তো আমি আনমিউট, মানে মিউট আনমিউট করে পারিয়ার। আর কোনো আগো যদি তারা টিভি আগো চলে, ও সাউন্ড উহান খানি কমাইলে ডিসকাশন এফেক্ট নাই কি আর। আর বিয়ে মিউট করে আমি আমার নিজের, হ্যাঁ। ওকে, প্রদীপ, স্টার্ট। আজি আমার জেএস নিউজ পৌ পেজেত্ত, জেএস নিউজ 20, আমার সমাজর নক্ষত্র ডক্টর কালীপ্রসাদ সিনহার তার অবদান নিয়া আজি জেএস পৌ পেজে আলোচনা করার উবাসি। এহান সমাজর ডাঙর নক্ষত্র আগর নিয়া আজি আমি আলোচনা করা যিয়ারগা। হয়তো আলোচনাহানাত অনেক কিছু তথ্য নিকুলতই। আজি বিগত দিনের সোশ্যাল মিডিয়া বারো অন্যান্য যেতা মিডিয়াত আলোচনা এবং সমালোচনা অনেক কিছু অর। আজি আমি উপেত্ত আয়া খানি অন্য গতি আহানাত আয়া আজিকার এই অনুষ্ঠান আহানাত আমি করাত উবাসি। আলোচনা করানির আগে মি কবি ব্রজেন্দ্র গিরকর কবিতাহানলো আরম্ভ করুরি। এতা হাবি জিনজিনি, আমি থাইতে জুনাকহানৌ তি কিয়া গজে কাইতে। আমারেলো নাইলেতে তলে পড়িয়া থাক, হাদিত তি গজে কায়া নাং পানা। কবি ব্রজেন্দ্র জুনাকর লগে তুলনা করেছে এবং জুনাকরতো খানি দাগ থার, তবু জুনাকর আলোতে আলোকিত অইয়া থায়ার। আজি এহানর পরিপ্রেক্ষিতে আজিকার আলোচনার চক্রগ, আজিকার এ আলোচনাত অংশগ্রহণ করেসিতাই বাংলাদেশেত্ত ডক্টর রঞ্জিত সিনহাদা, আমার অখণ্ড ভারতের যেবাকা আসিলাং, বাংলাদেশ আমার ভারতর ভিতরে আসিল, আজিও যেবাকাই আমার বিভক্ত ইয়া পড়েছি, যদিও তানু বাহি বাংলাদেশে থাসি, তবু আমার বেইবুনি এবং তার উপরে কালীপ্রসাদর কতি অবদান, ওহান সম্বন্ধেও তা মাতিয়া তুলিয়া ধরতই। অপেত্ত বারো মহাসভার তরফেত্ত এবং সাহিত্য পরিষদর বলিষ্ঠ পথফামে আছে এবং আসাম সাহিত্য পেনশন প্রাপ্ত মথুরাদা, মথুরাদাও আমার এই আলোচনা চক্রত আছে। অপেত্ত সেন্টিনেল গোষ্ঠীর সাংবাদিক রামলালদাও আছে, তা গুয়াহাটিত্ত থাইতই। লগে আমারতা লাইনে আসিতাই ডক্টর স্মৃতি কুমার, তেজপুর ইউনিভার্সিটির ডিনগ, তাও লাইনে থাইতই। আশা করি এ অনুষ্ঠান এহানাত আমার সমাজর অনেক কিছু আমি না হারপাসি জিনিস তুলিয়া হারপেইতাঙাই। হান্তে মি পইলাই আজিকার আলোচনা চক্রগর আরম্ভ করুরিতাই আমার বাংলাদেশর দাদা রঞ্জিতদার কথালই আমি আরম্ভ করতাঙাই। পয়লাকার রাউন্ডগত থসিতাই তার জীবনাবলীর এবং তার কন্ট্রিবিউশন এগর গজে পয়লাকার রাউন্ডগ। হান্তে পয়লাই রঞ্জিতদাই এহান তুলিয়া ধরতই, খানি সংক্ষিপ্ত করে, পিছেকার রাউন্ড আইতই অন্যান্য আলোচনা। ধন্যবাদ প্রদীপ সিংহ গিরকরে। জেএস পৌ পেজেত্ত আজিকার ডক্টর কালীপ্রসাদে বিষ্ণুপ্রিয়া মণিপুরী সমাজর তার কন্ট্রিবিউশন এরে টপিকস এগোর ডিসকাশন এহান থনার জায়গা। এরপর লগে আমার যে প্যানেলিস্ট আছি, রামলাল গিরক, সেন্টিনেল পত্রিকার, আমার বয়োজ্যেষ্ঠ, মোর শ্রদ্ধেয় মথুরাদা গিরক, রামলাল বাবু, এর আছি। পরে ডক্টর স্মৃতি কুমার গিরক, আমার কুমকুম দিদিও আইয়া উপস্থিত অনার কথা, এহার মাঝে হাবিরে মোর শুভেচ্ছা। বারো কাদাহার বা দূরত্ব যেগো যেহাত থায়া আজিকার অনুষ্ঠান এহান চাদেরাই, হুনেদেরাই হাবিরে মোর থাকবে দে ভক্তি, হমা, শুভেচ্ছা, বারো বানা নুংশি হারপুরি। বাংলাদেশে আমি যে বিষ্ণুপ্রিয়া মণিপুরী ডাঙর সমাজ আহান আছি, ভারতের আসাম, ত্রিপুরা, মণিপুর সহ লাগিয়া মোটামুটি এই অঞ্চলে থায়াও আমি সর্বক্ষেত্রে ভারতবর্ষর বিষ্ণুপ্রিয়া মণিপুরীর লগে এগিয়া একাত্ম অয়া হাবি ক্ষেত্রে কাজ করানি চারাং এবং করিয়াও যারাঙ্গা যতটুকু সম্ভব। আজিকা ডক্টর কেপি সিনহার কন্ট্রিবিউশনর গজে মোর আলোচনা, বিশেষ করে বাংলাদেশ কনটেক্সটও খানি করতৌ এবং তার লেখা, তার যে প্রকাশিত গ্রন্থর গজেও খানি করানি মি মনাসু। আজিত্ত প্রায় 40-42 বছর আগে, 1978 ইংরেজি, বাংলাদেশে আমার ভানুগাছর প্রয়াত ডাঙরিয়া শ্রী দীননাথ সিংহ গিরকর চেষ্টায় বাংলাদেশ সরকারে মণিপুরী একাডেমি বুলিয়া আগ সরকারিভাবে প্রতিষ্ঠা করল। এরে সংস্থা, প্রতিষ্ঠান এহান যখন সরকারিভাবে প্রতিষ্ঠা অইল, তখন ডক্টর কালীপ্রসাদ সিংহ গিরকে চিঠি আহান লিখে হারপুইলতা যে বাংলাদেশর মণিপুরী ললিতকলা একাডেমি ওগরকা আমি গৌরবান্বিত। আপনাগাছির যে পত্রিকা, পাক্ষিক, মাসিক বা বার্ষিক যে পত্রিকা নুকুলে, ওতা কপি আগিয়ান মোরে দিলে মি হারৌ অইতৌ। এ কথা হয়তো হারপানি করে গিরকগ আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজ, সাহিত্য, রুহিবৃত্তির গজে কতিহান তার আকাঙ্ক্ষা, এহানো তার কাজ করানি আছিল, কিন্তু আতুরি কথা হয়তো খানি উপলব্ধি করানি করে। 1975 সালে আমি এমসি কলেজে তাম্পলাং ছাত্রগত ওই মিলিয়া বাংলাদেশে পইলাকা আমার থান্য খংচেল বুলিয়া পত্রিকা আহান নিকাললাং। ও নিকালিয়া গাঙ গরে বুলে বুলে পত্রিকাটা বেচলাং, আমি ছাত্র মানু। সময়ত ডক্টর কালীপ্রসাদ গিরক গৌহাটি বিশ্ববিদ্যালয়ের সংস্কৃত বিভাগের রিডার বা প্রভাষক গিরক, গিরকরাং আমি কপি পাঠুইলাং। এটা যত সংখ্যা নিকাললাং আমি গিরকরাং পাঠুইলাং। এবং সবসময় আমি তার লগে যোগাযোগ রক্ষা করলাং। আবার আমার যতগুলা, আমার যে বিষ্ণুপ্রিয়া মণিপুরী, মিতেই মণিপুরী, অহমিয়া, ইংরেজি, বাংলা, সংস্কৃত, এটা হাবি ছয় সাতখান ভাষার গিরক, ভাষার লৈখিক এবং ব্যবহারিক গুণ তারাং আছিল, ব্যবহারিক ক্ষমতা তারাং আছিল, এমন কম কথা নাবে। আমি ওটা হাবি ভাষা নোয়ারোরাং, অনেক ভাষা গিরকে হারপেইল। আবার যে 1968 সালে গিরকে যাদবপুর বিশ্ববিদ্যালয়ত দি বিষ্ণুপ্রিয়া মণিপুরী ল্যাঙ্গুয়েজ বুলিয়া অভিসন্দর্ভ আহান রচনা করিয়া পিএইচডি পাছিল, আমার সমাজে প্রথম গিরক পিএইচডি হোল্ডার। এবং অনেক ভাষার উপর তার জ্ঞান আছিল, এহান আমি হারপাসি। মনহান পড়িয়া আছিল আমার এ দুর্ভাগা জাতি এহার কাজে, বিষ্ণুপ্রিয়া মণিপুরী এহার কাজে খানি মানি কাম করানির কাজে তার মনহান আছিল, আমি হারপা পারোরাং। 1968 ইংরেজিতে ইতিহাস বারো সমাজ, 1969 ইংরেজিতে অথ বিষ্ণুপ্রিয়া মণিপুরী সমাজ, 1970 ইংরেজিতে কিংকর্তব্যম, এসারে হুরকাং হুরকাং পুস্তিকা আকারে লেরিক নিকালিয়া আমি তা পেইলাং, আমার তা দেউঠে আমি পাকরলাং। সময়ত তা বিষ্ণুপ্রিয়া মণিপুরী সমাজরে এই ছোট ছোট পুস্তিকা নিকালিয়া সচেতন করুয়াছিল গিরকে পইলা পইলা। এরপরে দি বিষ্ণুপ্রিয়া মণিপুরী ল্যাঙ্গুয়েজ লেরিক ঔহান কলিকাতার ফার্মা কেএলএম প্রকাশ মিত্র প্রকাশনার পরে বিদগ্ধ সমাজ, অন্যান্য আর আর সমাজর বিদগ্ধ পণ্ডিতেও আমার যে বিষ্ণুপ্রিয়া মণিপুরী ল্যাঙ্গুয়েজর উপর দৃষ্টি আকর্ষণ অইল যে আমার ভাষাহান নিউলি ডেভেলপড ভাষাহান, পুরান ভাষাহান কিন্তু ডেভেলপ, অনেক দেরিতে ডেভেলপ অইল ভাষাহান সম্বন্ধে অনেক পণ্ডিতজনর দৃষ্টি আকর্ষণ অইল বুলিয়া আমি নিংকরি। হাইহান কোনো কোনো ক্ষেত্রত গিরকর লগে অন্যান্য কিছু মানুর মতভেদ আছিল, যেমন আমার মণিপুর এহার প্রাচীন অবস্থান বা আমার ক্রিয়াত আমার ছ এগো ব্যবহার করানি নিয়া বা বিভিন্ন আর দুহান আহান কাজে খানি মতভেদ আছিল আমি শুনলাং। ডক্টর সুনীতি কুমার চট্টোপাধ্যায় গিরকে তার ODBL, The Origin and Development of Bengali Language, বারো কিরাত জনকীর্তি, এসারে এসারে লেরিকে আমারে ময়াং বা বিষ্ণুপুরী বুলিয়া এসারে উল্লেখ করেছিল। গিরকর the Bishnupriya Manipuri ল্যাঙ্গুয়েজ এহান প্রকাশ করার পরে গিরকে বিষ্ণুপ্রিয়া মণিপুরী ল্যাঙ্গুয়েজ বুলিয়া স্বীকার করেছিল বুলিয়া আমি নিংকররাং। এরপরেত্তই আমার বিষ্ণুপ্রিয়া মণিপুরী শব্দ ব্যাপকভাবে ব্যবহার করানি অকরলা অন্যান্য সমাজর মানু। 1994 সালে the Indian linguistics, যে পুনাত্ত যে লিঙ্গুইস্টিক সোসাইটির যে গবেষণা গ্রন্থ, গবেষণা ম্যাগাজিন, জার্নাল আহান নিকুলে, অহাত গিরকর A Descriptive Sketch the Bishnupriya Manipuri বুলিয়া তার প্রবন্ধ আহান প্রকাশ পাসে। এসারে নামকরা জার্নালে প্রকাশ পানা কম ব্যাপার নাবে। আমার তো বাংলাদেশে যে দি international mother language ইনস্টিটিউটে জার্নাল আহান নিকালতারা, মাদার ল্যাঙ্গুয়েজ বা মাতৃভাষা বুলিয়া। ঔহাত প্রবন্ধহান প্রকাশ করতে গেলে 4-5 বছর লাগে। জমা দিয়া, বিভিন্ন বোর্ড, এডিটোরিয়াল বোর্ডর ঔতাই শব্দহান শব্দহান পরীক্ষা নিরীক্ষা করলা করি 4-5 বছর পরে প্রবন্ধহান নিকুলে, এসাদে বিখ্যাত গবেষণা জার্নাল। গিরকে 1994 সালে ইন্ডিয়ান লিঙ্গুইস্টিক্সে পুনা তরি এসাদে আহান তার প্রবন্ধহান, ডেসক্রিপটিভ স্কেচ বুলিয়া আহান নিকালাসিল বিষ্ণুপ্রিয়া মণিপুরী। এরপরে গিরকর 1975 সালে আবার যে দিল্লি জওহরলাল নেহরু বিশ্ববিদ্যালয়ে যে এখানে লিঙ্গুইস্টিক্সের উপর যে সেমিনার কনফারেন্স ছিল, ঔহাত মানে আমার যে Note on the Bishnupriya Manipuri Language বুলিয়া এতা প্রবন্ধ উপস্থাপন করিয়া যে আমার ভাষাহানও মণিপুরর ভাষাহানে বুলিয়া তা দাবি করেছিল। 1986 সালে ডক্টর সুকুমার সেনর এটাইমোলজিক্যাল dictionary of Bengali, ঔর আদলে, ঠিক ঔর আদলে এটাইমোলজিক্যাল dictionary of Bishnupriya Manipuri বুলিয়া ইংরেজি ন আমার ডাঙর ডিকশনারি আহান নিকালাসিল। যে তার আগে, গিরকর আগে ভারত বাংলার কোনো মানুয়ে এসাদে ভূমিকা না করেছিল যে আমার তো ডিকশনারি আহান লিখানি লাগে, গিরকে পয়লাগা An Etymological Dictionary of Bishnupriya Manipuri, কলিকাতার পুঁথি পুস্তক প্রকাশনীত্ত তৈরি এই গ্রন্থ, ডিকশনারি আহান মতো প্রকাশ করলো। 1987 সালের দিকে মি নিংসিং নিরলে ভানুবিল কৃষক প্রজা আন্দোলন বুলিয়া লেরিক দুহান নিকালা আইলু, গিরকরে মি দেউথেছিলু বুঝতে। ঔহান লিখিয়া গিরকে আমারে পত্র মারফতে হারপুইল যে আপনার কাজকর্ম, বিশেষ করিয়া যে অজ্ঞাত জিনিস ঔতারে পৃথিবীর মিমাঙে আনানির যে আপনার কর্ম প্রচেষ্টাহানরে মি থাকাত জানাউরি বুলিয়া এসাদে চিঠি আহান গিরকে মোরে লিখেছি। গিরকর যে এর পিছেত্ত গিরকর লগে মোর যোগাযোগ বাড়িল, মোর গিরকর যত লেরিক নুকুলিছে হাব্বি মোরাং পাঠুয়াছিল বিভিন্ন সময়ে, এবং মোরতাও ছোটখাটো লেরিক যে নুকুলের গিরকরাং মি পাঠুয়াছিলু। তার খুলা বয়ক আমার শ্রদ্ধেয় শ্রী শ্যামানন্দ সিংহ গিরকর মাধ্যমে লেরিক। হ্যালো, প্রদীপ কি? হুনুরি। এরপরে 1982 সালে গিরকে বর্ধমান বিশ্ববিদ্যালয়ে তুরি The Concept of the Absolute in Indian Philosophy নামে অভিসন্দর্ভন ডিলিট ডিগ্রি পাসে। আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে রাজারগাং বারো মাদইগাং বুলিয়া দুহান উপভাষা আছে। আর বর্তমান যে সাহিত্যিকে সাহিত্য রচনা করতে গিয়া খানি খুয়াক না খুয়াক নিতারা যে কোন ভাষাহান আমি কোন শব্দহান প্রয়োগ করবা। এ গিরকে ওই 1380 সনে সালে কবি ব্রজেন্দ্র কুমার সিংহ গিরকর সম্পাদিত প্রতিশ্রুতি পত্রিকা প্রবন্ধ আহান লিখেছিল যে বিষ্ণুপ্রিয়া মণিপুরী ভাষা উপভাষা দুহান রাজারগাং বারো মাদইগাং। এবং বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদর যে বার্ষিক অধিবেশনে গিরকে ক্লিয়ার মাতেছিল, স্পষ্ট করে দ্ব্যর্থহীন করতে মাতেছিল, এ দ্বিয় ভাষার সমন্বয়ী ভাষাহানই স্ট্যান্ডার্ড ভাষাহান অনা থক বুলে মাতেছিল। হ্যালো। এবং গোকুলানন্দ গীতিস্বামীর উদ্ধৃতি দিয়াছিল যে গিরক গোকুলানন্দ গীতিস্বামী সারা জীবন এহানে এলা কবিতা লিখিয়া, নাটক করিয়া আমার সমাজে হাবি লয়া লয়া বুলে বুলে জাতিহানরে জাগরণ করেছিল। একমাত্র মাদইগাং বারো বিষ্ণুপ্রিয়ার সমন্বয়ী ভাষাহান তার এলা কবিতা রচিয়া বুলিয়া গিরকর বক্তব্যতা মাতেছিল। বারো অন্যান্য বাংলা ভাষা আমার সাহিত্য রচনা করতে বাংলা ভাষা বেশি মিহের, এহানও অনেকে প্রশ্ন করতারা। ঔহাত গিরকে তার কবিতা রবীন্দ্রনাথ ঠাকুরর বিখ্যাত কবিতার উদ্ধৃতি দিয়াছিল, পতন অভ্যুদয় বন্ধুর পন্থা দিকে দিকে ধাবিত যাত্রী, হে চির সারথি তব রথচক্রে মুখরিত আজি দিনরাত্রি। রবীন্দ্রনাথ ঠাকুরের বিখ্যাত কবিতা বাংলা পদ আদগৌ নেই, হাবি সংস্কৃত। অথচ এহান বাঙালি আমার শ্রেষ্ঠ অমর কবিতাহান বুলে মাততারা। তাইলে আমার গিরকে মাতিলতা শব্দ আনো, শব্দ চয়ন করো, আমার সমৃদ্ধ সাহিত্য রচনা করো, এহানও গিরকর বক্তব্যহান বাংলা ভাষা। গিরকর রচনার সম্ভার আমার অমূল্য সম্পদ। গুণী মানুর সালেদে আমার সমাজহান ডাঙর অর। গিরকে আমার সমাজর যে গুণী মানু, সিদ্ধপুরুষ ভুবনেশ্বর সাধু ঠাকুর, আমার গুরু বিপিন সিংহ, এরপরে আমার বিপ্লবী বৈকুণ্ঠ শর্মা, বিপ্লবিনী লীলাবতী শর্মা, শহীদ গিরীন্দ্র সিংহ, এসাদে এসাদে গুণী মানুর জীবনী তা রচনা করিয়া, তার নিজর অর্থ ব্যয় করিয়া এটা প্রচার করে, প্রকাশ করে যাচ্ছে আমার সমাজর হিতার্থে, সমাজর মঙ্গলের জন্য এই গিরকে কাজ করে যাচ্ছে। 1990 সালের দিকে গিরকে ত্রিপুরা চে পত্রিকাত বেশ ডাঙর প্রবন্ধ আহান লিখা আছিল যে বিষ্ণুপ্রিয়া মণিপুরী ভাষা সাহিত্যর উপরে। ঔহান পাকরিয়া গিরকে চিঠি আহান লিখেছিল, মাতের যে খানি অসম্পূর্ণ আছে বুলিয়া। গিরকে লগালগ মোরে চিঠি আহান দিয়া মাতের, এবং একাডেমিক অপরাধ আহান অবশ্য হলে মাতের। এত সামান্য জিনিস আহাতও গিরকে দোষ স্বীকার করিয়া যে বিনম্রভাবে উত্তর দিতে গিরকে কার্পণ্য না করেছে। খুবই তার সাহিত্যিক যে মনোবৃত্তি তার এহান তার প্রকাশ করিল। গিরক ছাত্র জীবনে রামায়ণ, মহাভারত, বিবেকানন্দর যত গ্রন্থাবলী, রামকৃষ্ণর গ্রন্থাবলী, এতা হাবি তা পাকরিয়া গিরকে লমকরেছিল ছাত্র জীবন অবস্থাতে। 1992 সালে গিরক বাংলাদেশে পয়লা আহিল, মি তারে মকরাত গিয়াছিলু, মোরে পানাই পরিচয় দেনাই লগে লগে পরব কল করিয়া মোরে সম্ভাষণ জানাইল। ঘোড়ামারা গাঙে আমার ঘরে ভাত কিতা খেলাম, বেলিগর ভাত খেয়া ঘোড়ামারা গাঙে মি সভা আহান আয়োজন করে গেছিলু। প্রচুর মানুষ, বিভিন্ন ধরনের প্রশ্ন, সে ডক্টর কালীপ্রসাদর প্রশ্ন করতাঙাই, প্রশ্ন উত্তর শুনতাঙাই বুলিয়া আস্তা বালক মানুষ বুঝেছি। আর গিরকে নানান প্রশ্ন, প্রশ্ন উত্তর গমাই দিতে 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 চোখ ছায়া বলিয়া। পিছে সভাপতিগো আমার মণি ঠাকুর এইগা, এইগারে মাতের, এইগার গাড়িগো মোর রঙ্গানে মান্না মান্নিছি, এইগা মোরেই মে এইগার বাতি যাগ্য বুলিস, বুলিয়া খানি হাস্যরস করেছি। এরকম 3 দিনের বাংলাদেশ ভ্রমণ ও লেরিকহাত গিরকে এটা উদ্ধৃত করে থলে আছে। এরপরে 1992 সালে গিরকে চিঠি আহান লিখিয়া মোরে মাতলো, বাংলাদেশের যত শিল্পী, সাহিত্যিক এতারে নাম উল্লেখ করিয়া গিরক আহিতে পরিচিত হয়েছিল, হাবিরে তা আঙকরলো। এরে নেপথ্যচারী, নিরীহ, নিরভিমান সাহিত্য সেবাব্রতী মানু অগো, তার তথ্যপাতি জোগাড় করতে যেগরাংত তথ্য পাসে, এ তথ্য তার কৃতজ্ঞতা স্বীকার করতে গিরকে না পাহুরেছে। বিষ্ণুপ্রিয়া মণিপুরী দিকপাল, বিষ্ণুপ্রিয়া মণিপুরী দুই শতাব্দী, লেরিকহান পাকরলে হারপিতাঙাই, যেগরাংত তথ্যপাতি তা জোগাড় করেছে, হাবিরে কৃতজ্ঞ চিত্তে তার কৃতজ্ঞতা স্বীকার করেছে গিরকে। 2000 সালে তার নাম আহিছিল বাংলাদেশে, এহাতেও বিরাট আয়োজন, গিরক কালীপ্রসাদ আহিলে হাবি প্রত্যেক গাঙে গাঙে মালঠেপে মালঠেপে সভা আয়োজন করলা, প্রশ্ন আঙকরিক, আমার নতুন ভাষা, জাতি আহান যে উত্থান ঘটের, এহান সম্বন্ধে অসুখ, হাবির দৃষ্টি আকর্ষণীয়, হাবির বহু প্রশ্নের উত্তর তা গিরকে দিল। দেশে আলয়া তার নাম তার সাহিত্য সাধনাত বহিল, যে গবেষণা দর্শনের উপর, ওহার উপর আমি পারাংতা যে তার পরিশ্রমের ফসল, Reflections on Indian Philosophy, Indian Theories of Creation, The Philosophy of Jainism প্রভৃতি গ্রন্থ। A Critique of the A.C. Bhaktivedanta Swami Prabhupada, The Buddhist Theory of Not-Self, এছাড়া সে নাম করা লেরিক, অনেক জ্ঞানগর্ভ লেরিক কলকাতাত্ত বিভিন্ন জায়গাত্ত প্রকাশ করে দিয়া, আমি বা বিভিন্ন বিশ্ববিদ্যালয়ে রেফারেন্স লেরিক বা পাঠ্য হিসাবে গৃহীত হয়েছে গিরকর লেরিকতা। অত্যন্ত কঠোর পরিশ্রমর বলে এতা ক্ষেত্রত গিরকে স্বচ্ছন্দভাবে বিচরণ করেছে। যে বিষয়ে তার আকর্ষণ অহাত তার তপস্যা, গিরকে পুরা তপস্যা, জ্ঞান তপস্যা আরম্ভ করেছে। সংকল্প আহান্ন যেন আরম্ভ করেছে সাধনা, চলিছে মাহাল আলয়া বছর, বছরের পর বছর, চকতাহান নেই। ভাষা, সাহিত্য, সঙ্গীত, ধর্ম, দর্শন, সমাজ, সংস্কৃতি, এতা হাবি বেদে তার সাধনা। যেন সর্বগ্রাসী ক্ষুধা আহান আছিল তার, খানিংশ তার তৃষ্টি নেই, কোনো তৃপ্তি নেই খানিংশর মাঝে। 1995 সালে তা ত্রিপুরা বিশ্ববিদ্যালয়ের অধ্যাপক, ফুল অধ্যাপক, গিরকে মোরে চিঠি আহানে মাতেছিল যে মোর বাস্তব জীবনর হাবি নীতির ভিতরে নীতি আহান ইলতাই, মি চিঠি পেইলে যেসাদে উত্তর দেউরি এবং যথাসম্ভব শীঘ্র উত্তর দেউরি। এহানে এবং মি দৃঢ়তালো মাতুরি যে কোনো মানুষ যে কোনো চিঠি আহান হাতে পেইমতাই মি উত্তর দেউরি, এহানাত মোর কোনো ব্যতিক্রম নেই। বাংলাদেশ, আসাম, ত্রিপুরা, মণিপুর, এতা হাবি বুলে বুলে এতা সাহিত্যর মানৈমাপান সংগ্রহ করেছিল। আর আমার প্রাচীন লোকগীতি, বরন ডাহানির এলা, মাদৈ সরার এলা, এতা ইংরেজি ব্যাখ্যা দিয়া তা প্রচার করেছিল। আমার এহান প্রথম আমার সমাজে, এছাড়া আমার প্রাচীন যে আমার লোকগাথা, লোককাহিনী, এতা গিরকে প্রথম প্রকাশ করে গেছিল। এহান হাইহান যে আস্তা পৃথিবীর যত সংস্কৃতির ভান্ডার এগত মাঝে যে ইন্দো ইউরোপীয় যে ভাষা গোষ্ঠী আছে, এতার অবদান, তার পরিমাণহান এবার গুণগতভাবে বপিয়া সমৃদ্ধ, বপিয়া সমৃদ্ধ। যে তার আমার সাহিত্য, শিল্প, দর্শন, স্থাপত্য, ধর্ম, যতটুকু তাঙর কীর্তি সুদীর্ঘকাল মানুরাং সমাদৃত হইতো। যে ইন্দো ইউরোপীয় ভাষা গোষ্ঠীর অবদান আমার আস্তা বিশ্বর সংস্কৃতির ভান্ডার এগত মাঝে। আমার কীর্তন বপিয়া সমাদৃত। বিশ্বত আমার সারে কীর্তন প্রিয় জাতি কুরাঙও নেই। সারা বিশ্ব জুড়িয়া কীর্তন প্রিয় জাতি আমার বিষ্ণুপ্রিয়া মণিপুর বিশ্বর কোথাও নেই। মণিপুরের বিশিষ্ট লেখক ডক্টর এম কীর্তি সিংহ গিরকেও স্বীকার করেছে, "No doubt the Bishnupriyas have shown the mettle in kirtan singing dance. The kirtan singing dance, their cultural activities are a source of inspiration not only to the Meiteis of Manipur, but also the people of Northeast India." Doctor Kaliprasad সিংহ গিরকে আমার কীর্তনর বিভিন্ন কীর্তনমালা বুলিয়া বেশ কয়েক খণ্ডর অনুবাদ করিয়া আমার কীর্তনর উপর গিরকে যথেষ্ট প্রকাশনা করেতা গিয়াছে। বারো To the Meiteis and to the Bishnupriyas বুলিয়া তা যে ছোট্ট পুস্তিকা নিকালেছে, ঔহাত মাঝে Who are the closest men of your society বুলিয়া মৈতৈ বিষ্ণুপ্রিয়ার মধ্যে নৈকট্য আনয়ন করে গেছে। অনেক তথ্যপাতি, প্রামাণ্য তথ্য, সুচিন্তিত মতামতন গিরকর প্রবন্ধহান সমৃদ্ধ অইছে। গিরকর লেখাতও খানি টিপ্পনী বারো হাস্যরস আছে। যেমন আমার সমাজে লেরিক বেসানিত্ত উরি জুড়িয়া মানে ভিক্ষা করানি বালা, এসারে লেখা আছে। বারো আমার সমাজে সাহিত্য সমাবেশ ইলে লুকেয়া তেলপাক বিদানি বা নাইলে ইলেকট্রিক্যাল লাইন কাপে দেনা, এতা বিষ্ণুপ্রিয়ার কাম বুলিয়া এসারে হাস্যরস সমৃদ্ধ লেখাও আমি গিরকর লেরিকেত্ত আমি পারাং। তার লেখা তথ্যপূর্ণ বারো গুরুগম্ভীর ইলেও তার সদ্গুণ আহান ইলতা আমার সমাজর হিত সাধন করা। সমাজর জাতি হিত সাধন করানি অনে গিরকর একমাত্র লক্ষ্যহান। গিরকে না লিখিছে বারান কিসারেহান। সমাজ সংস্কারমূলক প্রবন্ধ, মহৎ প্রশস্তি, সাহিত্য, ভাষাতত্ত্ব, হাবিতেই গিরক সিদ্ধহস্ত। আমার ঠারন না লিখলেও চলিল অইস। গিরকে ইংরেজিন লিখিয়া যশস্বী অইছিল, সর্বভারতীয় পর্যায়ে তারে চিনেছিলা। কিন্তু গিরকে খালকরেছিল যে আমার সাহিত্যহান নাইয়া ঔ জাতির কোনো দাম নেই। ঔহান্ন গিরকে এতা হাবি আমার ঠারন, আমার ভাষান, এতা হাবি সাহিত্য গ্রন্থ, গবেষণামূলক, সমালোচনামূলক রচনা করে গেছে। মানুর শ্রেষ্ঠ চিন্তা, জ্ঞান বারো উপলব্ধি অতা সঞ্চিত থাকা মহৎ সাহিত্য, প্রাচীন সাহিত্য। এতার মূলে গিরকে বারংবার গিয়াছিলগা, নিজর তৃষ্ণাহান মিটানির কাজে। বারো রচনা করল আমার সাহিত্য সম্ভার। মহৎ কীর্তি নিদর্শন আহান থইয়া গেলগা ডক্টর কালীপ্রসাদ। মানুর কীর্তি অতা প্রাপ্য প্রাপ্য সম্মানর দাবি করে। যে কীর্তি করে গেছেগা, ঔতা আবার সম্মান দেনার থকি এতা পরবর্তী প্রজন্মই আমি। মানুর কীর্তি সব সময় প্রাপ্য প্রাপ্য সম্মানর দাবি করে, তার আবার সম্মানর দাবিদার যে কাজ করে গেছেগা। সুদীর্ঘকাল গিরকর কীর্তি হুদ্দা রচিত গ্রন্থাদিত নাবে, বিদ্বৎ সমাজ তার সুদীর্ঘকাল সমাদর করতাই তার প্রতিভার কা। উসপা বুলিল জিনিস এহান নানান রকমর অর। কত্ত তালার দালান আগো উস, বৎসপা আহানো উস। আহান নিষ্প্রাণ, আহান প্রাণ রসে সমৃদ্ধ। ডক্টর কালীপ্রসাদ ইসিলতা ঔরে বনস্পতির সাদে উসহান। ধন্যবাদ। ইয়াতেই মোর প্রদীপ, আনমিউট কর। প্রদীপ, আনমিউট কর। আচ্ছা, না, দাদাই আজি অনেক কিছু আমি হয়তো আমার ইয়ত না পড়েছিল, রঞ্জিত দাই এবাকা অনেক তথ্য তুলিয়া ধরল, তার ব্যক্তিগত অনেক যেহান আমি অনেক কিছু না হারপাছিলাং। আজি রঞ্জিত দার এ তথ্যত্ত আমার অনেক কিছু পরিষ্কার অইল। এবাকা আমি যিয়ারগা তেজপুর ইউনিভার্সিটির স্মৃতিকুমার দা, তা এবাকা ডিমগ, এবাকা স্মৃতিকুমার দারাংত কালীপ্রসাদর অবদান আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে। এহানর প্রসঙ্গে স্মৃতিকুমার দাই তুলিয়া ধরতই। স্মৃতিকুমার দা, হ্যালো। মাইকগ আনমিউট কর বুল। মাইকগ আনমিউট করানির কা মাত। হ্যালো। হ্যাঁ, হুনিয়ার দা। দাদাই মাত। হ্যাঁ, হুনিয়ার, হুনিয়ার দা। নমস্কার। আরতা কুংগো আসিব? আচ্ছা। আর রঞ্জিত দা আছে, রামলাল দা আছে। হ্যাঁ। আরতাতে। ইয়ো আছে, মথুরা দা আছে, মথুরা দা। আরতা মথুরা দা, হ্যাঁ, মথুরা দা হুনিয়ার দা। আচ্ছা। প্রদীপ। হ্যাঁ, স্মৃতিকুমার দার লাইন খানি আছে। রামলাল দাই এবাকা, যেহেতু লাইনহানাত খানি প্রবলেম আছে, হানতে রামলাল দাই কন্টিনিউশন কর। রামলাল দাই সেন্টিনেল পত্রিকা গোষ্ঠীর সিনিয়র জার্নালিস্ট আগো এবং কালীপ্রসাদর যে অর্গানাইজেশনহান দর্শন অর্গানাইজেশনর কর্মকর্তাগো রামলাল দাই এবাকা ধরতই, স্মৃতিকুমার দা আইলে লাইনহানাত আইলে তারে থইতাঙাই, রামলাল দাই তুলিয়া ধরতই। আর রামলাল দা। হ্যালো। হ্যালো। হ্যাঁ। হ্যালো। প্রদীপ, হুনরতা? হ্যাঁ। হুনিয়ার, দাদারতা লাইন খানি ডাউন আছে, পাউরি। হ্যালো। হ্যালো। আচ্ছা, আমি লাইন খানি ডাউন অইয়া খানিহান ডিস্টার্ব করের, যেবাকাই লাইনগো হবা অইতই, ওবাকা আমি দাদারাং আইতাঙাই, এবাকা আমি হ্যালো। হ্যালো। আচ্ছা। হ্যাঁ। হ্যাঁ। আমি রামলাল দা, মথুরা দা আহিল, দাদাই। রামলাল দা কন্টিনিউশন কর নাইলে। লাইনগো খানি ডাউন আছে। হ্যাঁ, হ্যাঁ। রামলাল দা আনমিউট কর। Internet storage is running low. Mic গো আনমিউট করে দে। মাইক গো আনমিউট কর। মিউট অসে। হ্যাঁ, হ্যাঁ, রামলাল দা মাত। হ্যাঁ। মিউট অসে, আনমিউট করতে লাইন। হ্যাঁ, হ্যাঁ, হ্যাঁ। মিউট অসে, মাইক গো আনমিউট কর। হুনিয়ার, হুনিয়ার। ঠিক কর। হ্যাঁ, ঠিক আছে। হুনিয়ার। হ্যাঁ, হুনিয়ার দা। হাই। হাই। পয়লা মি রঞ্জিত দার যেহান মাতলো, ওহান তো রিপিট করে নিতে নাও মনাউরি। দাদাই বহুত বহল করে মাতলো, হবা করে মাতলো। নিয়ামপারা দাদাই আয়ত্ত করিয়া কে.পি. সিনহার সম্বন্ধে মাতে গেলগা। তো ওটা আমি আর রিপিট নাও করি। তে মি কন্ট্রিবিউশন কে.পি. সিনহা, ওটার গজে দু এক কথা মাতি। ডক্টর কে.পি. সিনহার কন্ট্রিবিউশন তে আসলেতে ইন্ডিয়ান ফিলোসফি। গিরকতে ইন্ডিয়ান ফিলোসফির মাঝে নামকরা উতার মাঝে আগো। হানতে ও ইন্ডিয়ান ফিলোসফির যে ডেপথ ওহান থমিয়া ওটা আলোচনা করে আমি পারানির মতো জন্ম মিতে নাগই। তো ওহানাত মি নাও সকইতো। যেহান মি হার না পাসু, ও ডেপথ না হমাসুগা, ওহানাত মি না সকইতো। এখন গিয়া অন্যান্য যেতা গিরকর কন্ট্রিবিউশন আছে, আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষা, সাহিত্য, সংস্কৃতি লো, এতার উপর যে গিরকর অবদান আছে, ওতাত খানি দু এক কথা। গিরকর যেহান থেসিসহান the Bishnupriya Manipuri language. লেরিকহান আমার রঞ্জিত দাই উল্লেখ করে মাতিয়া গেলগা, যেহান পাবলিশ অসে পিছে। যদিও থেসিসহান মানে একজ্যাক্ট থেসিসহান নাগই, মানে থেসিসহানর হাবি কন্টেন্ট ওপেইত প্রায় পেয়ার। ও লেরিক ওহান লুকুলানির পিছেদে। ওহানও পিছে লুকুলি। তার আগে রঞ্জিত দাই লেরিক আহান মাতিয়া গেলগাতা, খানি পর আগে, যে ও লেরিক ওহান A Note on the Term Bishnupriya Manipuri। গিরিগিথানি, লেরিকহান এহান। ও লেরিক। এরে লেরিক এহান। এহান পাবলিশ করেছিল তাই গিরকে 1975-এ পাবলিশ করেছিল। 25 মে 1975 এ লেরিকহান পাবলিশ করেছিল। পাবলিশ করেছিল উপে লেরিক ওহানর দামহান আহিলতা গিরিগিথানি মাত্র রূপাহান। এবাকা এহান নুয়া পাবলিকেশন, নুয়া পাবলিশ করেছি এহান গিরিগিথানি, নুয়াহানাত দামহান এবাকা 20 টাকা। ঔদিন দিনকার রূপাহান গিরিগিথানি, আজি 20 টাকা। এরে সময়র তারতম্যহান মি গিরিগিথানি মৌরিতা এহানলো আর কি। 1975-এ যে লেরিকহানর দামহান 1 টাকা আছিল, ঔহান এবাকা ঔহানর দামহান 20 টাকা। এরে রূপার যে ব্যবধান এহান, আর হুদা রূপার ব্যবধানহান নাগই গিরিগিথানি। এ ব্যবধানহানর মাঝে আমার সামাজিক ব্যবধান কতিহান অইল, সামাজিক উন্নতি কতিহান অইল, আমার সমাজর শিক্ষা দীক্ষাত মানুতা কতিহান আগবাড়লা, বা কতিহান বা আমি হয়তো আমি আবার পিছ পড়ে হিতা না কিতা আর যেন অনাথকর নাই। যেত এতা হাব্বির মনহান, এহানও ইঙ্গিত আমাদের। এ যে লেরিক এহান গিরিগিথানি, এহান নিকুলানির পিছেদে গিরকরতা আমার সমাজে খানিহান মানুয়ে তারে গিরকরে তাত্ত্বিক করলা। অর্থাৎ এহানতে গিরিগিথানি তার research product, researcher আগো হানতে গিরক আগো হইতে রিসার্চ করেছিল, রিসার্চ করতে আর যেতা বিসারিয়া পাসিল, এতাতে তথ্য তাতে গিরিগিথানি সংকলন করতে তাতে গ্লিনিং, গ্লিনিং এহান ডাঙর কাম, এহান গিরিগিথানি হিজালো করানির সাদে কামহান। আমি কোনা কইয়া ধান কাপতার হিজালো করলাম গিরিগিথানি। অর্থাৎ দোয়ালে ধান কাপতে পরের ধান চেলি উঠাল আমি বিসারা বিসারালো করলাম, তাতে হিজালো করানি। আনতে ইতিহাসর তথ্য, কোনো সমাজ আহানর আগে মাঙইয়া গেছে তথ্য, কোনো জাত আহানর কুপিতা আছে, কিসাদে আছে, কিতানোর ভাষাহান কিসাদে ডাঙর আছে, কিতান আছে, কিসাদে ভাষা আছে, এ তথ্য সংগ্রহ করানি, আমি হিজালো করানির সাদে কঠিন কামহান। আনতে যাও, গিরকে ঔ কষ্টহান করিয়া যে the Bishnupriya Manipuri language, এ লেরিক এহান, তার থেসিসহানর প্রাইম অঙ্গহান এহানি, সম্পূর্ণহান এহানি আমি ধরে নেরগা। এহান পাবলিশ করলো, গিরকর পিএইচডি পেইল, তার অন্য কথা, ঔতা একাডেমিক, ঔতা ডিগ্রি। কিন্তু ঔ একাডেমিক ডিগ্রিহানলো মি গিরিগিথানি নাও যাউরিগা। অর্থাৎ ঔহানে আমারে জাত এহানরে কিসাদে কন্ট্রিবিউট করলো, কিসাদে আমারে, আমার হবাহান কিহান করলো, শক্তিহান কিহান করলো, এহানর মধ্যে কি। এবার গিরিগিথানি কথা আহান আছে যে ডক্টর কেপি সিনহাই যে রিসার্চর কাম করানির আগেদে যে আমার স্থিতিহান কিহান আছে, আমি মণিপুরে আসিলাং ঔহান হায়হান, মানে একদম ধ্রুব সত্যহান। কিন্তু কুনবাকা পেয়া আসিলাং মণিপুরে, কতিহান পুরাণ আগেত্ত আসিলাং। এহান কেপি সিনহার এ লেরিক এতা নিকুলানির আগ পেয়া আমি এহান উপন্ন আসে, আমি মাতেরতা আমার বহুত আগেত্ত আসি। আমার দাবিহান ঔহান। বহুত আগেত্ত আমি মণিপুরে আসি এহান আমার দাবিহান। কিন্তু পৃথিবীর যে গবেষক গোষ্ঠীহান আসি, গবেষণা করতারা ফ্রেটারনিটিহান আসি, একাডেমিশিয়ানর মানু আকতা আসি, যেতার কলমর যেতাই লিখিয়া, একাডেমিক্সিয়ান তাই রিসার্চ করে যে থইয়া গেছিগা। ঔতাই আমারে দেহুইতাতে গেছে, যেমন গিয়ারসনে। গিয়ারসনে ঔহান পাকলামি হারপেয়ার, বিষ্ণুপ্রিয়া মণিপুরী 20th century আসিলাং এহান। এটলিস্ট আগেত্ত আসি, কিন্তু এটলিস্ট ঔহান পেয়া আসি এহান হারপেয়ার। ঔহাদে ডক্টর ম্যাককুলক কিতা এতা হাবিরতা চেয়া গিয়া কতিহান পেয়া পয়েরগা বুল্লে গিরিগিথানি যে আমি ইয়ো পেয়া গিয়া, খুমেল পুরাণ পেয়া যিগা, নবগেন্দ্র সিংহ পেয়া যিগা গিরিগিথানি। তা পেয়া গেলেও আমি, আমার একদম প্রমাণহান অর্থাৎ যে আমি 18th সেঞ্চুরির মধ্যভাগ পেয়া মণিপুরে আসি। এহান পেয়া আমার দেয়। এর পিছেদে আমি দাবি করেতে আমি তো আগেত্ত আসিহান, হায়হান গিরিগিথানি আসিহান আমি। কিন্তু আমি কোনো তথ্যলো এহান প্রমাণ করে নুয়ারেছি। বা পৃথিবীর কোনো ঔহান না করেছি। আমার কাগজেও না করে দেছি। বা যেতার কাউ হোক, হুদা তথ্য হারপানির কাউ হোক, কোনো কেউ এ কাম এহান না করে দেছি। হানতে আমারে কোনো ওই মাত্রা এতা মণিপুরর আদি বাসিন্দা নাগই। ও কুম্পিত্ত এতা আহেসিলা, বা এতা মণিপুরর ঠার এহান নিয়েছিল, মানু তা নিয়েছিলা। মণিপুরর বাইরে গিয়া যেতা মেইতেই আসিলা, ঔতাই যে যে জাগাত গেছিগা, ঔপেই গিয়া, হয়তো বাঙালি অধ্যুষিত এরিয়াত গেছিগা, ঔতাতে গিয়া, আর এক নুয়া ঠার আহান, মেইতেই এতা, ঔহানি বিষ্ণুপ্রিয়া মণিপুরী ভাষা। এহাতে বিভিন্ন কথা। শুনিয়ারতা? হ্যালো। হ্যালো তা, শুনিয়ারতা? শুনিয়ার। হায়। শুনিয়ার, শুনিয়ার, শুনিয়ার। হায়। হানতে বিভিন্ন এহাতে কথা নিয়াম পারা চলের। ঔতা যেমন এবাকা পেয়াও অনেকটা চলের। যেতাও, এরে A Note on the Term Bishnupriya Manipuri। এহানে গিয়া গিরিগিথানি, আমারে বহুত পুরানা হাত। আমি মণিপুরে কুম্বাকা আসি, বহুত পুরানা কুমার উহান গিয়া ফৌকরে, at least 666 AD গিয়া ফৌকরে। 6, 7 সেঞ্চুরি প্রায় মধ্যভাগ পেয়া ফৌকরেরগা। এহানউ নাগই গিরিগিথানি। তার আগে আমার মানু নিয়সিলা উহানউ নাগই। এট লিস্ট উহান পেয়া ফৌকরেরগা, if not earlier. তার আগে যদি আতো আসলে হেও চাইতাই। কিন্তু আমার গিয়া তথ্যলো গিয়া, গিরিগিথানি, তথ্যলো গিয়া, যুক্তিলো গিয়া আমার এট লিস্ট উহান পেয়া ফৌকরে যাসেগা। আরতাও যদি কোনো গিরক গিরিগিথানি, আরতাও তথ্য নিকালিয়া, এনে গবেষণার কাম তাই গিরিগিথানি আপনি সিতিয়া না থাক। বিভিন্ন নুয়া নুয়া তথ্যলো কোনো ওই নিকুলিয়া আইলে, হয়তো আরতাও আমার পুরানা গিয়া করে নিতে থাকে। এ লেরিক এহানাত গিরিগিথানি পেয়ারতা, গিরকে আরাক আহান আমার সত্য এস্টাবলিশ আহান করে দেসে যে এর আগে হেনা বিষ্ণুপ্রিয়া মণিপুরী ভাষা এহান গিরকে এহান লেখ করিল যে এহান মাতলা যে মণিপুরী ভাষাহান নেয়সিল, মিয়াং মাটিত এহান সে ভাষা মণিপুরী গেসে তালো, বা বাইরেত্ত আহেসি অমণিপুরী, যেতা তানু মিয়াং বুলতারা, মণিপুরর তাই মিয়াং বুলতারা, ও মিয়াং বুলতারা ইয়া আনসি ভাষাহান, কিতা এহাদে বিভিন্ন লেখকে লিখেসি, বারো মণিপুরর যেতা এবাকা পালইয়া আসি গিরিগিথানি এসাদে মাততারা। যেতাও গিরকে গিয়া তার গবেষণার মাধ্যমে এহান প্রমাণ করেসে যে গিরিগিথানি, যে এ ভাষাহান, বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান, অন্য কোনো পিত হঙসেহান নাগই, মণিপুরর বাহিরে কোনো পিতউ এ ভাষাহান আগে নেয়সিল, মণিপুরে অনার আগে এহান কোনো পিতউ নেয়সিল ভাষাহান। এহান মণিপুরর মাটিতেই হঙসে ভাষাহান। আর হঙসেগা পিরিয়ডহান গিরকর গবেষণার তথ্যলো গিয়া ফৌকরে গিয়া তা towards 14th or 15th century. ওপেগা ভাষাহান, এবাকার মণিপুরী ভাষাহান, যেহান টটরিয়া বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান, ওবাকা হঙসে, এবাকার এহান। মডার্ন ইন্ডিয়ান ল্যাঙ্গুয়েজর যে পাতাপে পড়ে বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান, ওবাকা হঙসে। তার মানে গিরিগিথানি, তার আগে যে মি যে মাতলু, ক্যাপিসিনে আমারে গিয়া এট লিস্ট 666 AD ফৌকরেসেগা। 7 সেঞ্চুরি ভিতরে আমার আহেসে বুলে মাতেসে। অর্থাৎ কামরূপেত্ত গ্রুপ আহান হমাসিগা বুলে মাতেসে। এরা আমার গুয়াহাটির কামরূপ ডিস্ট্রিক্টত্ত, এবিত গ্রুপ আহান মণিপুরে হমাসিগা। ও গ্রুপহান গিয়া রাজকুমারী আগো বিয়া করেসিলা, চেইরুংবি। ওগো মণিপুর রাজাগর লগে বিয়া দিসিলা। ওর লগে ডাঙর গোষ্ঠী আহান হমাসিগা মণিপুরে। ও হমাসিলে ওতা আমার গাঙে, আমার ঠারে এবাকা মাতিয়ার রানী আগর লগে গেসিলাগা তা নাই, রানীর প্রিয় তানু, হানতে রানীরে আমি মাতিয়ার মাদই, মাদই গাং বুলে। হানতে এ গোষ্ঠীহান এবাকা হমাসিলাগা। হানতে এ হমাসিলাগা তাই কি, কোনো ঠারহান না টটরিয়া আসিলা তা। এমন টটরা আসিলা ঠার উহানতে পারে, কিসাদে ঠার? এরে প্রশ্নহান গিরিগিথানি আহিল। এরে তার গিরিগিথানি, গিরকে এতার মীমাংসা সায়া দেসে গিরিগিথানি। যে 7 সেঞ্চুরিত যেতা মানু কামরূপেত্ত মণিপুরে যেতা হমাসিলাগা, ওবাকা বর্তমান 7 সেঞ্চুরি, বর্তমান এসামিস ভাষাহান নেয়সিল গিরিগিথানি। ও সময়হানতে, ওরে, এ অঞ্চলে হতে মাগধী প্রধান অঞ্চলগো, পূর্ব মাগধী, eastern group, eastern যে মাগধী, এতা কিতা মাগধী অপভ্রংশ, এতা ওয়ান তাই, এতা চলেসি। হানতে ওবাকা ও ভাষা উতা আসিল। হানতে এই যুক্তিহানলো গিরকে এসাদে দুহান কতহান ইয়ে কর্তন করেসে গিরিগিথানি, যে এর আগ পেয়া ডক্টর সুনীতি কুমার চট্টোপাধ্যায় মাতেরতা যে বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান বাংলার উপভাষা, উপভাষা আহান। বারো একই টোনগলো আসামর আরাক বিদগ্ধ পণ্ডিত আগো ডক্টর বাণীকান্ত কাকতি। ও গিরকেও মাতিলতা যে বিষ্ণুপ্রিয়া মণিপুরী ঠার এহান অসমীয়ার উপভাষা। হানতে এরে দেহান, দুগ পণ্ডিতর এরে ক্লেম, বিরাট ডাঙর ক্লেম এহানি খণ্ডন করানিকা বুলিয়া। এহান অসমীয়ার উপভাষাহানও নাগই, বাংলার উপভাষাহানও নাগই। এ ডাঙর তথ্যহানি খণ্ডন করানিকা বুলিয়া আমার সমাজে ও সময় ডক্টর ক্যাপিসিনা 1968-এ ডক্টরেট পাসে। হানতে ও সময় তোমার 1960s-র বা ও কোথাও না, ও সময় মানে 1960s আর মাত্র তাকে লিখে। ও 1960s ও দশক ওহানা। এহান খণ্ডকরণ করে করা, অর্থাৎ গবেষণার তথ্যলো এহান খণ্ডন করে করা আমার সমাজে নিয়েছিলা। বা কোনোগই না করেছিলা। কোনোগর তো হয়তো সামর্থ্য থায়াও কোনোগই হয়তো না করেছি, বা কোনোগই অতহান ঔ সময় বিবেচনা করার যোগ্যতা না পেয়া হয়তো না করেছি। যে কোনো মতো এহান ঔ সময় ও নাছিল। হানতে গিরকে এরে যে মাতলো, যেবাকা বিষ্ণুপ্রিয়াতা মণিপুর হমাসিগা, গ্রুপ আহান, মেজর গ্রুপ আহান মাতলো তাই, 7th century AD group Ahan যে মণিপুর হমাসিগা। বারো, কিন্তু মণিপুরে হুদা আকপিত্ত না হমাসি গিরিগিথানি, এহান গিরকে স্বীকার করেছে। মণিপুরে যে আর্য হমাসিগা, মণিপুরে আর্য হমাসিগাতা হাবি আকপিত্ত স্টক আগত্ত না হমাসি গিরিগিথানি। অর্থাৎ মণিপুরেতে একদম প্রিন্সলি স্টেট আগো, এগত ব্যবসা বাণিজ্য বিভিন্ন আর্যতা হমাসিগা, ব্যবসা বাণিজ্য কবলা বিভিন্ন কারণে হমাসিগা, মানুতা হমাসিগা। হানতে হাবি আকপিত্ত না হমিতাই। এবাকা আসামে আহাসি যেতা বাহিরর, অসমর বাইরেত্ত আহাসি তা হাবি আকপিত্ত না অইতাই। ইউপিত তাই, বিহারত তাই, মণিপুরত তাই, নাগাল্যান্ডত তাই, এসাদে। কিন্তু এরে বাইরেত্ত গেছিগা তা হাবির মাঝে সামঞ্জস্য লিঙ্ক আহান আহেতা কিহান? এতা হাবি ইন্দো এরিয়ান স্টকে করতে গেছিগা তা। ভারতীয় আর্য ভাষাগোষ্ঠী স্টকে করতে গেছিগা হানতে এতার ভাষার লগে চলন ধরনে ধর্ম কালচারে খানি লিঙ্ক আহান থার। হানতে যেতাই যেতাই খানি কালচারাল, ধর্মীয় বা আনুষ্ঠানিক যে কোনো কাম কাজ করতে লিঙ্ক আছে, এতার লগে এতা গ্রুপিং আহান অইতারা। হানতে এরে যে মাতলো গিরকে যে কামরূপেত্ত 7th century যে গ্রুপহান গেছিগা, তার পিছেদে বেঙ্গলত তার গ্রুপ আহান আহেসি বুলেসে হান কিহান 13th সেঞ্চুরিত আহান আহেসি। তার বাহিরেও ভারতবর্ষর বিভিন্ন এরিয়াত্ত আর্য মানু, আর্য গোষ্ঠীর মানু মণিপুরে হমাসি। এতা হাবি, যেহেতু এতা প্লেন পিপল, সমতলে বসবাস করতারা মানু। হানতে এ হমাসিগা পিরিয়ড হান গিরকে মাতেসে, ও যে হমাসিগা পিরিয়ড হানাত, এমনকি বাংলা ভাষাও, বর্তমান বাংলা ভাষাও সৃষ্টি নাসে, অসমীয়া ভাষাও সৃষ্টি নাসে। হানতে আহেতাই এরে পূর্ব মাগধী, এ অঞ্চলতে পূর্ব মাগধী হান আছিল, বারো ওরে অপভ্রংশ কিতা এতাই চলেছে। হানতে এতাই মণিপুরে তিলইয়া, এতাই গ্রুপ আহান অইলা। এতার বাদে অনেক মানু হয়তো মেইতেই অপি যেতা মঙ্গোলীয় ট্রাইব আছে মণিপুরে আসিলা, ওতারে অনেক মিক্স আপ আহান অপরসিগা। হয়তো অনুতাত মাঙিয়াও গেলাগা। তবে বাকি তার মাঝে যে গ্রুপ আহান অইয়া, এতাই আকসাদে মণিপুরে, হুনিয়ার তা গিরিগিথানি? হুনিয়ার তা গিরিগিথানি? হুনিয়ার, হুনিয়ার। আচ্ছা। হুনিয়ার। হানতে এতা হাবি গ্রুপ আহান অইয়া, এপেইত গিয়া মণিপুর মাটিত আমার ভাষা হঙসেগা পিরিয়ড মাতে, আর মণিপুর মাটিতে হঙসে ভাষা, বিভিন্ন হয়তো ভাষালো আমি গেছিগা, আখান না হইতে পারে, বারো গেছিগা পিরিয়ড হান, বর্তমান যে অসমীয়া ভাষা, বাংলা ভাষাও না হঙসে হান। হানতে আমার ভাষা মণিপুর মাটিত হঙসে হান গিয়ে এতা towards 14th or 15th century. অর্থাৎ যেহেতু আমার হমাসি মানুতা এসামিস স্পিকার নাগই, বেঙ্গলি স্পিকার নাগই, হানতে হানো হানো উপভাষা নুয়ারে, বারো ভাষা হানো যেহান কাঠামোহান আছে, এহান গিরকে সাইন্টিফিক্যালি এহান প্রুভ করেছে যে এহান স্বতন্ত্র ভাষা, it's an independent ভাষা, ল্যাঙ্গুয়েজ। এহান বাংলা বারো বা অসমীয়ার উপভাষা নাগই। তার পিছেদে গিরকে এহানও মাতেছে যে মণিপুর, বিষ্ণুপ্রিয়া মণিপুরী ভাষা মণিপুর মাটিত হঙসেতা টুয়ার্ডস 14 বা 15 সেঞ্চুরি। বারো মেইতেই ভাষা হঙসেতা এতার প্রায় 100 বছর পিছে। বর্তমান মেইতেই ভাষা গিরিগিথানি মাতুরিতাই, মেইতেই ভাষা বুললে বর্তমান মেইতেই ভাষাহান মাতুরিতা। এহান বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান হঙনির প্রায় 100 বছর তো, কোন মিনিমাম 100 বছর পিছে হঙসে। এ কথাহান গিরিগিথানি। অন্য কোনো স্কলারে এহান না মাতেছিলা। এহান যে মণিপুরী ভাষাহান কুম্বা হঙসে যে towards after 15th century বুলেছে। এহান towards 15th century, ওহান after 15th century. এহান হঙসে বুললা। তার মানে, হানতে, এ কথা অন্য স্কলারে না মাতেছিলা, বারো ওই কথাহান গিরিগিথানি, কথাহান আছে, বারো গিরকে আর কথাহান মাতিলা গিরিগিথানি, এলে কে হাতে আন আসো, যে মণিপুর যে স্টেট, মণিপুরর ইতিহাসে কোনো জাগাত এহানর উল্লেখ নেই, মণিপুর নাঙ এহান আছে বুলি। এহান পেইতারাগাতা প্রায় টুয়ার্ডস 17th সেঞ্চুরিত নাঙ এহান মণিপুরে পেইতারা। এর আগে হেনা মণিপুর বুলে নাঙ এহান মণিপুরর কোনো ইতিহাসে নেই। বিভিন্ন নাঙ আছে, মেখলি কিতা কিতা বিভিন্ন নাঙ আছে। বা হুকা হুকাং প্রিন্সলি এরিয়া আছে, তানুর ক্লেন এতা আছিলা, হুমল মুইরাং, আঙম লুঙাং মাঙাং, এতা আমি হাবি হুনেছি ক্লেনর নাঙ। বিভিন্ন ক্লেনরে তানু জমিদারর সাথে তা ক্লেন, উতা নিজে নিজে ভাষা আছে। বা হাবি আলাদা আলাদা স্বতন্ত্র পরিচয় আছিলে হান্তে, এহান নিয়ম আছে। কিন্তু টুয়ার্ডস 15th century, এতার মাঝে হুমল মুইরাং আঙম লুঙাং মাঙাং, নিংথৌজা, নিংথৌজাতা গিরিগিথানি মেইতেই। নিংথৌজাতা মেইতেই গিরিগিথানি। বারো বাকিতাতে পিছেদে মেইতেইলাইজেশন এহাত মেইতেই লইলাতা গিরিগিথানি। মণিপুরে আছেতা। আসল মেইতেইতে নিংথৌজাতা। হান্তে এহান গিরি মাতে নিংথৌজাতাই টুয়ার্ডস 15th century আয়া হাবি অন্যান্য যেতা ক্লেন আছিলা, এতালো যুদ্ধ করিয়া তারে সাবডিউ করলা, করিয়া তানু মেইতেই লেইপাক এহান তানু প্রতিষ্ঠা করলা। এহান। হান্তে মেইতেই লেইপাক প্রতিষ্ঠা করার পিছেদে এন্টায়ার মণিপুর মেইতেইলাইজেশন আহান অইল গিরিগিথানি। এই মেইতেইলাইজেশন এহানাত বাকি অনেক অংশ তো খুমলও হমাসি। আমার খুমল, মি খুমল, মোর সাকি এবার মেইতেইর মাঝে বেজান আছে। এহান আমার হাবিরতাও থাইতাই গিরিগিথানি। এই বেশিরভাগ হাবির সাকি উইমে মণিপুরে মেইতেই অইলেও আছি। তার মানে মেইতেইলাইজেশন তো আর মেইতেই অকল পড়লাগা। এহান মাতে তাই, সে মেইতেইলাইজেশন পিরিয়ড এহানাত হাবি মেইতেই অইলা। যেতাও টুয়ার্ডস 17th century Manipur নাঙ এহান পেইলাং, এর আগে এহান নেই। এরে কথাহানি গিরিগিথানি, এহান আমার সমাজে এহান নিয়ামপারা ডিসপিউট আহান আনে দিল, এ কথাহানি, এহান নাকর কুড়াই নিয়াম অইলা, বা এহান আমারে ক্ষতি করলো, এই এতা করলো, উহাদে কোনো কিছু না মাতলা, যে আমি মণিপুর আদি না অইতাং, আদি না অই এহান না মাতেছে গিরকে। অর্থাৎ ভাষাহান হমসেগা পিরিয়ড উহানর, তার গবেষণা মতে উহান, পাসেগাহান এহান পেয়া আমি পেয়ার, পাসেগা যেহান গবেষণা হানতে আমার বরন ডাহানির এলা, এহানর ভাষাহানরে লিঙ্গুইস্টিক তার বিজ্ঞানসম্মত মতো আলোহান এনালাইজ করতে করতে একে উহান ফোরগা। এহান। এর আগে বার আমার নিজরাং পুরানা আমার ইয়ে নেই গিরিগিথানি। অর্থাৎ ফোক যেতা, আমার ফোক কালচার গিরিগিথানি, আমার বিষ্ণুপ্রিয়া মণিপুরী ফোক কালচার নেই, খুব কম আছে, আছে নেইতা না গিরিগিথানি। এবার পেইলে একদম পুরানাতা পেইলে আমি পেয়ারতাই বরন ডাহানির এলাহান, আরাকহান মাদই গিদেই, মাদই সরালেলো, আরাক ফোক আহান আছে, এলাহান আছে। উহান তাই বৈষ্ণবিজম, মণিপুরর বিষ্ণুপ্রিয়া মণিপুরীতে বৈষ্ণবিজম লনা, গৌড়ীয় বৈষ্ণবিজম লসি বা না লসি, আকতা লসি, আকতা লসি, এ পিরিয়ড এহানর উবাকার ফোকহান। মাদই গিদেই সালইলি বুলিয়া ফোকহান আছে। এতা, তার বাইরে গিরিগিথানি, আমার ফোক এতা নেই। এহানও গিরিগিথানি, ডাঙর চিন্তার বিষয় এহান। এহান কেপি সিনহাই থাইতে মাতে গেলে, এতা আমার ফোক এতার গজে, কালচারর গজে গবেষণা কর। কিয়া বুললে তে গিরিগিথানি চেই। মি বাগা, মি কোনাক অয়া আসু হানতে, ফোক এতা মি খানি পারা, মোর, মি নিজর নিজর কোনাক কালে আনি সিংহ গিরিগিথানি, হাবি নিজর নিজর কোনাক কালে আনি সিংহ। আমি গরে উঠানে খেলাংতা, হাদবি হই হে, নেশাবাগে নাম লগে। এ ফোক এহান, আগো কো আগো ইয়া, বাগে লাইনহান দিরু বাইলা। হাবিরু গরে সকপালগো মরে। মানে গেমগোতা আউট অইল। এ ফোক এহান কি ফোকহান দে মেইতেই ফোকহান। আমার এবার মোরাং মি ফোক এহান, মেইতেই ফোক এহানলো কোনাগোদে খেলাসু হান মোরাং, এভাবে মনে আছে গিরিগিথানি। মোরাং এহান কুরাং তাইলতা। আমার পূর্বপুরুষে তাই। মোর বাবা গাছি, এতারাংতো ইমা গাছি, এতারাংতো আহাসে ফোকহান নাই। এহান খেলাসি। আরাক ফোক আহান মাতিং গিরিগিথানি, আমার ফোকহান। ইংরি বিংরি ডং ডং খুচি বাগবতী লুকাইছে বুলে ফোক এহান বাংলা ফোকহান আমার ভূমি আছে গিরিগিথানি। হানতে অন্য জাতর ফোক আমার আছে, আমার ফোক তে করে গেছে কুরাং মাঙুতা। এখন গিয়া আরাক আমার ফোক আহান মাতিং গেছে, চিনচিকি মিচিকির তলে, পয়সা সিকির তলে, কালি আইলে পুরা মাছা হলো বাতা কামার খিসগা। এরা দিলু জাগা, সিত্রি বিত্রি খাগা। এর যে ফোক এহান গিরিগিথানি। এহান এবাকা একটা মডার্ন বাংলা ভাষা, আমার ঠার, মডার্ন বিষ্ণুপ্রিয়া মণিপুরী ভাষা। আর এহানও মাটি আমার ফোকহান এহান, এর hide and sick, আগে লুকেলা আগে খেলানি, এতা hide and sick. এ ফোক এতা গিরিগিথানি, একদম মডার্ন হান এহান। হানতে এহান হাবি, পৃথিবীর হাবি জনগোষ্ঠীর hide and sick খেলাহান আছে, বিভিন্ন নমুনা আছে, আমারও আছে। এরসাদে গিরিগিথানি, আমার পুরানা ফোক এতা, আমার তা কিয়া নেইতা? কিয়া নেইতা? হাবি থকতে নাগা কুকি, অন্যান্য যেতা নর্থ ইস্ট যত ট্রাইব আছে, হাবির পুরানা ফোক। এবং নাগার তাতে তানুর ওরেল যেহান তানুর লিখিত নেই গিরিগিথানি। তানুর বিচার ব্যবস্থা, হাবি বিচার ব্যবস্থা ওরেলি আছে। Oral folk tradition তানুর বহু পুরানা তাজিপি আছে। হাবি জনগোষ্ঠীর ফোক এতা আছে। আমার তা কিয়া নেইতা? এহান গিরিগিথানি গবেষকরে এহান চিন্তার বিষয়। এহান কবি সিংহ ইঙ্গিত আহান দেখিতা যে আমি এতা বা ইঙ্গিত গনা আদলো, আমি এতা যে আক স্টক আগত্ত মণিপুরে না হমাসি, বিভিন্ন স্টকেত্ত হমাসি আমি। অর্থাৎ যেগি হমাসিগি নিজস্ব হয়তো নিজস্ব ফকুতা এতা জিরা করে থ নুয়ারেসি। ভাষাহানতো মণিপুরী মাটিত হঙিল হানতে এহান হাব্বির শরিকহান অইল হানতে না। আগে বিভিন্ন হয়তো মাগধী অপভ্রংশ, কি অপভ্রংশ আছিল বিভিন্ন। এতা আকপি পুয়া মণিপুরী গাতে, আকতে থাইলাং হানতে, এপি হঙিল হানতে, ভাষাহানতে আমি হাবি শরিকহান অইলাং। ফকতে কিন্তু ওপে লোকাল ফকুতা আমার আহে পড়িল। এহান কিতা অসে গিরিগিথানি? আমি চিন্তা করির বিষয়হান। এবাকা আমি বর্ণ হিন্দু পরিয়ার গিরিগিথানি। বিষ্ণুপ্রিয়া মণিপুরী তো বর্ণ হিন্দু। এবাকা গেলাকালি গণেশ চতুর্থী গেলগা গিরিগিথানি। গেলাকালি এহান গণেশ চতুর্থী। আমার মানু কই কই গণেশ পূজা করলা? বা কই করে থাইবা? মোরতা সন্দেহ আছে গিরিগিথানি। 100গই করে থাইবা বুলে গণেশ পূজা, মোরতা সন্দেহ আছে গিরিগিথানি। বারো, দুর্গা পূজা বুলি এখন গিরিগিথানি। দুর্গা পূজা বুললে আমার মানু দুর্গা পূজা নাও করলা গিরিগিথানি। আজিকালি অন্যতারতা দেহিয়া আমি চাঁদা উঠেইয়া বারোয়ারি দুর্গা পূজা আজিকালি এনি করিয়ারতা। নাইলে তুমি কোনো মানস থাইলে বাসন্তী পূজাহান করলা, নাইলে নাও করলা। এসাদে আমি হিন্দু ফেস্টিভ্যাল এতা মাটিক বাধ্য নাও করেসি। কিন্তু মেইতেই ফোক কালচার আমার একটা ইনগ্রেইন্ড করেসে আগে, একদম সবাই ইনগ্রেইন্ড করেসে। অর্থাৎ এবাকা যদি আমার আসি বসে দাঁড়িয়ে করে কোনো মুনিশ আর যদি বিয়া দিতারা, বিয়াহান দিলে গিরিগিথানি। হুনিয়ারতা? হুনিয়ার, হুনিয়ার। ইয়া, হুনিয়ার। হায়। এবাকা যদি দাদা, মি খানিহান, দাদা, খানিহান ইন্টারাপশন পারাইল। আমারতা মানে টাইমহানও খানি মেইনটেইন করানি লাগতো, ইয়েও করানি লাগতো, এতে মানে কন্ট্রিবিউশনর দিকে খানিহান ডিসকাশনহান যাকগা। কারণ আমারতা অন্য প্যানেলিস্ট আর তিনগো প্যানেলিস্ট আছে। হ্যাঁ। থিসিসহানর গজে যেতে ডিসকাশন করতে চলিয়া যারা নাই বা যেতা থিসিসহান করেছে তাতে পাকরেছি নাই, কিতাও নেই, মানু বহুত দূর পাসি। এবার যেমন তার এ থিসিস লই করানির পিছেদে কিতা কিতা কন্ট্রিবিউশন আমার সমাজে পাসি, ও নাইলে হলো খানি ডিসকাশনহান আগবাড়ি, কারণ আমার আরাকউ প্যানেলিস্ট তিনগো আছি, তানু খানি মাতানি আছে, খানি শর্ট করে দিলে হবা। হায়, হায়, শর্ট করে দিঙ্গা। আচ্ছা। হায়। আচ্ছা, যে রামলাল দার নেটওয়ার্ক উইক অইল পাউরি। রামলাল দার লাইনগো আছে। না, না, হুনিয়ার, হুনিয়ার দে। হ্যাঁ। আচ্ছা। রামলাল দা, বারো পিছেদে আইতই, লাইনহান খানি ক্লিয়ার নাছে। ইয়া, স্মৃতি কুমার দা হুনর। দাদা হুনর তা? হ্যাঁ, হুনুরি, হুনুরি। হুনুরি। আচ্ছা, রামলাল দা বারো আইতই। হ্যাঁ। এবার স্মৃতি কুমার দাই, এবাকা খানি আহান, তার যে কালীপ্রসাদর যে এবং অ্যাচিভমেন্ট, হ্যাঁ, বারো সমাজর কন্ট্রিবিউশন, ওর গজে খানি আহান ক্লিয়ার করলে হবে। হায়। হায়, ঠিক আছে। আচ্ছা। খানিক, রামলাল দা নেটওয়ার্কহান ঠিক অইল পাউরি। আরে, ঠিক অইল, ঠিক অইল। হুনিয়ার, হুনিয়ার, ওয়ানা গেল। কন্টিনিউ করে লইতে। দাদা, রামলাল দা ক্লিয়ার অইলতা? হ্যাঁ, ক্লিয়ার অইল। দাদা, হ্যাঁ, ঠিক আছে, কন্টিনিউ করে লই করে বেলি। হ্যাঁ, ক্লিয়ার অইল। হ্যাঁ, দাদা, কন্টিনিউ কর। হায়, হায়। হায়, আমি নেটওয়ার্ক আনতে, এবাকা আমি লৌপাল আপকপা পুজোহান না করে বুড়ো কাকে হেং করে নোয়ারে। অর্থাৎ আপকপা যদি মি না হমা দৌড়ি, না হমাইলে আমি বৈষ্ণব সেবাহানও করে নোয়ারি। অর্থাৎ আপকপা ওদের কিন্তু মেইতেই সেনামাহিজমর কালচারহান। এহান মোরাং ইনগ্রেইন্ড অয়া আছে। কিন্তু বিষ্ণুপ্রিয়ারতা বুললে আমার নিজর কালচার বুলতে নিয়ে আছে। এহান মাতে যে, আমার কালচারাল এমালগেশনহান আছে। অয়া গিয়া আমার তানুরতা আমার হমাসে, আমারতা হয়তো তানুর হমাসে। যেতা হয়তো ওহান আলাদাহান। তো এরে লেরিক এহানে গিথানি, এহান হেল্প করেছে আর মাত্র গিথানি। এ যে মাতলো, এ লেরিক এহান, ওর যেহান যে বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান মণিপুরে টুয়ার্ডস 14, 15 সেঞ্চুরিত হঙসে মণিপুর মাটিত, মেইতেই ভাষাহান আফটার 15 সেঞ্চুরি হঙসে, বারো মণিপুর নাঙ এহান মণিপুর আমি পেয়ার, ইতিহাসে পেয়ারতা টুয়ার্ডস 17 সেঞ্চুরি। এহানিয়ে গিথানি আমার ওবিসি কমিশন, আসামর ওবিসি কমিশনে যে আমি মেইতেইর লগে যুদ্ধহানাত করেছিলাম, যে তানু মাতেছিলা তাই কিতা, আমি মণিপুরী OBC, আসামর OBC তা লেহিতে বিষ্ণুপ্রিয়ার নাঙহান নেইকরেছিলা। তানুর সিরিয়াল নাম্বার 13 ওর মাঝে তানু মণিপুরী মানে including Meitei Manipuri, Manipuri Brahmins and Manipuri Muslims, বিষ্ণুপ্রিয়ার নাঙহান নেয়ছিল। এই OBC কমিশনর যুদ্ধহানাত আমারতা এরে তথ্যহানি গিরিগিথানি, এ লেরিক এহান তথ্যহানি হুবহু এহান OBC commissioner, কমিশনারগই এস হক, এহান হুবহু এহান মানে ইন ডিটো এহান লসে গিরিগিথানি। লইয়া গিয়া, যেতাও, এহান মাতেছেগা তাই, এ কথাহানলো তা দেসেগা, ও OBC commissioner কথাগো যে, জাজু এহানলো মাতেছে যে, যেবাকা মণিপুর নাঙ এহান টুয়ার্ডস 76 আহিল, ঔবাকা মণিপুরর বাসিন্দা ঔতাই মণিপুরী, ল্যান্ড ঔহান মণিপুর। হানতে ঔপেই যে বাসিন্দা যেতা টুয়ার্ডস 17th century মণিপুরে বিষ্ণুপ্রিয়াও আসিলা, মেইতেইও আসিলা। এহান প্রমাণ অর মাহিতে দ্বিয়তাও মণিপুরী, হানতে বিষ্ণুপ্রিয়া মণিপুরী, মণিপুরী নাঙ এহান, নাঙহানর আগে বা পিছে ব্যবহার করানি, সাফিক্স বা প্রিফিক্স হিসেবে ব্যবহার করানি যথার্থ যোগ্যতা আছে। এর যে কথাহান OBC commission মাতে দিল, এরেহান মাতুরিতা এহান গিরকে এরে রিসার্চর প্রোডাক্ট এহান আমি সমাজ এহান নিয়ামপারা উপকৃত অইলাং। বাকিতা গিরিগিথানি, আরতো প্যানেলিস্ট আছে বুলে তার নাও ডিল করি, বাকিতা হুনে পিছেদে এহান করি। না কিতা গিরি? Hello. Hello. হ্যাঁ। হ্যালো। হ্যাঁ, ঠিকে আছে। পিছেদে ইয়ে করতাই। আর স্মৃতি কুমার দা। হ্যালো। রামলাল দাই অনেক তো ইয়ে মাতলো, তথ্য মাতলো। স্মৃতি কুমার দা এবাকা কালীপ্রসাদর যে সমাজর প্রতি তার অবদান, এহানর গজে ইয়াহান তুলিয়া ধরানির ইয়াহান করুরি, অনুরোধ আহান জানাউরি। হ্যাঁ, অনেক সময় গেলগা ঔহানাত লিংক ইয়ে কাপে পড়িয়া, বারো রামলাল ইয়ে, হ্যাঁ, হ্যাঁ, ঠিক আছে, ঠিক আছে। পরিষ্কার আছে, দাদাই বারো কন্টিনিউশন কর। হ্যাঁ। হানতে, যেতা আগে মাতিয়া গেলা, ঔতা আমি, হ্যালো? হ্যাঁ। হ্যালো? হ্যাঁ। আগে যেতা মাতিয়া গেলা, হ্যাঁ, ঠিকে আছে দা, হুনিয়ার, হুনিয়ার। বাকি মাইকু কি মিউট করে দিক। হ্যাঁ। আগে যেতা মাতিয়া গেলা। হ্যালো। হ্যালো। বাকি মাইকুতা মিউট করে দিক। হ্যালো। হুনিয়ার তা? রামলাল দা, মাইকু মিউট করে দে। হ্যাঁ। হ্যাঁ, হুনিয়ার, হুনিয়ার। হ্যাঁ, হ্যাঁ, ঠিকে আছে, ঠিকে আছে, মিউট করেইলু। হ্যাঁ, মাত। হ্যাঁ, স্মৃতি কুমার দা কন্টিনিউশন কর। হ্যাঁ, হ্যাঁ, হুন দা। হানতে, আমি তে আগে মাতলাও তা খানি খানি হুনলু, কিন্তু যে আমি হারপেইলু আমার ডক্টর রঞ্জিত সিংহ গিরকে মোটামুটি তার গিরকর অবদান সম্বন্ধে প্রায় মাতিয়াও দিল। কিয়া বুললে তে, তার ফিলোসফির যেহান অবদানহান ঔহানতে মি ফিলোসফারগো নাগই। সুতরাং হয়তো ফিলোসফির গজে মাতে নোয়ারতো, কিন্তু লেরিকহানি নাঙহানিতে প্রায় গিরকে মাতলো। কিন্তু এহানি কথাহান যে সমাজ বুলতে আমি বৃহত্তর সমাজ যদি ধরিয়ার, তারে পৃথিবীত এবাকা নিয়ামপারা চিনেসিতা দার্শনিক আগো হিসাবে। বিশেষ করে তার Reflections on Indian Philosophy, Concept of Absolute in Indian Philosophy, এরসাদে যে আকুরি এহানর গজে লেরিক লেখেছে, ঔতালো তারে চিনেছি। বারো হাবিত্ত ইন্টারেস্টিং, আমি ফিলোসফির মানুগো নাগই যদিও, মি লেরিক উতা পাকরিয়া যেহান মি দেখলু, তার clarity of thought, তা যে কথাহান মাতের ঔহান অতি স্পষ্ট ভাষায়, কম, brevity of expression. এ দুইহানি তার লেরিকর যে কোনো হাব্বি লেরিকর মাঝে আছে, clarity of thought and brevity of expression. Me philosophy স্টুডেন্টগো নাগই গইও, পাকরিয়া বেসিক কনসেপ্ট ঔহান হারপানি পারিয়ার। তার এরেহান অইলতাই ফিলোসফার বাকিতে, ফিলোসফির গজে অবদানর কথা অনেক ইকরাই করি করেছি, বারো পৃথিবীর যে কোনো দার্শনিক আগরে ভারতবর্ষর বিশেষ করে আঙকরলে কেপি সিনহারে না চিনে করা নয়, কারণ ইউনিভার্সিটি যেমন গুয়াহাটি ইউনিভার্সিটি কিতা, তার টেক্সট বুক অয়া দা এবাকা, রেফারেন্স বুক অয়া দা। হানতে মি ঔ বিষয়ে তাত নাও যিতৌগা, মি তার হাবিতা হারৌরি এহান অইলতাই যে গিরক ফিলোসফির মানুগো অয়াও, তা নিজর ইমাঠারহান, নিজর জাতহান না পাহুরেছে। ঔহানলো নিজর পিএইচডিহান তা লিঙ্গুইস্টিক্স তামকরিয়া, লিঙ্গুইস্টিক্সলো আমার ভাষা সাহিত্যর, ভাষাহানর গজে তা যে গবেষণা করানিকে সিদ্ধান্ত নিছেগা, নিয়া যে করলো, এহান অইলতাই আমার ডাঙর আশীর্বাদহান। হয়তো দর্শনলো যেতা করেছে তা এবাকাও আমার মানুয়ে কালীপ্রসাদর ফামহান, লোকাস স্ট্যান্ডি কুম্পেইত তা উবা আছেগা দার্শনিক আগো হিসাবে, তার ফামহান কুম্পেইত ভারতীয় দার্শনিক ইন্টারন্যাশনাল লেভেলেও আমি ডিসকাসও নাও করিয়ার বারো নাও হারপেয়ার না, কারণ ঔহান আমার সামাজিক ইয়ত নাও আহের। কিন্তু যেতা দর্শনলো তামকরতারা ছাত্র বা পণ্ডিত আছি আমার সমাজে, তানু হারপাছি। পণ্ডিত গিরকরাই মাততারা বেদান্তিক ফিলোসফির মাঝে তা ডাঙর মানে মানু আগো ভারতবর্ষর মাঝে। গেলগা সেঞ্চুরির one of the best philosopher। এবং তার লেরিক এতা হাবি আহান দুহান করে আমি ইয়ে করেছি। ঔতার মাঝে criticism, critic on AC ভক্তিবেদান্ত যেহান মাতেছি, ঔহান পাকরিয়া চেইলে দেখিয়ার, তা ইস্কনর প্রতিষ্ঠাতা ভক্তিবেদান্ত সম্বন্ধে তার বৈষ্ণবিজমর গজে তা কিত্তাও নাও এপ্রিসিয়েট করেছে, কিন্তু অন্য যেতা ফিলোসফিক্যাল থটস আছে, জৈনিজমর গজে তা যেতা কমেন্ট করেছে, ঔতাত ভুল আছে বুলিয়া টাঙ্কি করে মাতে পারেছে। এহান অন্যান্য ফিলোসফার এতাইও ঔ লেরিক ঔহান রেফার করতারা। এহান আশা নকরিয়ার এহান। এবং তা মাততে ডর নাপার। হাবিত্ত ডাঙর ক্যারেক্টার আহান ইলতাই তার নির্ভয়। সত্য কথাহান মাততে যেগই যেতা খালকরিয়া থাকা, তা নির্ভীক মানু আগো, ডর ভয় নেই মানু আগো। তা মোর ইমেজগো শাক্তি তুই বা মোর ডর পেয়া তা কোনোদিন পিঠিতে না গেছে। এহান তার ক্যারেক্টারিস্টিকহান ফিলোসফিতেও দেখিয়ার, আমার সমাজর ভাষা সাহিত্য সংস্কৃতি সম্বন্ধে যেবাকা ই করেছে, এতাতেও দেখিয়ার। এবাকা হাবিত্ত ডাঙর য়ারিহান ইলতাই, মি খানি অবদানর গজে আহানির আগে পারেঙ আহান মাতানি মনাউরি। গিরকর ছাত্র জীবন এহান এজাত এহানর কা বুলিয়া ডাঙর ইঙাল ঙাল উদাহরণ আহান। কারণহান মাতুরিতাই, 1957 ইংরেজিত গৌহাটি বিশ্ববিদ্যালয়, ঔবাকা বিশ্ববিদ্যালয়র আন্ডারেত্ত ম্যাট্রিকুলেশন পরীক্ষাত ফার্স্ট ডিভিশনে 14th অইয়া পাস করেছে। খালকরিয়া চেইক, এর মানে এবাকার ইয়েলো গেলেগা তার স্ট্যান্ড করেছে মানু। বারো ঔবাকাতে 10গো পেয়া দেছি, তা 14th position আছে, বা ফার্স্ট ডিভিশনে পাস করেছে। এসাদে গিরক আগই দর্শনলো পাকরতৌ বুলিয়া যে সিদ্ধান্ত নিয়া পারেছেগা ঔ বয়সে। এহান এবাকা আমি ইলাম সায়েন্সে পাকরলাম। আমি সায়েন্সে ছাত্র না, 59-এ ফার্স্ট ডিভিশন। ঔপেইত ডিগ্রির মাঝে first class first, ঔপেইত best graduate award পাছিল, বলাইচাঁদ মেমোরিয়েল এওয়ার্ডও পাছিল, এমএর মাঝেও first class first. এরপরে পিএইচডি করলো যাদবপুর ইউনিভার্সিটিত্ত, এর পিছেদে ডিলিট করলো। এসাদে একাডেমিক প্রোফাইল আহান আমার সমাজে এবাকা আমি মানিং করি। গিরিগিথানি, মি যে ইউনিভার্সিটি আগর লেকচারার অইয়া, রিডার অইয়া, প্রফেসর অইয়া, মিও পাঁচগো পিএইচডি গাইড দিয়া লিখেলাসু। এবাকা পেয়া পাঁচগো লিখেলাসু। আরাকউ এবাকা পিএইচডি করতারা, রিটায়ারমেন্টর আগে আমি পিএইচডি স্টুডেন্ট নিয়াম নাও লইয়ার, আগো দুগো লইতাঙাই হয়তো। কিন্তু মি এবাকা মাতুরি যে এরে জনম এহানাতে কম্পিট কালীপ্রসাদর লগে কম্পেয়ার করিল মতো মানু মি নাগই। যদিও মি প্রফেসর আর বেতন পাউরি, মি নিজেও ডিনগো। কিন্তু আমার সমাজর অনেক মানুয়ে তারে তুচ্ছ তাচ্ছিল্য করিয়া টটরতারা, যেতা গ্রাজুয়েটও নাগই, বা যেতা গ্রাজুয়েট। মি পিএইচডি করেছুগই, মাতে পারুরি যে তা উচ্চ কোটির একাডেমিক মানু আগো এবং তার একাডেমিক প্রোফাইল ঔহান দেখিয়া আমার এপেইর প্রফেসর আগই, ইংরেজির প্রফেসর আগই মাতেইলতা যে এসাদে গিরক আগো এতা ক্ষণজন্মা, রেয়ারলি বর্ন, এবং তা যে জাত এহানাত জরম অসে, এহানে জাত এহানর হাবিত্ত ডাঙর অবদানহান বা আশীর্বাদহান। ধন্য করেছ তোমার জাত এহান বুলিয়া আমার তেজপুর ইউনিভার্সিটি প্রফেসরে মাততারা। কারণ আকখুল্লা জীবন আহানাত বিশাল যে ফিলোসফির যে লেরিক, আমার লেরিক, একাডেমিক কাম আকসাথে জীবন আহানাত একাডেমিক প্রফেসর খুব কম মানুয়ে করে পারেছি। এহান ডাঙর অবদান আহান, আমি নাও পারতাম। আরাকউ ভবিষ্যতে কত বছর পিছেদে এসাদে মানু আগো পেইতাম, এহান মাতে নুয়ারতৌ, হয়তো আরাকউ হব্বা স্টুডেন্ট পেইতাম, কিন্তু সমাজরে কতিহান অবদান দিয়া গেলাগা, ঔহানলো বিচার করানি। তার নিজর নিজর ফিল্ডেতে, মি যেসাদে কম্পিউটার সায়েন্সর প্রফেসর হবো, মি কম্পিউটার সায়েন্সে মি কিতা অবদান দেছি, ঔতা ইম্পর্টেন্ট না হলে। তাই করা না মাতে এইটা। ডক্টর কালীপ্রসাদ কতি ডাঙর পণ্ডিতগো, কতি বিশাল বিদ্বানগো এহান আমি হারপানি নুয়ারেছি এহান কালীপ্রসাদরতা নাগই, আমার সমাজর দুর্ভাগ্যহান। অন্য যে কোনো সমাজে এসাদে বিদ্বান পণ্ডিত আগো জরম অইলে, ঔগরে লো কতিহান ডাঙর অইলাইছে ঔহান কল্পনা করিয়া আমার সমাজর মানুর মনোভাব দেখিয়া দুঃখ পেয়ার। আজি পৃথিবী এহানর মাঝে যেপেই যেপেই বিষ্ণুপ্রিয়া মণিপুরী সম্পর্কে গবেষণা করেছি, করতারা বারো ভবিষ্যতেও করতাই, তারা কালীপ্রসাদ দিকদর্শক আগো অইয়া থাইতই। এবার আহিং। এবাকা আন্তর্জাতিক স্তরে, ইন্টারন্যাশনাল লেভেলে মণিপুরী ভাষা স্বতন্ত্র এহান বাংলার বা অসমীয়া উপভাষা, এহান ইন্ডিপেন্ডেন্ট ল্যাঙ্গুয়েজ আহান, এহান গিরকর হাবিত্ত ডাঙর অবদান আহান। এবাকা গিরিগিথানি এহান করতে গিয়া গিরক রিসার্চ করিয়া প্রতিষ্ঠা করেছে, আনলে পাবলিশ করেছে, এহান কমহান নাগই। করলা আর এহান এগ্রি করলা, এমনকি সুনীতি কুমার চ্যাটার্জি নিজেই স্বীকার করেছে যে এসাদে করে research, research is not the end, it is the beginning or it is a continuum process. হানতে আকপেই সুনীতি চ্যাটার্জি লম করেছে, ঔপেই তারতা কুম্পেই লালসে, ঔহান শুদ্ধ করিয়া তার আকৌ আগবাড়িয়া এনেছে। যেতা হোক, আমি হাবিত্ত ডাঙর অবদান আহান এহান, যেহানর ফলহান এ জাত এহানর উত্তর পুরুষে, আজি আমারতাও 60 বছর লামল, আজিত্ত 100 বছর পিছে পেয়া যদি জাত এহানর ভাষা জিংতা অয়া থার, তানু এহান যুগ যুগ পেয়া যিতাইগা, এহানর ফল এহান। গেলগা 40-50 বছরে নিকুলেছে এরে লেরিক এতা, এতার উল্লেখ কোনো পেইতেই নেই। হুদ্দা আছে তাই দি বিষ্ণুপ্রিয়া মণিপুরী ল্যাঙ্গুয়েজ বুলিয়া তার যেন ফার্মাকে লেভেল তুলে, অনেক ইন্টারন্যাশনাল লেভেলে চলে। এমনকি আমার ঠারলো তাই করেছে লেরিক এতা, কোনো রেফারেন্স নেই, থানার কথা না। আর তাই 2 নম্বর তাই dictionary, etymological dictionary, doctor রঞ্জিত গিরকে মাতলো। হানতে মি আর উল্লেখ না করুরি। কিন্তু এরে এটিমোলজিক্যাল ডিকশনারি মোর আতহানাত আছে। এহান আমার ডাঙর গর্বর বিষয় এহান ইলতাই, ভাষাহান স্বীকৃতি পানার আগে এসাদে এটিমোলজিক্যাল ডিকশনারি আহান নিকালা পারানি যে কোনো ভাষা। এহান বোধহয় পৃথিবীর ইতিহাসে এহান ডাঙর অবদান আহান অইয়া, গিরকর অবদান আহান থই। বারো এরে রামলাল গিরকে কথা চুটি মাতলো, ঔহান এ লেরিক এহানর ভূমিকা এহানর মাঝে এমন ডাঙর কথা আহান ডক্টর কালীপ্রসাদ সিংহ গিরকে মাতেছে, মেইতেই ভাষা সম্বন্ধে, যেহান রামলাল গিরকে মাতলো, ঔহানর সাপোর্টিং এ মাতুরি দে, যে it is to be noted that the Meitei language may be divided into, and Meitei language সম্বন্ধে আমার ডিকশনারি এহান মাতেছে, Meitei language may be divided into three stages, namely Old Meitei, Old Meitei prevalent roughly from 15th to 17th century. অর্থাৎ রামলাল গিরকর মাতলো কথা উচিত আরাকউ টাঙ্কি সিং অইয়া আছে যে 15th two 17th সেঞ্চুরির মাঝে মেইতেই ভাষা আহানর ওল্ড যেহান ফর্ম হান, ঔহান ফর্ম করেছে। Middle Meitei roughly in the 18th to 19th century. ঔপেইত্ত পরি New Meitei prevalent in 20th century. এহান চ্যালেঞ্জ করেকুরা মেইতেই সমাজে আজি পেয়ে নাল। এবং এহান হাইহান আনতে। এবং হয়তো চ্যালেঞ্জ করতাই ভবিষ্যতে। হানতে, আচ্ছা, এটিমোলজিক্যাল ডিকশনারি আহানর পিছেদে আমি আরাক গিরকর অবদান আহান পেয়ারান, যেহান আমার রঞ্জিত গিরকেও মাতলো, যে ইন্ডিয়ান লিঙ্গুইস্টিক্সে গিরকে আমার ঠারর গজে পইলা এমাটিক high status journal Ahan, যেহান টপ র‍্যাঙ্কিং ইন্ডিয়ার মাঝে। ঔহানর মাঝে দি বিষ্ণুপ্রিয়া মণিপুরীর স্কেচ হান বুলিয়া তা, ডেসক্রিপটিভ স্কেচ বুলিয়া যে গবেষণাপত্র আহান লেখেছে, এহানেই পইলাহান এবং এহানেই একমাত্রহান আজি পেয়া। আজি 40 বছরর গজে অইয়া হদিল। ঔহান নিকুলেছে ঔহান। ঔহান আজি পেয়া কোনো আরাক আগই নিকালা নাও পারেছে। এহান দুঃখর কথাহানও বারো। তার দিকেত্ত গর্বর কথাহান, কিন্তু আমার জাতহান হাবির পক্ষত্ত পরীক্ষানি লাজ পেইল কথা। ঔপেইত্ত 2 নম্বর অবদানহান ইলতাই ক্লাসিফিকেশন। এ ভাষাহানর ক্লাসিফিকেশন। এ ভাষাহানর ক্লাসিফিকেশন এহান লেপইলতা যে বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান সংস্কৃতেত্ত মাগধী প্রাকৃত বারো অপভ্রংশ অইয়া আজিকার রূপ এহানাত আহেসে। Very clearly. এহান বিষ্ণুপ্রিয়া ভাষাহান সংস্কৃতেত্ত মাগধী প্রাকৃত বারো অপভ্রংশ অইয়া আজিকার রূপ এহানাত আহের। এবাকার ক্লাসিফিকেশন মতে। গিরিগিথানি, মি ভাষাতত্ত্বর মানুগো নাগই, মি ফিলোসফির মানুগো নাগই, মি কম্পিউটার সায়েন্সর মানুগো। যেহানি মি তথ্য পাউরি, ঔহান গিরিগিথানিরাং শেয়ার করুরি। কারণ মি এতা কিসাদে ক্লাসিফাই করতারা? ভাষা, Indo Aryan language এতা, আমার ভারতর Indo Aryan language এতা কিসাদে ক্লাসিফাই করে? What is the methodology of classification? What are the parameters of classification? Parameters used in the classification. আমারতা কোনোগই ঔহান হত করিয়া নাও চাসি, কারণ আমি ইকরাই করি নাও পেয়ার। কারণ মি যেহানি হারপাসি, ঔহানি অইলতাই কিতা, যেহানি মি ভাষাতত্ত্ববিদলো য়ারি দিয়া বা লেরিকে হিস্টোরিক্যাল লিঙ্গুইস্টিক্সর লেরিক পাকরলে হারপেইতাঙাই। যে কোনো set of languages, particularly যেমন আমার ইন্ডো এরিয়ান ল্যাঙ্গুয়েজও ধরি এক্সাম্পল হিসাবে, ক্লাসিফিকেশন করতে গিয়া পয়লা লইতারাতাই তানু এরিয়াল ফিচার্স, অর্থাৎ যে এরিয়াত আসি, ঔ এরিয়াগর ফিচার্স এতা। 2 নম্বর set of phonological changes, sound change যেহান অর, ফোনোলজি মানে সাউন্ড সিস্টেমহান যে ভাষাহানর, বিশেষভাবে বিষ্ণুপ্রিয়া মণিপুরী phonology, phonological changes, ঔতালো আমি ওপেই ইনহেরিটেন্স, আগেকার প্রাকৃতত্ত বা মাগধীত্ত বা সংস্কৃতত্ত কিসাদে পরিবর্তন অয়া আহেসে, এসাদে এহান আমি পেয়ারতা সাউন্ড চেঞ্জ ঔহান, phonological changes. 3 number subset of parameters এহান অইলতাই মরফোলজিক্যাল ফিচার্স। এরপরে সিমান্টিক ফিচার্স, অর্থাৎ অর্থতত্ত্ব। এরপরে গিয়া সিনট্যাক্স। সিনট্যাক্সে basically subject, object, verb order বা বিভিন্নতা থাইতে আর। হানতে মিতে এক্স্যাক্টলি কি কি প্যারামিটারলো আমার ভাষাতা ইন্ডো এরিয়ান আর্য ভাষাতা ভারতবর্ষর কিসাদে লড়াই করেসি, কিসাদে মেথড, আজিপি আমি আমার ইকরাইকরি করতারা তারা নাও পাসু। কারণ তানু হুদ্দা প্যারামিটার আগলো লাগেসিতা। যেমন, ঔতাও কিন্তু এমন হবা হবা তথ্য নিকুলেসে যে শৌরসেনী প্রাকৃতর লগে আমার শৌরসেনী প্রাকৃতর লক্ষণতা কিসাদে আহেসে, অতি হবা করে এনালাইসিস করেসি। এতা হাবি প্রাইমারি ডাটা থাইতইতা। এতা হাবি ইলতাই তথ্য থাইতইতা। ভবিষ্যতে ঔতাত্ত পুরি সাকিয়া নিতে নিয়ে রিফাইন করিয়া এরে ক্লাসিফিকেশন সিস্টেম এহান যদি ভুল অইয়া থার, এহানরে শুদ্ধ করানি অইতইতা। কিন্তু শুদ্ধ করেকুরতাই কুংগো? আমার গর ভিতরে এতালো কৌলাকৌলি করিয়া লাভ নেই। করানি লাগতই ফামহান ইলতাই ইন্টারন্যাশনাল যেতা কমিউনিটিহান আসি ক্লাসিফিকেশনর, ঔতারাং চ্যালেঞ্জ করিয়া কনভিন্স করলে গিয়া চেঞ্জ অইতইতা। মি গিরিগিথানি হুদ্দা দি লাইনে কথা চুটি দেহিং কিসাদে আমার ভারতর আর্য ভাষাতা পয়লা কুংগই ক্লাসিফাই করেসি এবং কিহানর গজে করেসিলতা। পয়লা ভারতর আর্য ভাষা যেতা আসে, মনে থইবাং যে পৃথিবী এহানাত যত মানু আসি, এতার 1/5, পাঁচ ভাগর ভাগ আহান মানু আর্য ভাষা টটরতারা, মাটিক নিয়াম মানু আসিতা। এতা পয়লা এতার ক্লাসিফিকেশন করেসিলতাই রুডলফ ওয়ের্নিল। রুডলফ ওয়ের্নিল। তা করেসিলতা, তা জার্মান ভাষাতত্ত্ববিদ আগো, 1880 খ্রিস্টাব্দ। কিহানর গজে বেস করিয়া করেসিল? তা করেসিলতাই মাগধী বারো শৌরসেনী প্রাকৃতর গজে। এবং গিরকর এরে ইয়েতা বাণীকান্ত কাকতি বা ঔসাদে পুরানা যেতা ভাষাতত্ত্ববিদ আসি, তানু উল্লেখ করিয়া গেসি, তানু নিয়াম রেফারেন্স দেসি। থাংনাত কিসাদে করেসিল, শৌরসেনী মাগধীত্ত, হিস্টোরিক্যাল লিঙ্গুইস্টিক্স মানু না অয়। হুদ্দা তথ্য আনি দিলা। থাংনাত ঔহান ভুল আসে বুলিয়া। এ ক্লাসিফিকেশন, অর্থাৎ classification time to time change or. ক্লাসিফিকেশনহান ভুল আসে বুলিয়া পিছেকার ক্লাসিফিকেশনহান দিলতাই জর্জ গ্রিয়ারসনে। যে গিরকগ আমার linguistic survey of ইন্ডিয়ার বিষ্ণুপ্রিয়া মণিপুরী ভাষা সম্বন্ধে টটরাসে, ঔ ভাষাতত্ত্ববিদ। ঔগই দিল মডেল ঔগর নাঙহান ইলতাই inner outer model. অর্থাৎ আর্য ভাষাতারে তা ইনার বারো আউটার বুলিয়া দুহান গ্রুপে ভাগ করেসি। ঔতার হাদিগর মেডিয়েট বুলিয়া আরাক মধ্যম গ্রুপ আহান করেছে। আউটার গ্রুপ ঔহানর ইস্টার্ন গ্রুপ যেহান, ঔ গ্রুপ ঔহানর মাঝে আসামিজ, বেঙ্গলি, উড়িয়া বারো এতা আছিলতা। হানতে বিষ্ণুপ্রিয়া মণিপুরী ঠার এহানও, তা নিজেও মংগ্রিল form of Assamese বুলিছে। আসামিজর উপভাষাহান অইলে ইস্টার্ন গ্রুপ ঔহানি। ইস্টার্ন মানে মাগধী প্রাকৃত আহেছে। এহানতে কুমই মাতেছেতা? সুনীতি চ্যাটার্জির ODBL ঔহানাত আছে, ইস্টার্ন মানে মাগধী প্রাকৃত। ঔপেইত্ত পুরীতে আরাক আহান ইলতাই, বাণীকান্ত কাকতিয়ে যদি উপভাষাহান বুলেছে, ঔতা অইলে বিষ্ণুপ্রিয়া মণিপুরী এহান ঔবাকাতে স্টাডি নাও অছে হানতে, এহান ইস্টার্ন গ্রুপহান। এহান ইলতাই outer inner model এগো। ঔহানও লালছে, চুম নাছে বুলিয়া। পিছেদে কারেক্ট করলো কুঙ্গ। ইনার আউটার এগো পুরাপুরি নেই করে দিয়াইল। Inner outer mediate, এহানরে, এরে লেয়ার এহান, এ স্তর এহানরে পুরা নেই করিয়া আরাক মডেল আগো দিলতা, এবং মডেল ঔ দিতে গ্রিয়ারসন গাহিরে পেয়া কনভিন্স করে পারেছেগো ইলতাই সুনীতি কুমার চ্যাটার্জি দেছে। এবং ঔ মডেল ঔ আজি পেয়া চলে এটা। সুনীতি কুমার চ্যাটার্জি কিহান করেছে? বুলে মেডিয়েট গ্রুপহান বুলিয়া গ্রিয়ারসনে যেহান করেছিল, ঔহানরে গিয়া ইস্টার্ন গ্রুপর লগে ঔ ল্যাঙ্গুয়েজ ঔহান তা জয়েন করে দিয়াইল। অর্থাৎ union of two subsets. এবং ঔহান করতে গ্রিয়ারসন এগ্রি করেছে, কারণ যে ODBL ঔহানর ভূমিকা লেখেছে গ্রিয়ারসন। ঔহানর ইন্ট্রোডাকশনে পাকরলে পেইতা নাই। এবাকাতে কিতা আছে বুললে তে, এরে যে ক্লাসিফিকেশনহান, এবাকা পেয়া এহানেই চলেছে। এহানও অনেক ফামে আমি লালছে বুলিয়া, বা চুম না পেয়া কারেক্ট না অর, বা আমি আর তা কাম করলে টাইপোলজি যেহান, বা ক্লাসিফিকেশন এহান, ভাষাতত্ত্ববিদে নিজর সুবিধা, স্টাডির সুবিধার কা করতারাহান, ঔহানলো সমাজে দরবার করাই না হয়। বিষ্ণুপ্রিয়া মণিপুরী ছাড়া অন্য সমাজে এতালো দরবার না হয়, শৌরসেনী মাগধী এতালো না হয়। কিন্তু ইলতা আমার এহানর সামাজিক সমস্যা আহানাত রূপ দিয়া ইলাতা আমার হার না পেয়া আমার গিরিগিথানিয়ে বা হারপেয়া ঔহান আবেগিক জাতহান। একরকম এরে সুনীতি চ্যাটার্জির এহানরও সমালোচনা করিয়া আরাক ক্লাসিফিকেশন আনিল কলিন পি মাসিকা, কুম্পেই দেছে? The Indo-Aryan languages, ঔ লেরিক ঔহানাত আছে। ঔহানাত তাত প্রপোজ করলো তাই যে, বা তার জার্নালর পেপার তাতো আছে, যে এরে হায়ারার্কি বেসড প্লুরালহান হংকরানি ইনহেরিটেন্সলো, এহানাত্ত পুরি তা দেছিল তাই আইসোগ্লস, অর্থাৎ আমি দেখিয়ার তা ক্যারেক্টারিস্টিক এতা, এরে গ্রুপর ক্যারেক্টারিস্টিক এতা খানি হৌ গ্রুপও আছে, হৌ গ্রুপও আছে। ফর এক্সাম্পল, আমার শৌরসেনী প্রাকৃত দোলা লক্ষণ আমার বিষ্ণুপ্রিয়া মণিপুরীত আছে, ঔহান কি আমার বিভিন্ন গিরিগিথানিয়ে ঔরা আগেত্ত দেওয়া দিয়েছি, সুনীতি চ্যাটার্জি এই করানি সমস্ত। যেটা আমার ঠারলো ইকরেছি, বা এবাকাও ইকরে কিতা কিতা। হানতে আইসোগ্লস ইলতাই কিতা, এ ক্যারেক্টারিস্টিক এহান কোন কোন ভাষাত আছে, ঔহানলো মেপ আগ, এসাদে কন্ট্যুর আইসোগ্লস। ঔপেইত এরে কলিন মাসিকার লেরিক এহানর ইন্টারেস্টিং বিষ্ণুপ্রিয়া মণিপুরীর ডাঙর য়ারি আহান আছে। এহানর দাম, এহান পাবলিশ করেছে তাই কেমব্রিজ ইউনিভার্সিটি প্রেসে। এহানর দাম অইলতাই 13,500 টাকা। 13,500 টাকা। এহানর মাঝে বিষ্ণুপ্রিয়া মণিপুরী ভাষা সম্বন্ধে হবা করে ডিসকাশন আছে। এবং কলিন মাসিকায় মাতেছেতা বিষ্ণুপ্রিয়া মণিপুরী, মি ঔহান এপেইত কোটেশন ঔহান পাকরে দিয়া দি। হাইদে, এপেইত পাকরতে সময় লাগতই। এহান ইলতাই কথাহান ইলতাই, Bishnupriya Manipuri is a distinct separate language. Me যদি পাউরি, ঔহান এবাকা পাকরে দিয়া দি। আচ্ছা, পেইলু। দি বিষ্ণুপ্রিয়া মণিপুরী, গিরিগিথানি এপেই ক্লিয়ারলি মেনশন করা দা, 425 পৃষ্ঠা ঔহানাত, দি বিষ্ণুপ্রিয়া মণিপুরী, এ টার্ম এহান এবাকা ইন্টারন্যাশনাল, এরে কলিন মাসিকা বুলুরি এবাকার ইন্ডো এরিয়ান ল্যাঙ্গুয়েজর অথরিটি আগো, অথরিটি আগো। তার মাতে the Bishnupriya Manipuri language spoken in parts of Manipur and in Cachar district of Assam, Tripura and Bangladesh, that is within bracket Sylhet, by early 19th century emigrants from Manipur, related to but not a dialect of Bengali. Within quotation, it's related to but not a dialect of Bengali or Assamese. Though once regarded as Bengali, Meitei Creole retains pre-Bengali features. এরে এহান আমার কা বুলিয়া ডাঙর অ্যাচিভমেন্ট আহান। কুংগই আনে দিলতা, তার রেফারেন্সহান দেতা সিনহা 1981। কোন সিনহা? ও লেরিক ঔহানর রেফারেন্সে তিনহান লেরিক তা হুদ্দা নেসেগা বিষ্ণুপ্রিয়া মণিপুরী সম্বন্ধে। আহান অইলতাই কালীপ্রসাদর জার্নাল পেপার ঔহান, 2 নম্বরহান The Bishnupriya Manipuri Language, Verma KLM এ লিখেলা আছে ঔহান, 3 নম্বরহান Etymological Dictionary of Bishnupriya Manipuri। আর কোনো লেরিকর রেফারেন্স নেই বিষ্ণুপ্রিয়া মণিপুরী সম্বন্ধে। এহান অতি ডাঙর অবদানহান। এবং ঔহানর সালেদে এবাকা পৃথিবীর যেপেইত, যেহেতু মাসিকায় ইয়ে করলো, যেপেইত রেফারেন্স দিতে মাসিকার লেরিক ঔহান দেনাই লাগে ইন্ডো এরিয়ান ল্যাঙ্গুয়েজে। এবং ঔহানর বিষ্ণুপ্রিয়া মণিপুরী সম্বন্ধে মাততে গেলে কালীপ্রসাদর এহান, এরে এহান অইলতাই তার ডাঙর অবদানহান। এহান অইলতাই হাবিত্ত ডাঙর অবদানহান, যেহানর ফলহান এ জাত এহানর উত্তর পুরুষে যুগ যুগ পেয়া যিতই। আমি জিংতা এনাও থাইতাঙাই। এখরুম কলিন মাসিকার পিছেদে, এহান অইলতাই কলিন মাসিকায় এক আইসোগ্লস ক্লাসিফিকেশন দেয় 1991। এর পিছেদে, ঔহানাত্ত চামনাইয়া আরাক ক্লাসিফিকেশন আহান দিলতাই আরাক রাশিয়ান লিঙ্গুইস্ট আগ। ঔহান এন্টন I Kogan. এহানরে মাততারাতা লেক্সিকো স্ট্যাটিস্টিক্যাল ক্লাসিফিকেশন। ঔহান দেহেতাই journal of language relationship, ঔ জার্নাল ঔহানাত। এহান মতে এতা কিতা নাগই, ঔরে সাউন্ড কিসাদে চেঞ্জ অসে এতালো নাগই, আমি লেক্সিকন, মানে লেক্সিকন এতা শব্দ তার ইয়ে করিয়া এতালো আমি ক্লাসিফাই করি বুলিয়া স্ট্যাটিস্টিক্যাল ক্লাসিফিকেশন আহান দেসে। বারো উতার পিছেদে আরাকউ ক্লাসিফিকেশন আকতা আছে, ঔহানরে, এবাকাও ইন্টারনেটহান আছে, হানতে গুগল সার্চ করিয়া যেতাই গিরিগিথানি হুনতারা, বিশেষ করে কনাক লেঙ্কাতাই, সৌতাই চা পারতারা, Glottolog Tree of Indo-Aryan Languages, অর্থাৎ গ্লটর এক স্কিমা আহান আছে, Glottolog Tree of Indo-Aryan Languages। ঔহান 2020র জার্নাল আহানাত আছে, বারো ইন্টারনেটহান করলে পেয়ার, ইন্ডো এরিয়ানর হায়ারার্কিহান যেহান, ট্রিহান দেসি। এরে মাতলু তা হাব্বিত। গ্রুপ এতা খানি, ভাষার গ্রুপ এতা খানি আনে ওদে ওদে তঙাল তঙাল আছে। খুব তঙাল আছে এহান ইস্টার্ন গ্রুপ। অর্থাৎ এহানাত মাতে বিষ্ণুপ্রিয়া, আসামিজ, বেঙ্গলি, উড়িয়া, বিষ্ণুপ্রিয়া, চিটাগাইয়া, রাজবংশী। এরে গ্রুপ এহান খুব লড়ন চড়ন নেই। অর্থাৎ মাগধী প্রাকৃতত্ত যেহানি আহেসে গ্রুপ এহান এপিত্ত উপি নাউনিসিগা, এহান শৌরসেনীর মারাষ্টি বা ইয়র লগে কোনোদিন গ্রুপ নাও করেসি। এরে কত মাতলু পাঁচহান ছয়হান ক্লাসিফিকেশন স্কিমে। That means it is a stable group across all classifications of Indo-Aryan languages, and that is labeled as Eastern group. ঔহানলো বিষ্ণুপ্রিয়া মণিপুরী ভাষার কগনেট ল্যাঙ্গুয়েজহানি বুললে আয়ারতাই আসামিজ, বেঙ্গলি, উড়িয়া। সেই কগনেট বারো রিলেটেড এ শব্দতা আগ্গ নাগই। রিলেটেড বুললেতে মারাঠিও আমার লগে রিলেটেড, পাঞ্জাবিও আমার লগে রিলেটেড, কারণ বপাকগ আগ্গ, Indo Aryan languages, এমনকি ইংরেজিও রিলেটেড। কিসাদে রিলেটেড? তারপর বিষ্ণুপ্রিয়া মণিপুরী ভাষাহানতে ইংরেজি, কারণ ইন্ডো ইউরোপিয়ান ল্যাঙ্গুয়েজহান। উদাহরণহানতে কিহান? মি হুরকাং উদাহরণ আহান দিং। যদি সময় থার নাইলে তুমি কাপতো। উদাহরণহান, আমি দারৌ বুলিয়ার। দারৌ বুলিয়ার নাই। বিষ্ণুপ্রিয়া মণিপুরী ঠারে দারৌ মানে যেতালো আমি বাত রাধিয়ার এতা দারৌ। এগ আহেরতা দারু। দারু মানে ইংরেজি শব্দ, সংস্কৃত শব্দ। দারু মানে রুক। কিন্তু উতারে জ্বালানি হুদ্দা পুড়িয়ার উতারে দারু বুলিয়ার আমি, অর্থ অবনতি আছে। দারু শব্দ অইলতাই প্রোটো জার্মানিত্ত আছে। প্রোটো জার্মানিত্ত পুরি ল্যাটিনে আছে দারু। ও দারুত্ত পুরি ইংরেজি ট্রি শব্দ আছে। হানতে ট্রি বারো আমি দারু দুই রিলেটেড নাইলা। হানতে শব্দ অতি লইলে আমি এহানে মানে গ্রুপ আহান করতাঙাইতা। আরাক আহান অইলতাই ক্যারেক্টারিস্টিক্স মাতিয়া গেলু এতা। ফনোলজিক্যাল চেঞ্জর অনেক ক্যারেক্টারিস্টিক আমারতা শৌরসেনীরতাও আছে, মগধরতাও আছে। কিয়া বুললেতে, ভাষাতত্ত্ববিদ আরা আংকরলো আরো মাতলোতা, তা হবা উদাহরণ আহান দিল মোরে। শব্দতাতে, এতা ইলতাই আমার তিরার গাছ দেহেছত, তিরার ফুল, তিরা যার যেবাকা সাতর, ঔপেই ফর্দে ফর্দে গিয়া গিয়া ফামে ফামে পড়েরগা, ঔসাদে প্রত্যেক ভাষায় ভারতর ইন্দো-আরিয়ান ল্যাঙ্গুয়েজ এতা, মাগধী, শৌরসেনী, পৈশাচী, হাব্বিতাত্ত আহেছে। বারো বিশেষ করে শৌরসেনী, মাগধী এতা আহেছে, পৈশাচী, এ প্রাকৃত এতা নাটকে ব্যবহার করেছি, লিটারেরি ল্যাঙ্গুয়েজহানাত। নাটকহান যেগোতে যেগোতে গেছেগা, ঔগোতে ছিল। যেসাদে আমার ইয়র, আমার তিরার ফুল এতা ফর্দে ফর্দে গিয়া পড়েরগা ঔসাদে। হানতে এর কিন্তু কগনেট ল্যাঙ্গুয়েজহান এবাকা মাতলে এরে গ্রুপ। এরে গ্রুপ এহান সম্বন্ধে এবাকা চ্যালেঞ্জ করলাতাই আমার বিষ্ণুপ্রিয়া মণিপুরী, আমার নিয়াম নিঙর হাবিত্ত শ্রদ্ধেয় মানু গিরকতগই, হাবি তানু অধ্যাপক বা স্কুলর শিক্ষক, তানু চ্যালেঞ্জ করিয়া লেরিক লিকালিয়া দেহুইলাতাই যে না আমার এহান শৌরসেনীত্ত আহেছে। এবং ঔহানর প্রমাণহান হিসেবে শৌরসেনী প্রাকৃতর যেতা যেতা চেঞ্জ আহেছে, এতার সম্বন্ধে হুরকাং হুরকাং লেরিক শৌ লিখলাসি, কবিতা, এহান জবর হবাহান। গিরিগিথানি, মি রিসার্চারও। কোনো জিনিস আহান বেলানি থক নেই। আজি হারে ঔ মঙ্গল আমার, কি নাং? আমার বিনিও আছে, হানতে তা নিজেও এতালত বহুত রিসার্চ করে বা ইয়ে করে। কিন্তু আমি হাবি অ্যামেচার, আমি হাবি অ্যামেচার লিঙ্গুইস্ট, অর্থাৎ ভাষাহান বানা পেয়ার। হাব্বির কমন জিনিসহান ইলতাই, আমি ইমাঠার এহানরে জবর বানা পেয়ার, ভুগেছি হানতে। হানতে ইমাঠার এহান সম্বন্ধে আমারতা বহুত প্রশ্ন থার, নিজেও অনুসন্ধান করিয়ার, খানি খানি পেয়ার। কিন্তু এ খানি খানি লয়া গিয়া আমি গিয়া ইন্টারন্যাশনাল লেভেলে এবাকা যেহান এস্টাবলিশড অসে ফ্যাক্ট আহানরে আমি চেঞ্জ করে নুয়ারিয়ার। এবং চেঞ্জ করে পারলে জবর হবাহান, আমি ফুলর মালালো আমি গ্রহণ করতাঙাই। কিয়া বুললেতে, এতা একাডেমিক বিষয়। এ ডিসিশন এহান ভুল অসে, যেসাদে আমার সুনিধি চ্যাটার্জি ভুল করেছিল, এবাকা ইয়েল ইউনিভার্সিটি আস্তা কলিন মাসিকা পেয়া অ্যাকসেপ্ট করলা। ঠিক ঔসাদে এ ক্লাসিফিকেশন এহান ভুল অসে বুলিয়া প্রমাণ করে পারলে, ঔহান আমার সমাজর কা বুলিয়া জবর হবা ইতই, এহান একাডেমিক। কিন্তু how much it is feasible, where do you stand, locus standi of the group? I encourage you to establish যে এহান শৌরসেনী প্রাকৃত আহেছে, এহান 50 বছরে এস্টাবলিশ করে নাও পারলা। এবং আমার আগেকার জেনারেশনহান গেলগা, আমারতাও 60 বছর অইল, আর আকৌ ইয়াং জেনারেশনর দুগো ইন্টারেস্টেড দেহুরি এহানর মাঝে, তানুরে মি অ্যাডভাইস আহান দেনা মনে অইতাই। এরে যে র ম্যাটেরিয়াল যেতা পেইলা, এতা হাব্বিরে হবা করে ঔরে হিজালো করানি দেখি করিয়া, এতালো journal paper, journal paper বুলতে যেহান হেন নাগই। গিরিগিথানি, ঔরে বিষ্ণুপুরিয়া বুলিয়া, ঔতালো গিথানক জার্নাল আহান লেখা, ঔসাদে লেভেলর জার্নাল নাগই। Tier 1 journal, tyre 1 journal ছাড়া বাকিতা ইন্টারন্যাশনাল লেভেলর মানুয়ে নাও পাবে। হানতে টায়ার 1 জার্নালে এস্টাবলিশ করিয়া, এহান চেঞ্জ করে পারলে, যদি তুমি এহানি সত্যহান অয়া থার, will welcome you. কিন্তু মি না দেহুরি ভবিষ্যৎহান। আর আচ্ছা। এবাকা, এবাকা, হ্যালো। এবাকা এহানর মাঝে, হ্যালো। হ্যাঁ? হ্যাঁ। দাদা, হুনরাই গো? হ্যাঁ, হুনরি। হ্যালো। আচ্ছা, এরে দাদার টপিক এগো আমি সেকেন্ড রাউন্ডে ডিসকাশন করতাঙাই বুলিয়া থসিলাং, যেমন আমার অজার যেতা ইয়র গজে কিতা কিতা এবাকা অবজেকশন আছে বা কিতালো কনফ্লিক্ট আছে, এতালো তে আমি second round start করতাঙাই বুলিয়া ভাবেছিলাং, উগো ডিসকাশন করতাঙাই। হানতে অবদান যেতা ইয়ে করে গেছিলেন তে, এপে যেমন দাদারাং প্রশ্ন আহান করেছি, যেহান মি এখন পাকরিয়া হুনই, এহানরও উত্তর আহান দেদে। বারো অনেক ইয়ে আছে, এপে যেমন কালীপ্রসাদ অজার এলা সম্পর্কে, এলার যেতা রচনা আছে, উতা সম্পর্কে খানি আহান মাতানিকা মাতেছি, হানতে আমার নেক্সট যে প্যানেলিস্ট কুমকুম দি আছে, তেউ ঔ লাইন ঔলো খানি মাততই, তেইরাংতো আমি হুনতাঙাই। দাদারাং যে প্রশ্ন আহান আছে, এ প্রশ্ন আমি এখন পাকরে হুনা দিং, দাদালো রিলেটেড ইয়ান, দাদারাং ইকরেছি কোয়েশ্চনহান। ডক্টর স্মৃতি কুমার সিনহা দাদারাংতো হারপানি মনাউরি, সিডিউসিং দি রেইন গড লেরিক এহান সাধারণ গল্প লেরিকহান না দৌ সরারলর ঐতিহাসিক তথ্য উহানর মূল অংশ উহান? যেহানরে লেরিক আকারে দাদাগিরকে নিকালাসত। পেজ 59-এ, দাদা কমপ্লিট করে বেলিং। পেজ 59-এ লিখাহান আছে, "The field begins where the village ends. A few young girls, virgin all of them, মাদৈ সরায়লর এলা দিতে।" আচ্ছা। বা, মি এরে, গিরিগিথানি যেতা কন্ট্রোল কররাই, কারণ মিতে সবসময় অনলাইন বা অফলাইন সেমিনারে থাউরি নাই। This is not a related topic, so you should not encourage this type of comments. Okay? ঠিক আছে। Okay, this is your failure, first failure. হ্যাঁ, এরে আনরিলেটেড অইলে, আচ্ছা, 2 নম্বর যদিও যেগই আঙকরেছে, ওরে, ওটা সাধারণ প্রশ্ন, ওটা এতা ইগনোর করানি বালা। কারণহান ইলতাই, ফিকশন আনে। These are fictions. লেরিক আহান যেবাকা, this is not history. হান্তে মি মাতুরিতা এরে, গিরিগিথানি নাইলে আলোচনাহানর পরিবেশহান যদি সৃষ্টি করে, মেইনটেইন করে নোয়ারলে তে আমি থানার ইয়ে নেই। হান্তে এবারলো রিকোয়েস্ট করুরি, don't take unrelated questions. ঠিক আছে? কারণ মি ডিনা হিসাবে বয়ে যাব এপির মাঝে। মিতে এতার উত্তর কোনোদিন নাও দিই। হারপেইলে? অইলেও মি উত্তরহান দিয়া দিং। This is a fiction. And the fiction is based on the আমার fertility cult culture, fertility cult prevailing in our folk beliefs, folklore. আনতে হারপাইলে তাই বলে নাই। ঠিক আছে। আচ্ছা, প্রদীপ, প্রদীপ আনমিউট কর। নেক্সট প্যানেলিস্টরাং। প্রদীপ, মাইক আনমিউট কর। হ্যাঁ, এবার স্মৃতিকুমার দাই অনেক কিছু মাতলো, দাদারে thanks. আজি অনেক ইয়র ভিতরেও বারো আয়া, বিজির ভিতরে আয়া আমারে আজি সময় দিল জেএস নিউজ 20। এবাকা আমি আমার সুপরিচিত কুমকুমদিরাং যিয়ারগা, কুমকুমদিয়ে কালীপ্রসাদর অবদান আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে এগর গজে দিদিয়ে খানিহান দর মাততই। পিছেদে আমি সেকেন্ড রাউন্ড দিতাঙাইগা। দিদি। নমস্কার। আজি ডক্টর কালীপ্রসাদ সিংহ গিরকর বিষয়ে মোরে মাতানির কা দেনা আছে। এতা পারা বিদগ্ধ পণ্ডিত আগর বিষয়ে মাতানি মি পারা আগর উপযুক্ত বুলিয়া মি নিং না করুরি। তবু খানি চেষ্টা করতৌ গিরক এগর বিষয়ে মাতানি। পয়লাই মি মোর বান্ধবী আগর ইয়ারি এপে দেনা মনাসু। মোর বান্ধবী এগর নাং ইলতারা ডক্টর মুক্তা বিশ্বাস, তেই সংস্কৃত ডিপার্টমেন্টর গুয়াহাটি ইউনিভার্সিটির প্রফেসরগো। তেইরে একদিন আঙকরুরিতা, আমার স্যাররে কিমে পেইলে, স্যারর কথাবার্তা বুলে আর না মাতি, স্যারর মুঙে উবা না পেয়া মি ডরেয়ার, আহি তুলিয়া স্যারর আহি তাহি বেলিয়া টটরিয়ানি পেয়া ডরেয়ার। মি মাতলু কিয়া? বুলতে এতা পারা পণ্ডিত আগো, তা সাধারণভাবে থার বুলিয়া তুমি খালকররাই তা সাধারণ মানুগো। তা যে কতি গজর মানুগো, কত উচ্চ স্তরর মানুগো, স্যাররে তুমি কাদাত না গেলেগা নাও হারপেইতারাই। হুদ্দা কাদাত যানা কিয়া লাগে? স্যারর যে লেরিক নিকালাসে স্যারে, উতা পাকরলে তুমি হারপেইতারাই যে স্যারে কি পরিমাণ অবদান, স্যারর অবদান। হান্তে স্যারর লেরিক আমি কয়হান পাকরেসিতা, কিতা হারপাসিতা? স্যারর বিষয়ে মুক্তা বিশ্বাসে মাতলো ওহান, প্রথিতযশা প্রাচ্য তত্ত্ববিদ, সংস্কৃতজ্ঞ, পণ্ডিত, গবেষক, সাহিত্য সমালোচক, মানে আর কতি অ্যাডজেক্টিভ লাগেইতো আকইয়া। এরে আমার স্যারর বিষয়ে অ্যাডজেক্টিভ মাতিলেও শেষ নেই। স্যার যে কত ডাঙর পণ্ডিত। স্যারর লেরিক আকহানর বিষয়ে যেতা আমি হমানিও নাও পারিয়ার, যেতার বিষয়ে আমি তত্ত্ব উতা আমি নাও হারপেয়ার, যেমন Reflection on Indian History, Indian Theories of Creation, Absolute in Indian Philosophy, The Self of Indian Philosophy, The Philosophy of Jainism, বুদ্ধিজমর গজেও করেছে, এতা আমি সুপ নাও হারপেয়ার। নাও হারপেয়ার নাগই, লেরিক উতা সকনিও ডরেয়ার। কিন্তু হারপেয়ার যে এতা বহুত তথ্যবহুল লেরিক। হান্তে স্যারর বিষয়ে আমি যেবাকা টটরিয়ারতা, উবাকা আমি হুদ্দা ভাষাতত্ত্ব ওহান হারপেয়ারতা। ওহানও কিয়া, ওহান আমার ভাষালো করেছে আরো, ওহান খানি মানি হারপেয়ার, পুরা নাও হারপেয়ার। হাবিও হারপেইল সঠান দিয়ার, কিন্তু কইগই হারপেয়ার মোর সন্দেহ। মি ইউনিভার্সিটিত পাকরতে, স্যারও উবাকা ইউনিভার্সিটি প্রফেসর আছিল। স্যারে একদিন মোরে মাতলো, তিতে ইংলিশে এমএ পাকরুরি, স্পেশাল সাবজেক্ট কিতা লসত্তা? মি মাতলু লিঙ্গুইস্টিক্স। হানতে হাত মোর ঘরে হাত বুললো। স্যারর লাইব্রেরিত নিয়া গিয়া ভাষাতত্ত্বর লেরিক উতা দেহুয়েইল, এমন ডর পেইলু মি, মোরে মাতলো যে এহানর পিছেদে তি লিঙ্গুইস্টিক্সর গজে পিএইচডি করতেই। তার পিছে যে লুকেইলু আর না নুকুলেছু স্যারর মুঙে। কিয়া বুললে, এতা পারা কঠিন বিষয়হান, মাতে নিরস, হিলপারা, হুকানা হিলপারা সাবজেক্ট এহানলো কিসাদে মি আলোচনা করতৌ, কিসাদে মি রিসার্চ করতৌ, ও ডরে মি লুকে আসুলু স্যাররাংতো। কিন্তু স্যারে ও কঠিন নিরস সাবজেক্টহান আমার কা কতি সরস করিয়া, কতি হবা করে আমারে বুঝা দেছেগা, এ বিষয়ে আমি স্যাররাং চিরকাল ঋণী অয়া থানা লাগতই। স্যারে আমারে যেহানি লিঙ্গুইস্টিক্সর বিষয়ে জ্ঞান দেছে, ইন্ডিয়ান লিঙ্গুইস্টিক্সর বিষয়ে, এতাই এতাই স্যারর সারা জীবনর পরিশ্রম। একদিন আংকরেছিলু তা, স্যার, কিসাদে করলাংতা এতা, এরে থেসিস এতা? উবাকা মাতলো যে মি যেবাকা ভাষাতত্ত্বর গজে রিসার্চ করুরি সময়হানাত ঘরর ভিতরে বাইরে তালা লাগিয়া থইলু তা। মানুয়ে ঘরে আগো নেই বুলিয়া না হকা, মানে ডিস্টার্ব না করক, এক মনে যাতে পাকরানি পারে। হানতে উবাকা এমন বহুত সময় গেছেগা, যেবাকা কোনো মি উত্তর বিচারিয়া না পাইলু, এরে জিনিসহান কুঙ্গদে ইকরিয়া গিয়া, কুঙ্গদে ফইতৌগা, কতি কঠিন আছে। হানতে উবাকা উনি মাটিহানাত গড়াগড়ি দিয়া কাঁদলো, ভগবান, হে মা সরস্বতী, মি কিসাদে লিতইতৌতা? এরে পথহান কুঙ্গদে পেইতৌতা, এরে শব্দহানর উৎস কুম্পে পেইতৌতা? হানতে কি দুঃখ, মাতের তা ও দুঃখর শেষ নেই। এসাদে নিরস পাষাণ সাবজেক্টহান, ওহান মাতে এহানর বিষয়ে পূর্বে কোনো পাঠ লিখন নেই, এহানর বিষয়ে আগেও আগে আলোচনা নাও করেছি, এরে বিষয়ে স্যারে যে ইকরিয়া গেলগা, স্যারর দুঃখহান আমি না হারপেইলাং। স্যাররে আমি খালকরিয়ার তা খুব নুঙেই করে ইকরেছেহান। হায়, আমার তাও দোষ নেই, আমি তে স্যাররে নিজরগো বুলিয়া, নিজর জাতরগো বুলিয়া, घर का मुर्गी डाल बराबर বুলতারা নাই। ওহানলো স্যাররে আমি অতহান মূল্য দেনা নাও পারেছি, কিন্তু বেজাতে স্যাররে যে কতি সম্মান দিতারা, এরে মোর বান্ধবী এগর কথাত মি হারপাসিলু। স্যারর এলাহান আছে, বুলুরি মি মানু বিচারিয়া। স্যারে মানু বিচারিয়া বুলেছেহান নাগই হুদ্দা। মানু উতা বিচারিয়া, তানুরাংতো কিতা তথ্য পেইতৌ উতা। ও তথ্য উতা বিচারা বিচারা জীবনহান আটেছেগো। আটতে আটতে মানুগর কইগো স্যান্ডেল ছিঁড়ে পড়েছেগা ঠিক নেই। হানতে যেবাগাও যেপেই গেলগা, মোর তা এবাগাও মনে আছে। স্যারে আমারাং গেলেগা বা কোনো নিঙল শৌ আগর ঘরে গেলেগা, পয়লা তি এলা দেউরিগো বুলতই। হাই স্যার দেউরি, দে তা খানি, এলাহান দে। মি অতুল প্রসাদী এলাহান দেছিলু। হানতে ওহানাত আকপেই খানি ভুলও পড়েছেগা তা না। লগে লগে ধরে বেললো। হানতে স্যারর যে এলা সম্পর্কে এত জ্ঞান, আচানক লাগে। এত জ্ঞান আছে আরো স্যারে, এলা কত ইকরেছে, এহানর কোনো সীমা নেই। কি সাবজেক্টর বিষয়ে স্যারে আলোচনা না করেছে, কিহান না করেছে? এরে, নেহু ইউনিভার্সিটির ভাইস চ্যান্সেলর মৃণাল মিরিয়ে মাতেছিল তা যে বিষ্ণুপ্রিয়া মণিপুরী বিষয়ে রিসার্চ করিল বহুততা আছে, কিন্তু আমি কয়গই করেছি তা? খানি মানি পাকরিয়াও আমি বহুততা পাকরেছি খালকরিয়ার, কিন্তু কালীপ্রসাদ স্যারে আখুলাগই যে কতহান করেছে, এহানর কোনো সীমা নেই। স্যারর মানস কন্যা, এডপ্টেড ডটার যেতা আছিলা, তানুর গুণহান চেয়ে স্যারে এডপ্ট করলোগো। গুণহান কিহান? এলা জানে। স্যারে এলা জানে, নিঙল শৌ তারে হবা করে এলা দিবে, ও যুগে ক্যাসেট করলো, ওরে ফিতার ক্যাসেট উতা। স্যারে কতি হবা করে এলা উতা নিজে লেংকরিয়া, সুর দিয়া যে গেছেগা, এহানর কোনো সীমা নেই। স্যারর কীর্তনমালা। হুদ্দা এহানি করলেই স্যার বিখ্যাত হইল। স্যার কিত্তাও না করক। কিত্তাও না করক। কিয়া বুললে, স্যার উলগাতাই পদাবলী ইকরেকুরাগো। পদাবলী ইকরেকুরারে মাত্তারা তাই পদকর্তা। স্যার পদকর্তাগো। এতা পারা পদকর্তাগই যে এলাহানি করিয়া গেছেগা কীর্তনমালা, এরে সুর এতাও দিয়া গেছেগা, এরে এলা এতার কাই বিখ্যাত অইয়া গেলগা। গোকুলানন্দই বাসক দেসে, শয্যা পুণ্যবতী এলাহান লই বিখ্যাত অইয়া গেছেগা। এক এলালই গোকুলানন্দই নাং করেছে, ইমা ইমার এলালো নাং করেছে। ঠিক ওসাদে কালীপ্রসাদ স্যারে যদি হুদ্দা কীর্তনমালা লই গেলগা অইস, পদাধিকার হিসাবে, পদকর্তাগো হিসাবে তার বিখ্যাত অইল অইস। আজি স্যারর বিষয়ে মাততে গেলেগা আরো বহুততা আছে, কিন্তু মোর গাড়িও খানি জুত নেই, মোর নারগোপে আনুকুলিয়া নাহের কাহানিহান বারে বারে আহের হান্তে। মি এহানেই মাতিয়া লমকরিং বুলিয়া যে স্যার বুল্লহান হুদ্দা নিঙলসৌ নাগই, বুড়া বুড়িরাং, বুড়ি উতারে পেইলেগা উতার কাদাত বইতইগা, নিংথৌ বুলিয়া, বুড়ি আগো পাসিলিগা, কারে গিয়া, হাই দেনে, ইমা দেনে, বরন ডাহানির এলাহান খানি দেনে বুলিয়া, তেইরাংতো খানি করতইগা, আরেক আগরাংতো আরো বাকি আনি লইতইগা, আরেক, এতাতে কালেকশন, কত ডাঙর কালেকশন, একদিনে অর্থা এতা কালেকশন করলো। আচ্ছা, করলো তে করলো, এত দুর্বোধ্য ভাষা, আগেকার ভাষা, উতা বারো তারে অর্থ উতা আগরাংতো আগরাংতো আংকরে আংকরে খানি খানি লইলো। উতা বারো গিরকে নিজে জোড়া লাগিয়া অর্থহান নিকাললোগা। যে এতা পারা কাম এতা হুদ্দা আসামে নাগই, কাছাড়র গাঙে গাঙে আটেছেগো, বাংলাদেশেও আটেছেগো। হুদ্দা কালেকশন, তথ্য কালেকশন, আমার সমাজর আমি কিতা পেয়ার, আমি কিতালো আমার সমাজ এহানরে আগে আগবাড়ুয়া নেনা পারতাঙাই, এহান লই তারে যথেষ্ট প্রচেষ্টা আনেছেগা। আর স্যারর বিষয়ে মোরতা মনে না যে গিরক এগর বিষয়ে আমি ক্রিটিসাইজ করানি গেলেগা, নিজে উপযুক্ত অইলে হে করানি। মি স্যারর বিষয়ে বিশেষ কিত্তাও মাতানি নুয়ারতৌ, কারণ স্যারর বিষয়ে মি কতিহান হারপাসুতা। স্যারর জ্ঞানর ও অতল সমুদ্রহানাত মুক্তা বিচারি আমি পাসুগাতা। ও মুক্তার সন্ধান পেইতেগা মোরতা ডুবুরি অইয়া তলে হমানি লাগতই। ডুবুরি অনাহান অত সহজ নাগই। কতগই ফাল দিয়া সমুদ্রহানাত আমি পড়িয়ারগাতা খানি হারপেইং বুলিয়া। কিন্তু অক্সিজেন না লইয়া, কিট না লাগিয়া, তলে হমে আমি মুক্তা বিচারিয়া নাও পেইতেগাই। হান্তে স্যারর প্রতি বারো আরেক আক্রমি শ্রদ্ধা জানাউরি। স্যারর এটিমোলজিক্যাল ডিকশনারি পাকরলে আচানক অইয়ার যে স্যারে কুরাং কুরাংতো এতা হাবি পাসেগাতা। হান্তে কর্মকর্তারে মি কথা দেছিলু, আজি মি হমেইতৌ, হান্তে হমেইলু, কিন্তু মি অসুস্থ নাই, আর টোটোরানি হিনকরলু। ধন্যবাদ প্রদীপ। দিদিরে thanks. দিদিয়ে পুরা some and substance, some and substance যে কথা বললো, এহান হাব্বিত্ত ডাঙর জিনিস আহান। আজি ডক্টর কালীপ্রসাদরে আমার জাতর তারকা আগো, যেগো চন্দ্রগোর লগে আমি তুলনা করে পারিয়ার, ওগোর লগে যদি আমি তুলনা করতে গেলেগা আমারও ও কোয়ালিটি লাগবে। দিদি যে সাম এন্ড সাবস্টেন্স মাতলো, অর্থাৎ আমি এই মহান গুণী আগরে যেবাকা সমালোচনা করতে গেলেগা, আমার ও গুণর অংশ অহান অনা লাগতই, সেই ও পর্যায়ে যানা লাগতই। হান্তে এ টপিক এগর গজে আমারতা পিছেকার নেক্সট টপিক আইতই। দিদির যেহান কথাহানি মাতলো, অবৈত ডক্টর রঞ্জিত দার যেহান স্পষ্ট কতহান তুলিয়া ধরলো, বা স্মৃতি কুমার দাই যেহানি মাতলো, রামলাল দাই যেহানি মাতলো, এহানাত তো অনেক তথ্য আমি এ গুণী এগর আর অতুলনীয় আমার জাতর তারকা আগো। এবাকা নেক্সট রাউন্ডগত যানার আগে রমাকান্ত, তোরতা খানি আহান তুলিয়া ধর, নেক্সট রাউন্ডগর ঔহান। হ্যাঁ, ঠিক আছে। নেক্সট রাউন্ডত যানার আগে আমার আরাক প্যানেলিস্ট আগো আছিল যে মথুরা কাকা যেগো আছিল, তা হয়তো লাইনে আহা নাও পারেছে পরি। আমি তারাংতো খানি আহান হুনলাং বুলি আশা করে আছিলাং হান্তে। তা নেই আছে। না, নেক্সট রাউন্ডগত আমি জিজ্ঞা বুলতে, অ্যাকচুয়ালি কিতা আছে, আমি অজার যেহান অবদান বা ওজার সম্বন্ধে আলোচনা সমালোচনা করানির ক্ষমতা আমি আমারতা কারতাও নেই। আমি ডিসকাশন ইনিশিয়েট করেছিলাং, তাই আজি পেয়া ওজারেলো এবাকাও সমালোচনা করতারা, এবাকাও সোশ্যাল মিডিয়ার সমালোচনা করতারা। আমি এ ডিসকাশন এহানর কা বুলিয়া যেদিন নোটিফিকেশন দেছিলাং, 7 তারিখ, 7 অগাস্ট, তার পিছেদে বহুত কিছু বারো সোশ্যাল মিডিয়াত আমি ডিসকাশন দেখলাং। উতার পরিপ্রেক্ষিতে ওজার কি কি ইয়র কা বুলিয়া দিয়া যে আমার সমাজে যে ওজার গজে যে সমালোচনা করতারা, এ সমালোচনাতা খানিহান আমি মানে এপেই যেতা আমার বিদগ্ধ প্যানেলিস্ট আছি, তানুরাংত খানিহান হারপিতাঙাই বুলিয়া। বারো যেতা আমার লাইভ ডিসকাশন চেইতারা, তানু খানিহান ক্লিয়ার অইতাই যে এ সমালোচনাতা কতিহান সঠিক, কতিহান ইয়ো। আনতে আমার ডক্টর স্মৃতিকুমার সিনহা দাদাই খানিহান ক্লিয়ার করিল যে শৌরসেনী এবং মাগধী প্রাকৃত। আমি দুহান তিনহান এপেই, মি এমাটিকতে হার নাপাসু, এতা মি এমাটিক হামিও হার নাপাসি। জাস্ট আমি সোশ্যাল মিডিয়ার থ্রুতে যে here দুহান আহান দেহিয়ার যে উতার মাঝে আহান আলতাই যেমন ওজার সম্বন্ধে মাততারাতাই। হয়তো মি আগেত্তই মাতানি মনাউরি, যদিও মোর ভুল ত্রুটি অইলে ক্ষমা করে দিবাং, যে ডিসকাশন এহানর ইয়োহান যেহান। ওজার যে ইয়োহানাত, যেমন ওজাই মণিপুর, এ মণিপুর যে বর্তমান মণিপুর এগো মানে মহাভারতর মণিপুর হাই না কিতা এগর গজে খানি ডাউট আহান থসে তার রিসার্চ পেপারে, যেহানলো খানিহান সমালোচনা করতারা। আর 2 নম্বর ভাষাহানর গজে শৌরসেনী প্রাকৃত না মাগধী প্রাকৃত এহানর গজে আহান অয়া আহের। মি যেগি দেখলু। আর আরাক আহান বারো আমার যেমন মহাভারতর লগে যে শৌরসেনীর যেহান ইয়ান দিতে গিয়াও দিয়া, মহাভারতর যেহান, মহাভারতর যেমন বভ্রুবাহনর লগে যে থিওরিহান আমি মানে ইয়ত হমাসিগা, মণিপুরে হমাসিগা, এ থিওরিহান ওজাই মোটামুটি অ্যাকসেপ্টেড নাগই বুলিয়া উপেই মাতেছে, can not be accepted. এ তিনোহানির গজে এবাকা আমি দেহিয়ারতা মোটামুটি সোশ্যাল মিডিয়াত প্রায় এ তিনোহানিলো ওজারে খানিহান সমালোচনা করতারা, ইয়ে করতারা। তো এহান বিষয়ে আমার যেতা প্যানেলিস্ট আছে, রামলাল দাও আছে, আচ্ছা, কুমকুম দিতে খানিহান শারীরিক অসুস্থতার কারণে ইয়ে করিয়ার আমি, বারো ডক্টর স্মৃতিকুমার সিনহা দাদাও আছে, তানুর দগিরাংত আমি বিশেষ করে এ রাউন্ডে খানিহান এ তিনোগি পয়েন্টর গজে খানিহান ক্লিয়ার করে দেনার কা বুলিয়া হেইচা করে। রামলাল দাও নেই। হ্যালো। রামলাল দা? হ্যালো। হ্যালো। আচ্ছা, হ্যালো। হ্যালো। দাদা, হুনানি অরতা? হ্যালো। হ্যাঁ, আচ্ছা, মি হুনুরি। হাই। মি হুনুরি। মি এপেই যেমন আমি যেহান ওজার অবদান এহানতরতে মাতলু নাই, মি, দাদাই হুনে থাইবে, মি কিহান যেহান মাতানি মনাউরি আর। High, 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 hello, repeat না করি, বাকি এহানা যেহান আমি মেইনলি আমি দেখিয়ার আজি যেতা আমি বিশেষ করে আমি মাটিকতে ওজার সম্বন্ধে মাটিক হার নাপাসি, মেইন যে দুগো তিনগো পয়েন্টলো যেগি ডিসকাস অর, ওজারে সমালোচনা করতারা। এ জিনিস এহানাত মি ওজার যেমন রিসার্চ পেপার উহান পাকরতে দেখলু তা। আজিকার যেহান মহাভারত মণিপুরর নাঙ এহানলো যে মণিপুর এহান যে মহাভারতে যে মেনশন করা আছে, ও মণিপুর উহানর গজে ডাউট আছে বুলিয়া ওজাই ডাউট আহান ইয়ে করেছে এবং উহান যুক্তিলো তা খণ্ডাসে। 2 নম্বর আহান ইলতাই যে মহাভারতে তো যেমন যে বভ্রুবাহনর লগে যে মানু আকতা আয়া দিয়া আমি এপেই হমাসিগা, এ থিওরিহানও ওজাই নাকচ করেছে। এ জিনিস এহানি আবার ভাষাহানর যেহান আমার এ দাদাই খানিহান হুনা দিলে যে শৌরসেনী প্রাকৃত, মাগধী প্রাকৃত, এ তিনোহানলো যেমন নিয়াম সমালোচনা অর ইয়ত সোশ্যাল মিডিয়াত দেখিয়ার, অনেক সময় সোশ্যাল মিডিয়াত অকথ্য ভাষালো মানে ইয়ে করতারা। এ তিনোগি পয়েন্ট সম্বন্ধে খানিহান দাদা ক্লিয়ার করে দিলে, আমার প্যানেলিস্ট ক্লিয়ার করে দেনার কা বুলিয়া হেইচা করিয়ার। ও, ইন্টারনেট কানেকশন নেই আছে। ডাটা। কিহান না দেখো, এহান আছে। এটা নিয়ে আছে না? হ্যাঁ, নেট নেই। আমার প্যানেলিস্ট হাবি ইয়র কারণে খানি আহান, উইক নেটওয়ার্কর কারণে খানি আহান ডিসকানেক্ট অইলা পরি। প্রদীপও ডিসকানেক্ট অইল। আচ্ছা, রামলাল দা কানেক্ট অর। রামলাল দা? হ্যালো? রামলাল দা? দাদা হুনর তা? রামলাল দা হুনর গো? হ্যালো? রামলাল দা, হুনর তা? হ্যালো? হ্যালো? তা গেসি এতা না। হ্যালো? হ্যালো? Hello? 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 Ramlal দা, হুনর তা? হ্যালো? ডাটা কোনটি আছে? হ্যালো? হ্যালো? আচ্ছা, আমার ডিসকাশনাত খানি আহান টেকনিক্যাল প্রবলেম আহান দেহা দিল। আচ্ছা, যেনে খানি আহান অসুবিধা করের। আমি যদি আচ্ছা, ডক্টর রঞ্জিত সিনহা, যাই হোক, হুনানি ইয়ে করের তা, মোর আওয়াজহান? আচ্ছা, মি যে ইয়েহানি করলু, এ বিষয় এহানর সম্বন্ধে যদি সংক্ষেপে যতহান খানি হারপাসি বা ইয়ে করেসি, ও সাইড হলো, খানিক যদি আমি যেহেতু ডিসকাশন চালিয়ে যানা লাগতই, আমি নিয়াম সময় তাদের ইয়ে থানা উপর দাঙাই। আনতে। ডক্টর কেপি সিনহার যে আমার বর্তমান মণিপুর ঔহার যে প্রাচীনত্ব, আমার আমি দাবি করলাম মণিপুর এহান যে নাগইহান এহান নামাতিছে, মাতিছে, there is some doubt। খানি ডাউট বুলিয়া মাতিছে, মানে একেবারে এরে মণিপুর এহান আগের মণিপুর, মহাভারতর মণিপুর নাগই এই কথাহান নামাতিছে। There is something doubt বুলিয়া মাতিছে তা। যে তাও একেবারে এহান কথা আমি পাসুহান, তার লেখাত্ত মি গিরকর লেখাত্ত পাসু, there is some doubt বুলিয়া মাতিছে। মানে একেবারে অস্বীকার না করেছে তা বর্তমান মণিপুর, মহাভারতর মণিপুর। না, ঠিকেই আছে। আমার ডক্টর স্মৃতিকুমার দাদা কানেক্ট অইল। দাদা, খানিক যদি কানেক্ট অইয়া হুনলে খানি শর্টে যদি খানি ক্লারিফিকেশন। মি যেহান মাতেছিলু যে দাদার রিসার্চ মানে ওজা পয়লাকার তাই মি তালো রিসার্চ করি না। আতে আমি জানি হারপাসু, তো অন্য দিন আমার তাই যেতা হারপাসু, মি তত নিয়ম না পাসু। ভারতর মণিপুর নাগই, ডাউট এহান কালীপ্রসাদর তা শিখিল নাগই। ভারতর বিভিন্ন লেখকর, হিস্টোরিয়ান, তার কাছে ডাউট আছে। চিন্তা করা হবা, কিন্তু তাই ওতার উত্তর দেকুরা আমি আগুন না হই, কারণ রিসার্চ করে আমি আগুন সন্দেহের সাথে প্রকাশ করেছে, অন্য গিরিগিথানিও প্রকাশ করেছে যে এ মণিপুর এহান এহান নাগই, আহান এহান, এহান সম্বন্ধে হবা করে অথেন্টিক বা যদিও এবাকা হিস্টোরিয়ানে গ্রহণ করতারাই না করতারাই মাতে নোয়ারার, মহেন্দ্র সিংহ গিরকে, আমার ইতিহাসবিদ মহেন্দ্র কুমার সিংহ গিরকে, আর নিয়াম জিল করিয়া গেছে, আর তাইও না। এবং ওবাকার সময় ওনাত আতম বাপু সামুয়া বা মহেন্দ্র কুমার সিংহ বা তার যে ইতিহাস কছি বা সেনা সিংহ, সে গিরিগিথানি আমার টেকনিক্যাল প্রবলেমলো খানি অসুবিধা আছে। আনতে আমি আজি ডিসকাশন এহান নিয়াম কন্টিনিউ করা, আমার যেগো এঙ্কর মডারেটর তাও নেয়সে, যেগো এই লাইভহান কন্ট্রোল করের তাও নেয়সে। আনতে এপে আমি যতহান ডিসকাশনে যতহান হুনলাং, যেহান ওজার সম্বন্ধে যতহান হুনিয়া গেলাংগা। এতা হুনানির পিছে ওজার গো যে সমালোচনা করতারা, যে মানু বা ইয়ে করতারা, সমালোচনা করানি প্রত্যেক মানু থক। কোনোগো মানু সমালোচনার ঊর্ধ্বেও নাগই, সমাজর গজে কোনোগো নাগই, হাব্বিও। মোরও সমালোচনা করতাই, আরাকারও সমালোচনা করতাই, হাব্বিরও সমালোচনা করতাই। আমি এই সমালোচনা করতারা মেইনলি আমি দুগো তিনগো পয়েন্ট যেগি দেখিয়ার, মি খানি পার আগে মাতলু যে ওজার থিসিস ওহানাত আমি দেখলাং যে বর্তমান মণিপুর এহান যে মহাভারতর মণিপুর না কিতা ওহানর গজে ডাউট আহান আছে। আর প্লাস ভাষাহানর যে মাগধী প্রাকৃত এবং শৌরসেনী প্রাকৃত এহানর রিসার্চর যে আহান ইয়ান আছে। আনতে উহানাত গিয়া ইয়ে করতে গিয়া দিয়া মহাভারতর যে বভ্রুবাহনর লগে যে মানুগি আহানি, ও জিনিস ওহানর গজে ওজারতা খানি আহানি আছে। গতিকে বারো শৌরসেনীর যেহান প্রভাবহান ওজার বক্তব্যহান আছে প্রাকৃত যে মানে মাগধী প্রাকৃত ভাষা প্রভাবহান করে যেহানি আছে। আজি আমি রিসেন্ট যেতা দেহিয়ার, উতার দেহিয়ার তা কিতা আছে, আমার তা ভার্বগই যদি আমার ক্রিয়াগত যদি কর্তাগরে ডিনোট করে যেসাদে, এ জিনিস এহান অইলে থারতা যেমন শৌরসেনীত আছে বুলিয়া এহান যেমন তানুর বক্তব্যহান যেহান আমি দেহিয়ার। ওহান আমার ওজার যেহান থিসিস ওহানাত ওজাই ওহান লেখিয়া গেছেগা এবং ওহান শৌরসেনীর প্রভাবে আয়াসে বুলিয়া লেখিয়া গেছেগা। গতিকে এতা রিসার্চর বিষয়, এতা গবেষণার বিষয়, গবেষণা আকপেই আমার ওজা গিরকে হবাকো মাতিয়া গেলগা যে গবেষণাহান আকপেই স্টল অইয়া না উঠার, এহান কন্টিনিউয়াল প্রসেসহান থাইতই। আজি যে জাগা এহানাত আটকে আছে, এহানাত্ত ইয়ে করে যিতাইগা। এই জিনিস এহানাত যেহান সমালোচনা করতারা যে জিনিস এহানর গজে, আমার ডক্টর স্মৃতিকুমার দাই হবাকো মাতিল যে, যেতা সমালোচনা করতে অইলে ও লেভেল ওহানাত গিয়াও দিয়া সমালোচনা ঠিক করলে হবা লাগে। সমালোচনা করানিহান ঠিক আছে, কিন্তু সমালোচনা করতে যেভাবে ভাষা প্রয়োগ করতারা, যেভাবে ইয়ে করতারা, ও জিনিস ওতা বড় নিন্দনীয় জিনিস আহান। ওহান আমি যেতা পাকরিয়ার, এতাই পাকরানির পিছে আমারতা বড় অড লাগে যেহান পাকরানি নমুনির সাথে পোস্ট আমি অনেক সময়। এ জাগাহানাত মি রিসেন্ট ইহান মি মাতানি মনাউরি যে যেমন ইহান সোমনাথ গিরক বুলিয়া যে মি রিসেন্ট কতদিন আগে মহাসভার সেন্ট্রাল কমিটির যেহান তানুর পেজহান আছে, ওহানাত পোস্টহান দেছিল তা যে, কালীপ্রসাদ ওঝার যেতা ইয়ে আছে, চণ্ডাল এসাদে ওয়ার্ড আগো ইউজ করেছে। এবং উপেই লাস্ট লাইন আহান, তার রেফারেন্স আহান দেছিল, তাই কতদিন আগে আমার আইবিবিএম তো ডিসকাশন আহান করেছিলা, যেহান তমন্না রহমান উপেই কমেন্ট আহান করেছিলি, যে কমেন্ট উহানলো খানি আহান আছিল। ঔ সময় যেতা সিচুয়েশন আহান আছিল, উহানাত মি now যাউরিগা, ঔ পোস্ট উহানর রেফারেন্স আহান দিয়া ডাইরেক্ট এ সোমনাথ এগই মহাসভার মতো পেজ আহানাত আয়া মহাসভার মানু যেভাবে টার্গেটেড করে কোয়েশ্চেন করেছে, এ গ্রুপ এহানাত এগর সাপোর্টার কুংগ আসিগো। এ ওয়ার্ডিংস যেহান আছে, ব্রহ্মানন্দর য়ারিহান দিয়া দে, ব্রহ্মানন্দ যেগ আছিল ঔদিনকার ইয়ে উহানরে তা ইয়ে করেছিল, অ্যাঙ্করিং করেছিল, এবং তানুর উপেই যেহান ইয়ান আছিল উহানরে, এ মানু এগর এ পেজ সাপোর্টার কুংগ আসিগো। মোর এরে জাগাহানাত, মি তা কিহান লেখেছে উহান নাগই, মহাসভার মতো গ্রুপ আহানাত আয়া দিয়া, যেহানাত মহাসভার প্রেসিডেন্টগো, অ্যাডমিনগো, সেক্রেটারিগো, অ্যাডমিনগো, উপেই মহাসভারে কোয়েশ্চেন করানির মতো দুঃসাহস কুরাংত এ সোমনাথ গিরকে অই পারতা। আর উপেইও যেহান আছে দেখলাং যে আমি উপেই চণ্ডাল কালীপ্রসাদ ওঝা গিরকরে, যেগরে আমি নক্ষত্র বুলিয়ার আজি, যে মানুগর সম্বন্ধে ব্রজেন্দ্র ওঝাই যেহান লেখিয়া গেছিলা, যে আমার এঙ্করে পইলাই মাতে দিল, কিসাদে লেখিয়া গেছেগা। ঔ মানুগর সম্বন্ধে চণ্ডাল ওয়ার্ড ইউজ করতে মহাসভা তানু উহানরে কিসাদে অ্যাকসেপ্ট করলা এবং ঔ মানুগরে অ্যাকসেপ্ট করে আজি এসাদে ইয়েহান চলের। আমি সমালোচনার কোনোদিন বিরোধিতা নাও করিয়ার। সমালোচনা আমি আজিকার প্রজন্ম যেতা, নতুন প্রজন্ম যেতা আছি, এতা কোনো মানু আগর কথালো নাও চলতারা, মানু আগর ইয়েলো নাও চলতারা, আজি বহুত। এবং মানু আগর কমেন্ট পিছেদে মানু যাচাই করে পারতারা কুংগ কিসাদে মানুগো। হানতে এ সোমনাথ গিরকরে মি রিকোয়েস্ট করুরি যে তা যদি সমালোচনা করের বা কিতা করের উহানে তা ভদ্র ভাষালো করক, নাইলে তা এহানাত্ত দূরেই থানা উহানে ইয়েহান। বারো মহাসভার, বিশেষ করে মহাসভার ঔ ইয়েহানরে মি রিকোয়েস্ট করুরি যে মানু আগরে যে আজি লবিজমর ইয়েলো গিয়া দে আগরে সমালোচনা করের বুলে উগরে ইয়ে করতে গিয়া নিজর গরিমা উহান হারানি উথক নেই। মি এহান কোনো রেফারেন্স হিসাবে তুলিয়া লুয়ান, এহান কোনো মহাসভার প্রতি মরিয় নেই, মহাসভার গরিমা কিসাদে ইয়ে করানি উহানলো আমি ডিসকাশন আহানও করেছিলাং। কিন্তু ঔসাদে মানু তারে উপেই ইয়ত করিয়া দিয়া মহাসভার যে এ গ্রুপ এহানাত কুংগ আসিব বুলিয়া কোয়েশ্চেন করে পারের, ঔ মানুগরে স্থান দেনা উহান মোর মতে মহাসভার বহুত গরিমার ইয়র। হানতে এসাদে ধরনর সমালোচনাতা আমি ঠিক নাও পেয়ার। আজি ডক্টর কালীপ্রসাদ ওঝা গিরকরে যদি মৃত ব্যক্তি আগো, যে তা থাইলে হয়তো তার জবাব দে পারলইস বা ইয়ে করে পারলইস, তার সম্বন্ধে যেতা ভাষা ইউজ করানি অর। মৃত ব্যক্তি আগর সম্বন্ধে এসাদে ভাষা ইউজ করে যেতাই সমালোচনা করতারা, উতা সুস্থ ইয়র পরিচায়ক নাগই বুলে আমি ভাবিয়ার। যেতাই অক, থিসিস আহানাত কুম্পেই ভুল আছে, কুম্পেই শুদ্ধ আছে, কুম্পেই কিতা আছে, কুম্পেই 4000গো ওয়ার্ডস হায়ার করেছি, এসাদে ডিসিশন যেতা আছে, এতালো তুমি নিজে রিসার্চ করো, নিজে ইয়ে করো, গবেষণা করো, করিয়া দিয়া, উহানরে তুমি এস্টাবলিশ করো, করিয়া দিয়া বই প্রকাশ করো, কিন্তু ঠারাঠারি এহান ঠিক নাও পেয়ার। ঔ জিনিস উহান মোর রিকোয়েস্ট আহান। আজি বহুত ধরনর যেহান, এবাকা রামলাল দাই যে কথা আহান মাতলো যে আমার ভাষাহানর যেহান নমেনক্লেচার আহান ঠিক কথা বিষ্ণুপ্রিয়া মণিপুরী ওবিসি কমিশনে as it is ওঝা গিরকর যেহান, এহানেই as it is coat করিয়া দিয়া দেছি এবং ওঝা গিরকর অবদান আছে। কিন্তু এপেই খানিহান মি যেমন লবিজমর যেহান কথাহান মাততে গিয়া হদিয়া আমি খানিহান মি প্রকাশ করানি মনে অইতাই কিতা আছে। আমার যেহান আমি সম্মিলিতভাবে যে আমি যে কোনো জিনিস আহান যে একা আনিয়ার গাও পেই, আমি যে সম্মিলিতভাবে কাম আহান করিয়া পেইলাঙ্গা, এভাবে আহান কি আনি অরতা, যেহানর কা বুলে আজি লবিজম এতা সৃষ্টি অছে। আজি ভাষাহান পেইতে গিয়া আগই মাততারা আমি ভাষাহান আনেছি, আর আগই মাততারা ভাষাহানরে যেমন স্টুডেন্টস ইউনিয়নর আন্দোলনর কোনো ভ্যালু নেই, সুদেষ্ণা মুরানির কোনো ভ্যালু নেই, ভাষাহান পাসিতা এজিপির অমুক উগর দৌলতে পাসিতা, এরে জিনিস এহান। একটাই মাত্র সাহিত্য সভায় আনসিতা, এসাদে ধরনর যদি আমি যদি মাতে যে আমার সম্মিলিত প্রচেষ্টাহানে আমি পাসি, এবং যে সম্মিলিত প্রচেষ্টাহানাত আমি পাসি, ঔ মানুগরে যদি আজি মুঙে তুলিয়া ধরিয়ার, তাইলে বোধহয় আমার সমাজ এহান আমি যদি যেতা আমার নক্ষত্র আছি তারে মুঙে দিয়া যদি আমি আগবাড়িয়ার, তাইলে বোধহয় আমার সমাজ এহান আরাকউ আগেদে বাড়িয়া যিতইগা, বাড়িয়া যিতইগা, তার পিছনে আউলানি আর নাগই। তার যেপেই গিয়া আটকেছে, ঔপেইত্ত আমি আরাকউ রিসার্চ করে করে আগবাড়ি, এহানেই আমার ইয়েহান। রিসেন্ট মি যেহান সোশ্যাল মিডিয়াত আমি কতহান জিনিস এতা দেখিয়ার, মি আজি এই ডিসকাশন এহানর মারফতে আমি ডক্টর কালীপ্রসাদ ওঝার যে ডিসকাশনহান আনেছিলাং, এই ডিসকাশন এহানাত খানিহান আমি বিশেষ করে প্রদীপ খানিহান মিউট করে দেতা, তোর ইয়েগো। প্রদীপ। আচ্ছা, আমি এতা খানিহান রেফারেন্স কিয়া আনিয়ার বুললে, যেবাকা এরে ওঝা গিরকে ওরা যেবাকা সমালোচনা করতারা, যেবাকা অকথ্য ভাষালো যেবাকা ইয়ে করতারা, উপেই আমার যেতা বুজন গিরি গিথানি আছি, যেতাই অবজেকশন করানি লাগের, যে এসাদে সমালোচনা না করিও, উতার তরফেত্ত আমি কোনো কিছু না দেখিয়ার, উতাই আরো সাদরে গ্রহণ করিয়া দিয়া, ওয়েলকাম করিয়া দিয়া, রঙা ফিটা দিতারা, যার ফলে তানু বহুত ধরনর কথা টরানি পারতারা। আজি আমারতা বহুত ইয়ে থাইতে পারে, মতভেদ থাইতে পারে, আগর লগে আগর মতভেদ থাইতে পারে। এ জিনিস এতা আমি খানিহান ইয়ে করানি লাগতই। যেসাদে আমার যে বুজন সংস্থা যেগো আছে, তানুর যদি মানে অভিভাবকত্ব জিনিস আনানি আমি ইয়ে করি, মি কিয়া রেফারেন্স আনাল্লু, মি সোমনাথ গিরকর যেদিন ঔ ইয়েহান দেখলু, দেহানির পিছে যেবাকা উহান মহাসভায় গ্রুপ উহানাত একসেপ্ট করিয়া দিয়া উহানাত যেবাকা ডিসকাশন করানি করলা, ঔ জিনিস উহানাত আমারতা হবা না লাগিল। কারণ মৃত ব্যক্তি আগরে চণ্ডালগো, সাঁওতালগো, কুলিগো, এসাদে ধরনর ওয়ার্ডলো যদি ইয়ে করতারা, উতা আজিকার প্রজন্মই এটলিস্ট দেখলে উতা নাও ইয়া করতা। এবং এ সোমনাথ গিরকে মি যতহান দেহেসু, আগে মি সোশ্যাল মিডিয়াত অনেক সময় ডিসকাশনে হুনেছিলু, আমার বাংলাদেশর বেইবুনি যেতাই সোশ্যাল মিডিয়াত দিছিলা, তানু লেখেছিলা, এগর সম্বন্ধে যে এগো এসাদে এসাদে কালীপ্রসাদরে ডিফেম করানিকা বহুত ধরনর লেখাত লাগেছে বুলি এসাদে পোস্টও দিছিলা। যাই হোক, এ মাটি উসাদে নাও দেহেসি, ফার্স্ট মি এরে গ্রুপ এহানাত দেখলু, যেহান মহাসভার আমার সম্মানীয় আমার হাবিত্ত ডাঙর এপেক্স বডি ইয়র বুলিয়া দিয়া। হাতে তানুর জিনিস উতা অইলে তাই মানু আগরে হুকাং করতে গিয়া নিজর গরিমাহান যাতে হুকাং না করানি, মহাসভার গরিমাহান হুকাং না করানি, এহান মোর প্রার্থনাহান। এরে সমালোচনাহানর ইয়তে যে ওজা ডক্টর কালীপ্রসাদ গিরকরে সমালোচনা করতে গিয়া এসাদে ধরনর হুকাং না করানি। এরে জিনিস এহানাত আমি যে খানি পারা সম্মিলিত প্রচেষ্টাহান যেহান আমি যেহান মাতানি মনেয়ার, মহাসভার তরফেত্ত যে সম্মিলিত প্রচেষ্টাহান এহান আমি না দিয়ার। রিসেন্ট দুহান আমি সোশ্যাল মিডিয়াত পোস্ট দেখলাং। এ জিনিস এহান হয়তো আজি মি মাতুরিহান অনেক সময় মাত্তাই যে আজি ডক্টর কালীপ্রসাদ ওজার অবদানর গজে আমি টটরিয়ার এবং ইয়র গজে টটরিয়ার এতা রিলেটেড না, কিন্তু এতা খানিহান রিলেটেড অই। কারণ এ জিনিস এহান আমি যদি এবাকাই আমি বাধা না দিয়ার এবং আমার যদি গুরুজনবর্গ যেতা আছি, তানু যদি এবাকা বাধা না তারা, তাইলে উত্তরসূরি হাতে হাতে আজিকার যেতা বুজন অয়া আছি গিরিগিথানি তারে পাহুরানি বা একদিন গিয়া কোয়েশ্চন করতে বাধ্য অইতাই এ জিনিস এহানাত। ঔ জিনিস উহানর কা মি রিসেন্ট দুহান ইয়ান দেখলু যে আমার কতদিন আগে পোস্ট আহান নুকুলেছিল তাই যে আমার আসামর খিলঞ্জিয়ার ব্যাপারে ইয়ান নুকুলেছিল। উপেইর তিন চারিহান পোস্ট আমি সোশ্যাল মিডিয়াত দেখলাং। উহানাত আমার কনাক শোয়া অয়া যেহান পোস্ট আহান দেছে, উহানাত হাব্বিরে কল করিয়া দে, হাব্বির প্রচেষ্টায় আমি হয়তো এহানাত গিয়া হমিতাং আইয়া পাউরি বুলিয়া এসাদে প্রচেষ্টা আহান দেছিল। কিন্তু ঔ জাগা উহানাত আমার বুজনর তরফেত্ত উপেই আছিল তাকে যে আমার প্রচেষ্টালো কাম এহান অরহান, উপেই অন্য কোনো অরিয়ার উপেই না আছে। মি ভাবে আর। বারো আরাক বুজন আগর me live video আহানও দেখলু, যেহানাত সেন্ট্রাল অফিসলো মাততে গিয়া দিয়া me, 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 কিন্তু দুনিয়াহানাত আমি এতা বিদেশিয়ার সাথে এরে জিনিস এহান নাক। আজি লবিজম, মি অমুক বর্গ, মি হমুক বর্গ বুলতে এগরে সমালোচনা করানি, হগরে সমালোচনা করতে আমি নিজরে কোন পথগদে নিয়ারগা, এ জিনিস এহান আমি খানিহান চিন্তা করানি থক। বারো এরে সাইডে অত চিন্তা করিয়া দিয়া মোর আজিকার এপিলহান অইলে তাই আজি ওজা গিরকরে যেহান সমালোচনা করিয়ার, এ ওজা গিরকরে সমালোচনা করানির ক্ষমতা বর্তমান প্রেক্ষাপটে আমি হয়তো কারো নাও দেখিয়ার পারা। যেতাই করতারা উতা হয়তো স্মৃতিকুমার দাদা গিরকে মাতে দিল যে উতা হাব্বি ঔ লেভেলর ইয়ত্ত গিয়া অইয়া স্মৃতি উতারে বিরোধী নাও থক নেই। এ পরিপ্রেক্ষিতে আমার সমাজ ব্যবস্থা যদি আমি সম্মিলিত প্রচেষ্টা আনলে আমি হাব্বিয়ানে আগবাড়িয়ার বা হাব্বিয়ানে আমি সাথে ইয়ে করি এবং ডক্টর কালীপ্রসাদ সিনহা গিরকর যে ন্যাশনালি, ইন্টারন্যাশনালি যে অবদান আছে, উতারে হাব্বি মুঙে থুইয়া যদি আমি সমাজ ব্যবস্থা আনলো যদি আমি আগবাড়ে যিয়ার আগে যদি মুঙেদে আগবাড়ে পারিয়ার, তাইলে বোধহয় আমার সমাজহানর ভবিষ্যতে উন্নতি অইতই। এবং যেতাই স্কলার যেতা আজি যেতা চিন্তা করতারা রিসার্চ করানি উতাইও খানিহান আগেদে আগবাড়িয়া নিতাই যেতা খানিহান এপে স্টল অয়া আছে বুলে। এবং মি এরে রিসার্চ এহানাত জিনিস আহান দেখলু তা কিতা আছে, ওজা গিরকে উপেই জাগাহানাত লেখিয়া থদেছে যে এ জাগাহানাত মোর স্ক্যান্টি রিসোর্সেসর কারণে মি এ জাগাহানাত যথেষ্ট ইয়ে নাগই। এপে আরাকউ রিসার্চ করানি মুঙেদে আগবাড়ানির থল আছে, যেতা ভবিষ্যতে করে দিতাই বুলে। ঔ লাইন উতালো আগবাড়লে বোধহয় আশা করি হবে। হ্যালো। হাই। হাই, দাদা, খানিহান ইয়েতে প্রবলেম অইলে লাইভ ডিসকাশনহান, মিও খানিহান মি চালিয়ে যিতেগা হয়তো প্রয়োজনে অপ্রয়োজনে খানি কথা তুলানিত লাগেছু। যদিও খানিহান আচ্ছা, তোর প্রশ্নহানর উত্তরহান অইলতাই। মানে, মিতে পয়লা অইলতাই, এর ব্যাপারলো রিসার্চ না করুরি। হান্তে সাধারণ মানু আগ হিসাবে মি ঔহান পাকরেছু যে বীরেন্দ্র সিংহ গিরক মোর অধ্যাপক, আমার অজাগো, অজা গিরক, আমার নিঙর মানুগো। তা মাতেছিল তাই যে বভ্রুবাহন মানে যেবাকা কুরুক্ষেত্র যুদ্ধত্ত পুরি আয়াছিল, ঔপেই তার লগে যেতা আহেছিলা বামন টামন উচ্চ বর্ণর যেতা ক্ষত্রিয়, ঔতাই মণিপুরে বভ্রুবাহনর লগে আহেছিলা, ঔতাই আমার এনসেস্টর। এহান নাই। হান্তে ঔপেইত তানু যেহেতু শৌরসেনী প্রাকৃত টটরতারা এরিয়াত্ত আহেছি, ঔহানে শৌরসেনী প্রাকৃত অইলতাই আমার ইয়েহান। এহান অইলতাই সাম এন্ড সাবস্টেন্সহান যেহান জগৎমোহন অজাই বারো ইয়ে আমার বীরেন্দ্র অজাই দ্বিয়গি মিলিয়া হুরকাং পুস্তিকা আহান ইকরেছিলা। আমি ঔবাকা আটানিও করেছি, সময়হানও থাইব। হান্তে যেতা মি ধন্যবাদ দেউরিতাই, হ্যালো। লক্ষ্মীন্দ্র সিংহ গিরকরে, কারণ, হ্যালো, লক্ষ্মীন্দ্র সিংহ গিরকে লেরিক উহান মোর, হ্যাঁ, লক্ষ্মীন্দ্র সিংহ গিরকে মোরে উহান কপি আহান দেছিল, উহান জেরক্স করে আনেছিল। হান্তে উহান পাকরিয়া দিয়া মোর প্রশ্ন, কালীপ্রসাদ সিংহ গিরকে কিয়া এহানরে নাকরেছে উহান তো হাবি হারপাসি। উহানাত অজা গিরকে যে হাইপোথেসিস আহান দেছে, উহান এমনেও রিজেক্ট করানি য়াকরের। কারণহান ইলতাই, মহাভারতর যুদ্ধহান হুত্তুমে অছিল না নাছিল উহানতে দলাও ডিবেট চলের, এবাকাও চলের। উতার মাঝে কুম্বাকা আছিল, উহানলো গেলেগা একেবারে অনেকে 4000 বছর বুলতারা। বারো এবাকা ভারতর অনেক রিসার্চারে 5163 is the year of Mahabharata war বুলতারা। এসাদে নানানতা চলেছে। কিন্তু আহানতে সত্য। উবাকা যে যদি আয়াসিতা, উবাকাতে শৌরসেনী প্রাকৃতই জরম না অছে সময়। শৌরসেনী অর্থাৎ অজারতা ভুলহান অছিল, তাই টাইমলাইন উহান খেয়াল না করলো। উহানর স্টোরি লাইন উহানলো গেলগা। স্টোরি লাইন উহানলো গিয়া হুনতে নুংশি অর, হানতে উহানলো গেছেগা। টাইমলাইনহানলো, মহাভারতর যদি উবাকা আছে তা যদি আমার পূর্বপুরুষর এবং শৌরসেনী টটরাসি মানু অইয়া থাইলেতে, মহাভারতর যুদ্ধহান অজার মতে টাইমলাইনহানলো গেলেগাতে, অশোকর খানি প্রায়কার যুদ্ধ 100 বছর, অর্থাৎ বভ্রুবাহন অশোকর 100 বছর বা 150 বছর জেঠা অইত। এহান তো অ্যাকসেপ্টেবল না হয়। অর্থাৎ কনফ্লিক্টহান আহের তাই যে তার timeline Wuhan conflicting. This is one. আরতা কিহান প্রশ্নহান, মি মোর অপিনিয়নহান মাতলু। তো উহানতে মি করানি করেছে। বারো এ জিনিস এতাতে অ্যাকচুয়ালি কিতা এতা রিসার্চর বহুত ইয়ে আছে। আমি পিছেদে তাই জাস্ট আমি জিনিস আহান মাতানি মনে হয় এহান ইলতা এহান আহান পয়েন্ট আগো যেমন অজাই ইয়ে করেছিল উগো, আমার এবাকার যুগ ওয়ালা সমালোচনা চলের এগো আগো পয়েন্টগো আমি দেখিছিতা। 2 নম্বর পয়েন্ট হলো তাই যেগো মহাভারতের মণিপুর, বর্তমান মণিপুরে আর মহাভারতের মণিপুর বুলিয়া ডাউট আছে, ডাউট আহান তাই আছে। আচ্ছা, এহানও এমাটিক ইয়েহান না হয় যে তা ডাউট করেছে, তার নিজস্ব হয়তো ইয়ে না ডাউট তে এবাকা দলা স্কলারে করতারা। আচ্ছা, এহান আহান আছে। আরাক জিনিস আহান মি মাতানি মনে অরিতা, আজি রিসেন্টলি এবাকা পেয়াও এ জিনিস এলো সে সমালোচনা চলের অজা গিরকরে পুরিয়ার জনকগ। পুরিয়া বুলতে আজি বিষ্ণুপুরিয়া বুলিয়া যে গ্রুপ আহান নুকুলেছি, এহানর জনকগ বুলিয়া আজিকার দিনে পেয়াও এহানলো ইয়ে করিয়া দিয়া গ্রুপ আহানে বা লবিজমর জিনিস আহানে যেহান ডিসকাশন আহান চলের। এপি মোরতা অজার যেহান রিসার্চ পেপার উহানাত হয়তো মি জিনিস আহান দেখলু, যেহানাত লেখেছে যে, ভাষাহান যেহান কিসাদে গেছে, ওপি তিনহান টার্মর গজে যেহান অজাই ডিসকাশন করে নাকচ করেছে, ওর মধ্যে আহান হইলা তাই বাঙ্গালাত্ত যেহান গেছেগা, বাংলাত্ত যেহান গেছেগা, যেমন রাঙ্গামাটিত্ত যেহান গেছেগা, অজাই এহান নাকচ করেছে। যদি ও থিওরিহান যদি নাকচ করেছে, আজিকার বিষ্ণুপুরিয়ায় যে ডিসকাশন আনলো, তানু যে লাইনগুলো তানু ডিমান্ড করতে যে আমি বাংলাত্ত আইসি, ও জিনিসহান যদি অজাই যদি ওপেই যদি নাকচ করে দিয়া থাইলে, কিহানর বেসিসলো আজি অজারে যেমন পুরিয়ার জনকগ বা পুরিয়ার ইয়গ বুলে এবাকাও সমালোচনা করতারা। এ জিনিস এহানর যদি আমার দাদা গিরকে যদি খানি হারপেয়া থাকে বা খানি যদি করে দে পারর, আমার দর্শক ভিউয়ার্স যেতা আছি, বহুত আমার ইয়ে আছি, খানি ক্লিয়ার হইতাই। হায়, হায়, হায়। মিতে, মি ফার্স্ট থিংহান। আমারতা এবাকা যেতা চলেছে, এতা সমালোচনা না হয়। সমালোচনা ব্যক্তি করে না হয়, বক্তব্য তার বিশ্লেষণ করে এক করতে রাখা। 2 নম্বর, সমালোচনার নাঙে এবাকা যেতা চলে, বা আমার সমাজ বুলিয়া না হয়, সোশ্যাল মিডিয়াত তাই চলে, এতা হলতে এলিগেশন। এলিগেশন এহানর নেক্সট স্টেজহান অর্থাৎ ক্যারেক্টার অ্যাসাসিনেশন, অর্থাৎ অবজেক্টিভগো, মোটিভগো ইলতাই ক্যারেক্টার অ্যাসাসিনেশন। কালীপ্রসাদ বুলিয়া না হয়, মোরতাও করতারা, এবা খানি প্রায় সবাই প্রশ্ন করেছে বুললে মোরে, উহানর মোটিভগো ইলতাই ক্যারেক্টার অ্যাসাসিনেশন। হানতে সমালোচনা হইলে তো ওয়েলকাম, হাবি কান্তে পজিটিভ সমালোচনা না হয়। তা ক্রিটিসিজম এহান এলিগেশনর সমান না হয়। আমারতা যেতা চলেছে তার 90% allegation and with a motive of character assassination. This is number one. Oil নাই? আচ্ছা, এবাকা বিষ্ণুপুরিয়ার ইস্যু এহান সম্বন্ধে, আমার কালীপ্রসাদ দর্শনে ক্লিয়ার কাট আমি উত্তরহান দিয়া দেছি। কিন্তু কোনো ওই না উপা করতে পাউরি বা ইয়ে আছে। ওতার, তানুর ইয়ান দায় বিষ্ণুপুর অঞ্চলর মানু, হানতে বিষ্ণুপুরিয়া। হানতে ওই আমার আসল টার্ম, কুম্পিত আছি হান ডাঙর ইয়ার না। বিষ্ণুপুর অঞ্চলর মানু হানতে বিষ্ণুপুরিয়া। মোর এক্সপ্লেনেশনহান অইলতাই। পুরিয়া অতো, বিষ্ণুপুরিয়া অতো, বিষ্ণুপ্রিয়া অনা নুয়ারেতা। তো অনেক গিরি মানে না ওয়ানুনি, ধ্বনিতত্ত্বই না দের, হানতে ধ্বনিতত্ত্ব হারপাকুরা তো দলাও আছে। ধ্বনিতত্ত্বর রুলহান অইলতাই। মি উতারে প্রশ্ন করেছিলু বা মোর লেখাতেও আছে যে দুগো ব্যঞ্জন বর্ণর হাদিত, মি ঔহান এক্সপ্লেইন করুরি একদম সায়েন্টিফিক্যালি। বিষ্ণুপুরিয়া যদি অয়াউ থার আ-একার নাঙহান, ঔগোত্ত ধ্বনি পরিবর্তন অইয়া বিষ্ণুপ্রিয়া অনা য়াকরের। কিসাদে অনা য়াকরের? ধ্বনি পরিবর্তনর রুলহান এতাই, if there is a vowel in between two consonants and the vowel is deleted, then it forms a consonant cluster. That means, দুগো ব্যঞ্জন বর্ণর হাদিত যদি স্বরধ্বনি, ব্যঞ্জন ধ্বনির হাদিত স্বরধ্বনি আগো থার, ঔগো যদি ডিলিট অর, অর্থাৎ নেয়র, ঔতা অইলে যুক্ত বর্ণর সৃষ্টি অর, ধ্বনিহান সৃষ্টি অর। যেমন বিষ্ণুপুরিয়া, প হ্রস্ব উ র, হ্রস্ব উগো স্বরবর্ণগো, প বারো র গি ব্যঞ্জন বর্ণগো, হ্রস্ব উগো যদি নেয়র, ঔতা অইলে বিষ্ণুপ্রিয়া অ পারের। এহান ইলতাই ধ্বনিতত্ত্বর এক্সপ্লেনেশন আহান, যেহান সায়েন্টিফিক্যালি অ্যাকসেপ্টেড, অ পারের। 2 নম্বরহান ইলতাই, আরাক প্রশ্নহান তানু বা রেইজ করেছিলাতাই, আমার বারমুনি গাঁওহান ইলতাই এদার সেন্টারগো। মূল মানু এতে আমার রিলেটিভ। হানতে ঔপেই মিটিং এহানর মাঝে মি এহান মাতেছিলু এবং লেখাতও আছে। 2 নম্বর ইলতাই ঔহানতে কিসাদে? বিষ্ণুপ্রিয়া মানে বিষ্ণুর পরম ভক্ত বা বিষ্ণুর প্রিয়, এবং বিষ্ণুপুরিয়া মানে বিষ্ণুপুর অঞ্চলর মানু। এহানতে কিসাদে অ্যাকসেপ্ট করতাঙাই বুলে ঔহান অর্থতত্ত্বলো য়াকরের, সিমান্টিক্সলো। কিসাদে? আমার ঠারে গুন্ডিপুরি জেলা বুললে কিহান হারপেয়ার? ঔ এন্টি সোশিয়ালগো বুলিয়া হারপেয়ার তা? নাও হারপেয়ার। আমি হারপেয়ার দীঘলে ডাঙরে চাংখল অইলে ঔগরে গুন্ডি বুলিয়ার। অর্থাৎ অর্থর উন্নতি ইলতা। ঔসাদে অর্থ অবনতিও অর। যেমন আরাক অর্থ উন্নতি আহান মন্দির। মন্দির এগর মূল অর্থহান ইলতাই গৃহ, হোম। এগো গিয়া এবাকা মন্দির বুললে আমি কিগো বুঝিয়ার? দৌ থাইতারা ঘরগো। ঠিক ঔসাদে বিষ্ণুপুরিয়া ঔগত্ত বিষ্ণুপ্রিয়া যেহান শব্দগো হঙইল, ঔগর অর্থহান হায়ার লেভেলহান কুংহান, স্ট্যাটাসহান বিষ্ণুর প্রিয় ভক্ত। ঔহানাত সিমান্টিক চেঞ্জহান অর, অর্থাৎ অর্থর তত্ত্ব। এ দ্বিয়হান ইলতাই আমার যুক্তিহান আমি কনস্ট্রাক্ট করে পারিয়ার, ঔহান, এহান ইলতাই উত্তরহান। আচ্ছা, আর তা আরাক আহান আনেছিলেতাই, আর তা কিতা আহান আছিল? মহাভারতর ঔহানতে totally time conflict করের। ইয়েস। ঔহানতে গেল। আচ্ছা, হানতে আমি এবাকা জিনিসহান অ্যাকচুয়ালি সাম এন্ড সাবস্টেন্সে যিয়ারগা যেহান, মানে জিনিসহান এপেই বিশেষ করে মি এগো তুললু হয়তো ঔহানর কা খানি আহান অইতাই বুলে, কিয়া বুললে বিশেষ করে আমার এবাকাও সেকশন আহানে যেহান পুরিয়ার জনকগো, মানে কি সোর্সলো মাতা, এর মানে এহান ইলতাই ক্যারেক্টার অ্যাসাসিনেশন হোক বা আগরে ডিফেন্ড করে ইন্টেনশনালি আগরে তলে দেনা মানির কা যে নক্ষত্র আগরে, এপেই বিশেষ করে মি ব্রজেন্দ্র ওঝার কবিতাহান বারো সেন করে মি আকখুরুম লাইন ঔহানি মাতানি পড়লু যেহান মোর যেমন পয়লা করতেগা আমার প্রদীপ গিরকে মাতেছিল। ব্রজেন্দ্র ওঝাই যেহান লেখেছে, মি ব্রজেন্দ্র ওঝারে খুব মানে ক্লোজলি পাসিলু। আর এপেই আরাক উদাহরণ, ডক্টর কালীপ্রসাদ সিনহা গিরকরে মি আকখুরুম মানে পার্সোনালি মি দুখুরুম আকখুরুম পাসিলু, যদিও এতা আমার লাইনে উঠা দিছে, মি কোনাক অবস্থাত। এপেই মি আমার গোপেন কাকা গিরকর রেফারেন্স আহান মি দৌড়িতা যে গোপেন কাকাই ডক্টর কালীপ্রসাদ সিনহা গিরকরে মাতে গিয়া কথা আহান মাতেছিল, মোরতা কতটুকু এবাকা মোরতা বহুত আগেকার য়ারিহান। এহান আর্লি 90s নাইলে লেট 80s-র য়ারিহান, যেবাকা বারোমুনিত তানু সাহিত্য সভার মিটিং আহানাত গিয়া দিয়া, অধিবেশন আহানাত তানু সাহিত্য সভার কমিটি আহান গঠন করতে গিয়া। ঔ সময় গোপেন কাকা হাইলাকান্দির ইয়েগো আছিল, এসডিওগো, পিছেদে এডিসিগো আছিল, তা উপেই সিভিল এসডিওগো আছিল। আতে মোরেও নিলগা। মোরে ঔ সময় তা য়ারি দিল তা খানিয়ান মোরে ডাহিয়া উপেই আমার নরেন্দ্র সিনহা ডিএসপি আগো আছিল, তানু খানিয়ান আছিল, মোরে ডাহিয়া য়ারি দিল, উপেই নিলা যাই, জিগা আমি, রওয়া জিগা জি বারোমুনিত গিয়া দিয়া কমিটি কিসাদে ফরমেশন অর এবং কিসাদে ইয়ে করতারা আমি তোরে দেহুইতু। কমিটিহান তানু দুদিনকার না কিতা অধিবেশন, কমিটিহান ঔহানাত আমার ঔ সময়কার স্টুডেন্টস ইউনিয়নও গেছিলাগা, পার্টিসিপেট করেছিলা, মানে নিমন্ত্রণ করেছিলা আর গেছিলা। উপেই গোপেন কাকার যুক্তিহান, মি হুদ্দা জাস্ট এহান মানে রেফারেন্স হিসাবে মাতুরি, তা ডক্টর কালীপ্রসাদ ওঝার সম্বন্ধে যেহান মাতেছিল, উপেই কমিটিহান ফরমেশন করতে within 30 to 35 minutes কমিটিহান ফরমেশন করিল। ঔ সময় কালীপ্রসাদ ওঝারে লো যেবাকা অবজেকশন আনা আছিল তানুর ইয়ের ভিতরে, উপেই মাতেছিল তা যে ডক্টর কালীপ্রসাদ সিনহা নাঙ এহানে আমার তা জরুরিহান। তা উপেই মাতেছিল, মি কতটুকু সত্য মোরতা মাতেছিল যে ঔ সময়কার পরিস্থিতিত সাতগো ডিলিটর মাঝে তা আগো দেশর মাঝে বুলিয়া মাতেছিল। মি এমাটিক শিওর না, হার নাপাছিলাং, আমি উপেই এমাটিক হার নাপাছিলাং। হানতে এতার নাঙ এহানেই মেইনহান। যে মানু আগরে সাহিত্য সভা বুলতে যে মানু আগর যে কুংগ আছে, এক কথায় তা হাবিরে কনভিন্স করে দিয়ে ইয়ে আহান করেছিল। আর ব্রজেন্দ্র ওঝা গিরকে মোরে বারে বারে মাতেছিল তা যে কথা, আমি ব্রজেন্দ্র ওঝার লগে ক্লোজ যে মোরে মাতে রমা এরে লাইন এহানি পাকরে মাত্তা বুলতে রে, এতা হাবি জিনজিনি আমি থাইতে, জুনাকহানৌ তি কিয়া গজে কাইতে। আমারেলো নাইলেতে তলে পড়িয়া থাক, হাদিত তি গজে কায়া নাং পানা নাক। এ জিনিসহান মোরে বারে বারে আঙকরল, এহান কি আমি লেখেছুহান, এহান কিহানাত লেখেছুহান? ঔ সময় যে মানুগো এসাদে উদাহরণ দিয়া গেছে, আজি ঔ নক্ষত্রগরে সমালোচনা করানি বা ইয়ে করানি, আমার ধরো মানতে, আমার তাতে সম্ভবই নাগই। এবং উগর সম্বন্ধে যেতাই লেখতারা, এর সাথে সাঁওতাল, হমুক টমুক বুলে যেতা লেখতারা, মি বিশেষ করে এবাকাও আমার প্রদীপ সিংহ আইতই, আহানির আগে মি জাস্ট ইয়ে করানির মধ্যে খানি আহান মোরতা লাইভ সেশন আহান কন্ট্রোল করে লই করে হানতে মি আনা জিনিস আহান রেফারেন্স আনি খানি আহান মাতে বাধ্য অইলুতা। মি এবাকাও বারো সেং করে আমার যেগো এপেক্স বডিগো যেগো বুলিয়া থাইতারা, এসাদে মানু তারা ইন্ডালজেন্স না দিও। ডক্টর কালীপ্রসাদ ওঝারে সমালোচনা করতে গিয়া এমন মানু কতগরে তুমি ইন্ডালজেন্স দিয়া নিজর গরিমারে নষ্ট করে নিজরে কোয়েশ্চনেবল আহানাত থরাই। মানু আগই মহাসভার গ্রুপ আহানাত মহাসভার মতো মানু আরে কিসাদে তা চার্জ করে পারের, তা যে মাতে পারের, তা যে এ গ্রুপ এহানাত কুংগো আসিগো বুলে এসাদে মাতে পারের। এহানেই হাবিত্ত স্ট্রেঞ্জ জিনিসহান। এহান হুনানির পিছেদে, এহান দেহানির পিছেদে ব্রহ্মানন্দ ঔ সময় উহান ইয়ে করেছিল, ঔ প্রোগ্রাম উহানাত ইয়ে করেছিল, উগো আলাদা। ব্রহ্মানন্দ কিহান করেছে না করেছে, উহান ম্যাটার হানি নাগই। কিন্তু হুদ্দা ডক্টর কালীপ্রসাদরে সাঁওতালগো, চণ্ডালগো বা এগো মাতানি এসাদে সমালোচনা করে বুলে যে মনে হয় যে ঔ সময় তানুরে রঙা দলিচা দেছি, নাইলে তে মি কিয়া বুলে এসাদে সমালোচনা করতারা তানু নিশ্চয়ই গ্রুপহানাত্ত কোনদিনে তুই আউট করিলাইস যে নক্ষত্র বুলে আছে, আমার difference of opinion থাইতে পারে, আমার মতভেদ থাইতে পারে। উতা বুলে যে মানুর যেগো আজি জীবিত নাগই, মৃত ব্যক্তি আর উসাদে ইয়ে করানি ইয়ে নেই। এপেই মি সেম জিনিস আহান এপেই বারো সেং করে, মোরতা প্রদীপ গিরকও নাহের এবাকা লাইভ এহানরে কন্ট্রোল করানি, লই করানি ওর সিচুয়েশন আহান উনি আছে। মি এ সুযোগে খানি আহান মাতানি মনে হইতে যে recent me video দেখলু, ঔ জাগা উহানাত ডক্টর কালীপ্রসাদ ওঝারে গিয়া দিয়া ইয়ে করতে গিয়া উপেই যেমন, যেবাকা রিসার্চ করতে গিয়া উপেই চিঠি আহান যেহান গেছিলগা, উহানর রেফারেন্স আহান me last video আগো, লাইভ ভিডিও আগো দেখলু। ঔ জিনিস উহানাত যেমন কিসাদে করে অবজেকশন আহান দেছিলা, ঔ অবজেকশন উহানর জিস্টহান, কিহান অবজেকশন উহানতে পাকরিয়া না হুনুইলা, কিন্তু কিহান রিপ্লাই আহান দেছে, উহান তো উহান আমারে পাকরিয়া হুনুইলা। উহানাত যে মোটিভ খানি পারা জিনিস আহান আছে, আজি উপেই, স্বর্গীয় জগৎমোহন ওঝা গিরকরে যে চিঠি আহান দেছে বুলে যেহান মাতলা, এবং যে জিনিসহানর সুনীতি চট্টোপাধ্যায় যে রিপ্লাইহান দেছে, ঔ রিপ্লাইহান পাকরিয়া হুনুইয়া দে এহান শেমফুল বুলিয়া দে তানু মাতলা, কিন্তু কিহান, এগো কি কারণে লেখিয়া দেছে উহান নাও মাতেছে, এই যে উতা আমি বিচার্য করানির ক্ষমতা না হয়। এ জাগাহানাত মি একখান মাতানি মনে হইতাই। ওঝা জগৎমোহন আজি মরিয়া গিয়া আজি 14-15 বছর অয়া গেছেগা। তার কিতা ভুল আছিল না আছিল, ঔ সময় যে তা থায়া না ধরিয়া হতে মরানির পিছেদে আজি তা বুদ্ধিজীবীও নাগই, আমি তে বুদ্ধিজীবী বুলে আমি তে মাতে না রই, হমুক করে না রই। সময় না তার আন্ডারে থায়া হতে বুদ্ধিজীবী অ্যাকসেপ্ট করিয়া হতিয়া কাম করানির পিছেদে আজি যদি যেই কনফ্লিক্টহান লাগিল, উতার লগে উপেয়া আয়া হতে আজি 15-20 বছর পিছেদে মৃত ব্যক্তি আগরে যে মাতানি লাগে যে মি বুদ্ধিজীবী বুলে মাতে না রুরি, বা ইয়ে করে বুলে মাতে না রুরি, এসাদে ধরনর লবিজম, এসাদে ধরনর মানে ইয়তা বেললে গিয়া আমার সমাজ এহান আগে বাড়িয়া যিতে বুলে। ঠিক সেম ওয়েতে যদি আজি সাদে সমালোচনা অর, আজি ডক্টর কালীপ্রসাদ ওঝার এবাকা পেয়া সমালোচনা অর, আর এ সমালোচনা তো বাদ দেই, আর যেগই এসাদে সমালোচনা করে উগরে কিক দেই, কিক দিয়া দে মাতো যে মতবাদহানর গজে তোমার তার ডিফারেন্স আছে, ঔ মতবাদ আজি তুমি এস্টাবলিশ করো। করানির পিছেদে আমি হাবি অ্যাকসেপ্ট করতে নাই। যুক্তিলো যেভাবে ডক্টর কালীপ্রসাদ করেছে, ঔসাদে ইয়ে করতে নাই। ঔ জিনিস উহানতা নিয়ে এবাকাও আমার যে সমাজের গুরুজন আছে, এহানে ইয়ে করানিকা মাতুরি, তানু খানি এবাকা সংযত ইয়াতে হবা প্রপার ওয়া গতে নিয়া যাকাগা, এহানেই মোর রিকোয়েস্টহান। কিন্তু মোর এবাকা আমার প্রদীপ গিরক এবাকাও না, সমস্যা আহান আছে। হানতে হুন, উমাকান্ত, যে কথাহানি এবাকা তুলিয়া ধরলে নাই, হ্যাঁ, রমাকান্ত, সরি, রমাকান্ত, যে কথাহানি ধরতে তুলিয়া ধরলে, আইজে তিতে মাতলে। মোর, মি নুৱা দৃষ্টির সম্পাদক যেবাকা আছিলু পে, পয়লাকার ইস্যু আহান মি আর্টিকল আহান লেখেছিলু, এবাকা তে বিচারি না উপে জাঙাই, শান্তি দারাং খাইতে পারে। উত্তম পুরুষ বারো বিষ্ণুপ্রিয়া মণিপুরী। অর্থাৎ বিষ্ণুপ্রিয়া মণিপুরীর হাবিত্ত ডাঙর সমস্যাহান কিহান? হাবিত্ত ডাঙর সমস্যাহান অইলতাই উত্তম পুরুষ একবচন। মি, মি। বারো সমাধানহান অইলতাই উত্তম পুরুষ বহুবচন। অর্থাৎ ইগো এগোই আমার ডাঙর সমস্যা হাতিলে। হানতে এবাকা যেতা টরতারা, অর্থাৎ এলিগেশন অর, সমালোচনা না হয়, তার সমালোচনা না বুলি, ওটা এলিগেশন। বারো 2 নম্বর এরিয়া তাই first person singular number, উত্তম পুরুষ, মি, মি বুলি আর টটরতারা, এহান তাই অহংকারর এক্সপ্রেশন আহান। আচ্ছা, 3 নম্বরে যে কথা কিহান মাতলে, যে year PhD thesis, চিঠি আনি করেছে বুলিয়া, আমার শ্রদ্ধেয় জগৎমোহন ওঝা ওয়ানো রিপ্লাই ওয়ান সময় ও চিঠি আছে, কপি। কথা না তাই, আমি খেয়াল করা লাগবে, জায়গায় করেছে গিরক রেসপেক্টেবল মানু, কি কিন্তু তাই বিশ্ববিদ্যালয়ে আগই কারে কিসাদে পিএইচডি ডিগ্রি দিতারা, এহান যদিও গিরক ইউনিভার্সিটির প্রসেস হয়তো হান পায়। ওয়ার্ল্ড ইউনিভার্সিটি যে থাই, ওয়ার্ল্ড ধরে নোয়ারলা। এবাকা পেয়াও না ওয়ার। প্রবলেম অইল, আমার তাও সময়হানও বহুত সময় অইল, যেতা চেইতারা লাইভ সেশন আহান চেইতারা, তানু খানিহান হয়তো সবর হাব্বির তবে কেন আছে, আমি এহান লইকরানির পথে যিগা। আজিকার ডিসকাশন এহানাত তো বহুত কিছু ক্লিয়ার অইল, যেতা আমি ডক্টর কালীপ্রসাদ সিনহা গিরকর অবদান যেতা বহুত কিছু আমি হুনেছি, বহুত কিছু না হুনেছি। উতার মাঝে বাংলাদেশও যেতা অইয়া গেছে, আমার ডক্টর রঞ্জিত সিনহা দা গিরকে মাতে দিয়া গেলা বাংলাদেশর ইয়র সম্বন্ধে। আজি বহুত জিনিস যেতা হারপেইলাং। আর আশা করুরি এই যে লাইভ এহান চানার পিছেদে যেতা ইয়ে আছি, উতাইও কোনো সময় আর এতালো আর ভবিষ্যতে এসাদে সমালোচনা না করতাই বুলিয়া আমি আশা করিয়ার, হাব্বিরেও ইয়ে করিয়ার। বারো এপেই যে জিনিস আমি এমনে কমেন্টে পাকরতে কিতা করতে কতহান রিলেটেড, কতহান আনরিলেটেড, ওতা মাতি ইয়ে করে নারিয়ার। কিন্তু এপেই আমার যেতারে আমি যে জিনিসহানরে আমি দেহে নারি, এপেই আমি কথা আহান মাতানি মনাউরি যে পুরিয়া কতগই কমেন্ট করানিতা আছি। এ ডিসকাশন এহান যেহেতু পুরিয়ারহান নাগই, এহান আমি বিষ্ণুপ্রিয়া মণিপুরীর ডিসকাশনহান করিয়ার। হান্তে যে পুরিয়া আহেস এতা পিত্ত শেষে যে এপেই কমেন্ট করানির দরকার নেই। আর এতা ডিসকাশনে হমানিরও কথা নাগই। আর যদি হমানি মনারাই, মোর এপিল আহান হবাই হবাই যে হয়তো কোনো নাগই আহানলো যে নাগই পথ আদর্শ, ও পথুত্ত ফিরিয়া আয়া দিয়া, সমাজর মূল স্রোতে আয়া দিয়া যোগ দেইগা, যাতে এ কনফ্লিক্ট এতা হাবি নেয়ক। আর যদি উহান নাই, যদি এবাকাও যদি না আমি পুরিয়া, বিষ্ণুপুরিয়া বুললে এহানাত নাম, এয়া দিয়া এহানাত্ত নুকুলিয়া যাইগা, এহানেই ইহান, মি উহান মাতানি মনাউরি। বারো আজি যেতা আমার প্যানেলিস্ট আছিলা, তানুরে এবাকা আগো দা লাইভে আছে, এবাকা আমার বাংলাদেশর ডক্টর রঞ্জিত সিনহা গিরক দাদারে যথেষ্ট হমা কাতকরুরি, বারো আস্তা দিন এহান আমার লগে যে ধৈর্য ধরিয়া যে ডিসকাশন এহান হুনে দিয়া যে যথেষ্ট সব কিছু দিল এবং বহুত মানু উপকৃত অইলা। দাদারেও মি হমা কাতকরুরি যে এহানরে ধৈর্য ধরিয়া প্রায় 2.5 ঘন্টা যে জিনিস এহানরে ধরিয়া ধৈর্য ধরিয়া হুনে দিয়া আমারে যে কন্ট্রিবিউশন করে দিয়া গেলেগা, এহানর কা বুলিয়া অশেষ ধন্যবাদ। আর বাকি যেতা প্যানেলিস্ট আয়া দিয়া নেটওয়ার্কর প্রবলেমে আয়া গেলাগা আমার অজাগাছি তানুরে তে আমি মানে তানু এত বিদগ্ধ, তানুর সম্বন্ধে আমার তা মাতিলতা কিত্তাও নেই, কিন্তু তানুরে হাব্বিরে সাজারাং হমা কাতকরুরি, কাতকরিয়া হদিয়া আজিকার ডিসকাশন এহান আমি এপেই লইকরানি মানে পথে যিয়ারগা। লয়নির আগে আখানি রিকোয়েস্ট আহান যে যেতাই লাইভ এ ডিসকাশন এহান চেইতারা, যেতাই টিকপিতারা, যেতাই এতাই হাবিয়ে লাইক, শেয়ার করে দিয়া, ইয়ে করে দি, প্রত্যেক মানুরাং যাতে ফো পারে, প্রত্যেক মানু যাতে হারপাকা, আজিকার নতুন প্রজন্ম বিশেষ করে যেতা খুব যুক্তিবাদী, এসাদে জিনিস না করতারা, উতাই আরাকখানি আহান হবাকো হারপিতাই এবং আমার সমাজ এহানরে, বারো এহানো আরাক মেসেজ আহান দেনা মনে যে আজিকার যে নক্ষত্রর আমি ডিসকাশন করলাং, এই ডিসকাশন তো আমি আমার সমাজ ব্যবস্থাহানাত যেতা আমার অভিভাবক শ্রেণীর যেতা মানু আছি, সম্মিলিত প্রচেষ্টালো, সম্মিলিত অবস্থানলো আমি আগবাড়িয়া যিকগা, এহানে হেইচা আহান করিয়া দিয়া আজিকার ডিসকাশন আমি এপেই লইকরানি মনাউরি। হাবিরে মি থাকাত জানাই। দর্শক শ্রোতা হাবিরে মি থাকাত জানাই। Thank you. কিতান এডিট কর, কিতান না?